ދެން މެކްސިމަމް 7 މިލިއަން ރުފިޔާ ވުރެން ބޮޑު ނޫން އަގެއްގަ ތިން ކޮޓަރި 2.8 އަގެއްގަ، ހަތަރު ކޮޓަރި 3.4 މިލިއަނަށް ވުރެން ބޮޑު ނޫން އަގެއްގަ. މީ ތަކަކީ. ދެން މީގެ ތެރެއިން ހައުސިން ލަގްޒަރީ މާކެޓަށް ކައުންސިލުން ވަންނަނީ ކިޔެއް ނޫން. ހަމަ މުޅިން ވެސް ޑިވެލޮޕް ކުރެވޭނީ މި މިޑް މާކެޓް ހައުސިން ޔުނިޓްސް ގޮތުގަ. ކޮންމެ ޓަވަރެއްގަ ގާތްގަނޑަކަށް 19 ބުރިއަށް ހެދޭނެ ކަމަށް ބެލެވެނީ މި އުސްމިނާ މި ދާންޖެހޭ ޕާކިން ފްލޯސްތައް ލީމަ. މި ކޮންމެ ޓަވަރެއްގަ ބޭސްމަންޓް ކާ ޕާކާ، ގްރައުންޑް ފްލޯގެ ކޮމާޝަލް އޭރިއާއަށް، ފަސްޓް ފްލޯގެ މޮޓޯސައިކަލް ޕާކިން ހެދުމަށް ފަހު މަތީ ފްލޯތަކަކީ ރެސިޑެންޝަލް ފްލޯސްތައް ކަމަށް މި ބެލެވެނީ. ހަމަ އެއާއެއްކޮށް މި ސަރަހައްދުގަ މަލްޓި ފްލޯ ސްޕޯޓްސް ކޮމްޕްލެކްސެއް ގާއިމް ކުރެވޭނެ. އޭގެން މި ސަރަހައްދުގަ އުޅޭ ހުރިހާ މި ފަރާތްތަކަށް ސްޕޯޓްސް ފެސިލިޓީސް ގާއިމް ކުރެވި އަދި ޕަބްލިކަށް ވެސް ފުޓްސަލް ދަނޑުތަކާ، ބެޑްމިންޓަން، ބާސްކެޓް މިކަހަލަ. މި ޕްރޮޖެކްޓް ކުރިއަށް ގެންދެވޭ ކަމަށް ވަނީ ވިޔަ ކައުންސިލްއަށް ލޭންޑް ކޮސްޓްގެ އާމްދަނީ ގޮތުގަ 450 މިލިއަން ރުފިޔާ ވުރެން ބޮޑު އާމްދަނީ ލިބޭނެ ކަމަށް އަންދާޒާ ކުރެވިފަ މި ވަނީ. ހަމަ އެއާއެކު ސަސްޓެއިނަބަލް އިންކަމް ގޮތުގަ ޕާކިން ފްލޯސްތަކާ ކޮމާޝަލް ފްލޯސްތައް ކުއްޔަށް ދީގެން 15 މިލިއަން ރުފިޔާގެ މަހުގެ އާމްދަނީއެއް ލިބޭނެ ކަމަށް ބެލެވެނީ. ހަމަ އެއާއެއްކޮށް މިވަގުތު އެ ސަރަހައްދު ދިރިއުޅުއްވާ 128 ޓެނަންޓްސްއަށް، ފެމިލީސްއަށް އެއްވެސް އިތުރު ކޮސްޓަކާ ނުލާ، ޒަމާނީ ފެންވަރުގެ އެޕާޓްމަންޓްތަކެއް މިހާރަށްވުރެން ބޮޑު ސައިޒްގެ ލިބޭނެ ކަމަށް. އަދި ހަމަ އެއާއެއްކޮށް އިތުރު ހައުސިން ސްޓޮކެއް މި ކްރިއޭޓް ކުރެވެނީ ޕަބްލިކަށް ބޭނުން ކުރެވޭނެ ގޮތަށް. ދެން ހަމަ އެއާއެއްކޮށް ކައުންސިލުން، ކައުންސިލް ހައުސިން ގޮތުގަ ޔުޓިލައިޒް ކުރާނެ ސްޓޮކެއްވެސް މީގެ ތެރޭ ހިމެނޭ ގޮތަށް ރޭވިފަ މިއޮތީ. ދެން އޭގެ ޑީޓެއިލްސްތަކަށް އަދި މި ޑިވެލޮޕްމަންޓް ޕްލޭންގެ ތެރޭ ހިމެނިގެން ދާނެ. ރައްޔިތުންނަށް އަދި މިހާރު އެކޮޅުގަ ދިރިއުޅުއްވާ 128 ފެމިލީސްއަށް މި ލިބޭ ޑައިރެކްޓް ބެނިފިޓަކީ ހަމަ ވަން ޓު ވަން ރިޕްލޭސްމަންޓަކަށް ޕޮލިސީ ޕޭޕަރގަ ހުށައެޅިފަ މި އިންނަނީ. މާނައަކީ ޓޫ ބެޑްރޫމް ޓޫ ބެޑްރޫމަށް، ތްރީ ޓު ތްރީ، ފޯ ބެޑްރޫމް ފޯ ބެޑްރޫމަށް ބަދަލުކޮށްދެވޭ ގޮތަށް، އެ ބަދަލުވާ ފަރާތްތަކުގެ އެއްވެސް ވަރަކަށް ހަރަދެއް އެމީހުން އަތުން ނުހިނގާ ގޮތަށް، އެ ވަންނަ އެޕާޓްމަންޓްގެ އަގަކީ ވެސް ޕްރޮޖެކްޓް ކޮސްޓަށް ހިމެނިފަ އިންނަ ހަރަދެއް. ހަމަ އެއާއެކު ރިލޮކޭޓް ކުރުމަށްވެސް ކުޑަ ހަރަދެއް އޭގެ ހިމެނިފަ އެބައިނދޭ. އެ ތަފްސީލްތައް ފަހުން އަރުވާނަން. ހަމަ އެއާއެކު އެފޯޑަބަލް ހައުސިން ސްޓޮކެއް މި ކްރިއޭޓް ކުރެވެނީ. މި ޓާގެޓް އަގުތަކަކީ މިހާރު މާލޭގަ ޑިވެލޮޕް ކުރަމުންދާ އެޕާޓްމަންޓް ބިލްޑިންތަކަށް ބަލާއިރު، ގާތްގަނޑަކަށް 30 ޓު 40%، 30% ވަރު ކުޑަ އަގެއް މިހާރު މާކެޓް ކުރި ހިސާބަށް ބަލާފަ. ހަމަ އެއާއެކު އެ ސަރަހައްދުގަ ދިރިއުޅުއްވާ ފަރާތްތަކަށް ވެސް ޕާކިން މި ސޮލިއުޝަނެއް އެބަ ލިބޭ، އަދި އާއްމު ރައްޔިތުންނަށް ބޭނުން ކުރާނެ ޕާކިން ސޮލިއުޝަންތައް ވެސް އެބަ ލިބޭ މިތަނުން. ދެން އިތުރު ކޮންސިޑަރޭޝަނަށް ބަލާކަށް ކުރިން ސޮޅު ދެންނެވިހެން މި ކަހަލަ ޕްރޮޖެކްޓެއް ހިންގުމުގަ މި އޮންނަނީ ފުރަތަމަ ކަމަކަށް ޕްރޮޖެކްޓް ފޯމިއުލޭޓް ކުރުމުގަ ވަޔަބަލް ގޮތަކަށް ފޯމިއުލޭޓް ކުރުން. އެއަށްފަހު އެ ލިބެންޖެހޭ ހުއްދަތަކާ އެ ކުރިއަށްގެންދާނެ މިންގަނޑުތަކެއް ގާނޫނީ ގޮތުންނާ އިދާރީ ގޮތުން އަޅުގަނޑުމެންނަށް ފަހިވެފަ އޮތުން. އެގޮތުގެ މަތިން އަޅުގަނޑު މި ބެލި ބެލުމުގަ މިކޮޅަށް ލިބިފަ އިންނަ ލިޔެކިޔުންތަކުން މި ޕްރޮޖެކްޓް ހިންގުމަކީ އަޅުގަނޑު މިހާރު ކުރެވިދާނެ ކަމެއް ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރެވޭ. ދެން އޭގެ ތަފްސީލް ދަންނަވަން ބޭނުންފުޅުނަމަ އެ އަޅުގަނޑު ދެން އެ ހިއްސާކޮށްލަން. އެ ކިހިނެއްތޯ މިވަގުތު ޕޮލިސީގަ އަޅުގަނޑުމެންނަށް ލިބިފައި ކްލިއަރެންސަކީ. އެހެން މީ އިނގޭތޯ މި ސިނަމާލެ ރީޑިވެލޮޕްމަންޓް ޕްރޮޖެކްޓްގެ ތިބޭފުޅުންނަށް ހުށައެޅިފައި ޕޭޕަރގެ މި އައުޓްކަމް ހުލާސާއަކީ. މިކަންތައްތަކުގެ ސުވާލެއް އޮތްނަމަ އަޅުގަނޑު ސުވާލުތަކަށް އެޓެންޑް ކުރުމަށް ފަހު ޕޮލިސީ ޕޭޕަރއަށް ދާނަން. ނޫންކަމަށް ވެއްޖިއްޔާމު ޕޮލިސީ ޕޭޕަރސް އަޅުގަނޑު މިހާރު އިންޓްރޮޑިއުސް ކޮށްދީ، ސަމަރައިޒް ކޮށްދީފަ ސުވާލުތަކަށް ހުޅުވާލަދޭނެ. އެހެން އެގޮތުން މި ޗެއާ ވިދާޅުދެއްވާ ކިހިނެއްތޯ މަޑުކޮށްލަންވީތޯ މި ހިސާބުން ނޫނީ ކުރިއަށް ގެންދަންވީތޯ އެއްކޮށް. ދެވަނަ ޕޭޕަރ މިއޮންނަނީ ކުރިން މި ދެންނެވި 128 ޓެނަންޓްސް މިވަގުތު އެ ސިނަމާލޭ ކޮމްޕައުންޑްގަ މި ދިރިއުޅުއްވާ ފަރާތްތައް ރިލޮކޭޓް ކުރުމުގަ އަދި އެ ސަރަހައްދު ރީޑިވެލޮޕް ކުރުމުގަ ގެންގުޅޭނެ މިންގަނޑުތަކެއް. އެގޮތުން މި ކައުންސިލްއަށް ހުށަހަޅާ ޕޮލިސީ ޕޭޕަރ މި. އިނގޭތޯ ޕޮލިސީ ޕޭޕަރ ގޮތުން ހުށަހަޅަންޖެހޭ ސަބަބަކީ، ރާއްޖޭގަ މިވަގުތު މި އެޕާޓްމަންޓް ލޭންޑްތަކާ ބެހޭ ގޮތުން ހުރި ގާނޫނުތަކުގަ މިކަހަލަ ރީޑިވެލޮޕްމަންޓް ޕްލޭނެއް ހިންގުމުގަ ގާނޫނީ އެއްވެސް ގައިޑެންސެއް ނޫނީ އެގްޒިސްޓިން ލޯސްއެއް ނެތް. މިވަގުތު މުޅިން ވެސް މި ހުންނަނީ ފްރީ ހޯލްޑް އޯނަޝިޕް އެޕާޓްމަންޓް ވެސް ލޭންޑް ވެސް އެގޮތަށް މި ހުންނަނީ. އެހެންވީމަ ކައުންސިލްގެ މަތީގަ މިވަގުތު މި ހުންނަނީ ވަޔަބަލް ރަނގަޅު ޕްރިސިޑެންޓެއް ގޮތަށް ސެޓް ކުރެވޭނެ ޕޮލިސީ ޕޭޕަރެއް ގާއިމު ކުރުން. އެ ރަނގަޅު ޕޮލިސީއެއް ގާއިމު ކުރެވޭ ކަމަށް ވަނީ ވިއްޔާމު، މީ އަޅުގަނޑުމެންނަށް ނެކްސްޓް ސްޓެޕަކަށް ލޯސް ގޮތުގަ، ގާނޫނު ގޮތުގަ ހެދުމަށްޓަކާ މަގު ފަހިވެގެން ދާނެ. ދެން މި ޕޭޕަރ ފޯމިއުލޭޓް ކުރުމުގަ ބޮޑަށް ބެލިފަ މި އިންނަނީ މިފަދަ ރީޑިވެލޮޕްމަންޓް ޕްރޮޖެކްޓްސްތައް ހިންގާ އެހެން ގައުމުތަކުގަ ގާނޫނުތައް ހުންނަނީ ކިހިނެއްތޯ، ރެގިއުލޭޝަންސް ހުރީ ކިހިނެއްތޯ، ބެސްޓް ޕްރެކްޓިސް ހުންނަނީ ކިހިނެއްތޯ ބަލާފަ، އެ އަސާސަކަށް ބަލައިގެން ތައްޔާރު ކުރެވިފައި ޕޮލިސީ ޕޭޕަރެއް. ދެން އެކަމް ވީހާވެސް ސިމްޕަލް މިވަގުތު ލޯސް ނެތް ތަނެއްގަ އިނެކްޓް ކުރެވޭނެ ވީހާވެސް ސިމްޕަލް އެއްޗެއް ޑްރާފްޓް ކުރެވޭތޯ މަސައްކަތް ކޮށްފަ މިއޮތީ. އެގޮތުން ބޭސިސްއަކަށް އަޅުގަނޑު ބަލާފަ މިއިނީ ޔޫއެސްއޭގަ، އެމެރިކާގަ، ޔޫކޭގަ، ސިންގަޕޯގަ މިކަހަލަ ރީޑިވެލޮޕްމަންޓް ޕްރޮޖެކްޓްސްތައް ހިންގޭ ގޮތުގެ ގާނޫނުތަކާ އަސާސްތަކާ ގަވާއިދުތައް. އޭގެ ރިފަރެންސް އެއް ޕޭޕަރ މި ލަންޑަން ބަރޯ ޔޫކޭގަ މި ގޮތަށް ރީޑިވެލޮޕްމަންޓަށް ބޭނުންކުރާ ރެގިއުލޭޝަންގެ ޕޭޕަރެއް ވެސް އިންނާނެ ތިބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ މިއާއެކު އެއްކަރުދާސް ކުރެވިފަ. ދެން މި ޕޮލިސީގެ މައިގަނޑު އަސާސަކީ މިވަގުތު އެ 128 ފެމިލީޒަށް އަމިއްލަ އެއްވެސް ހަރަދެއް ނުކޮށް، މި ޕްރޮޖެކްޓްގެ ތެރެއިން ވަން ޓު ވަން ރިޕްލޭސްމަންޓް ލިބުން. ހަމަ އެއާއެއްކޮށް އެޕާޓްމަންޓެއް އަދި މި އެލޮކޭޓް ކޮށްދިނެއް ކަމަކު، އެ ކަމަށް މޫވް ކުރުމަށް ވެސް ކޮންމެސް ހަރަދުތަކެއް ހިނގާނެ ކަމަށް ބެލެވޭތީ، އެއަށްވެސް ކޮންމެސް ވަރެއްގެ ރެނިއުމަރޭޝަނެއް ދެވޭ ގޮތަށް މި ފޯމިއުލޭޓް ކުރެވިފަ މި އިންނަނީ. މި ހަރަދުތަކަކީ ކައުންސިލުން ކުރާ ހަރަދުތަކެއް ނޫން. މި ހަރަދުތަކަކީ މި ޑިވެލޮޕަރ ކޮށްދޭ ހަރަދުތަކެއް. މާނައަކީ ޑިވެލޮޕަރ ރިޕްލޭސްމަންޓް އެޕާޓްމަންޓްތަކުގެ ހަރަދުތައް މި ކޮށްދެނީ. މޫވް ކުރަން ޖެހޭއިރު އެ ދާން ޖެހޭ ކުޑަ ރިލޮކޭޝަން ކޮސްޓަށް ސަބްސިޑައިޒް ކުރާ ހަރަދުތައް ވެސް ކުރާނެ. އެހެން އެއްވެސް ގޮތަކަށް ކައުންސިލްގެ މި ބަޖެޓަކުން ނޫނީ ކައުންސިލްގެ އާމްދަނީއަކުން އެއްވެސް ހަރަދެއް ކުރާކަށް ނުޖެހޭ. ދެން މި ޑިވެލޮޕް ކުރެވޭނެ ޝެޑިއުލް ގޮތުގަ ބެލެވިފަ މި އިންނަނީ އެ ޖާގައިގެ ގޮތުން ސީކުއެންޝަލީ ޑިވެލޮޕް ކުރެވޭނީ. ފުރަތަމަ ބިލްޑިންއެއް އަޅާފަ، އެންމެ ދުވަސްވީ އެޕާޓްމަންޓްތަކުގަ ތިބި ބޭފުޅުން އެކޮޅަށް ރިލޮކޭޓް ކޮށްފަ، ދެވަނަ އެޕާޓްމަންޓް އަޅާފަ، މިކަހަލަ ސީކުއެންޝަލީ ގެންދެވޭނީ. ގެންދާ ކަމަށް ވެއްޖިޔާމު 3 އަހަރު ތެރޭގަ މިހާރުގެ ތިބި ފެމިލީސްތަކަށް ޓޯޓަލް ސޮލިއުޝަނެއް ލިބި، 5 އަހަރު ތެރޭގަ މި ޕްރޮޖެކްޓް ނިންމޭނެ ކަމަށް ބެލެވިފަ މި އޮންނަނީ. ދެން މިކަހަލަ ޕޮލިސީ ޕޭޕަރެއް އަދި ކައުންސިލުން ފާސްވި ކަމުގަ ވީ ނަމަވެސް، ދެވަނަ ސްޓެޕަކަށް އޮންނާނެ އެ 128 ފެމިލީ ޕްލަސް ޕަބްލިކް ކޮންސަލްޓޭޝަނަކަށް ދިޔުން މުހިއްމު. އެހެން އެ މަޝްވަރާގެ މައްޗަށް ގެންނަން ޖެހޭ ބަދަލުތަކެއް ގެނެވި، އެއަށްފަހު އެ އިންފޮމޭޝަން ޑިސެމިނޭޓް ކުރެވިގެން މި ޕްރޮޖެކްޓް މި ގޮތަށް އިމްޕްލިމެންޓް ކުރެވިގެން ދާނެ. އެހެން މި ދޭތި ސަމަރީއަކީ. ދެން ހަމަ އަޅުގަނޑު އޯޕަން ކޮށްލަން މި ސުވާލުތަކަށް. މި ރީލޮކޭޝަން މި ހޭންޑްއައުޓެއް ގޮތުގަ ކޮންމެ އެޕާޓްމަންޓަކަށް މި ކިހާވަރެއްތޯ ގާތްގަނޑަކަށް ކަނޑައަޅާފަ އޮތީ ދޭ ގޮތަށް؟ ފްރީ އެޕާޓްމަންޓް ޕްލަސް ރީލޮކޭޝަން ކޮސްޓަކަށް ތި ވިދާޅުވިތޯ ކޮންމެސް އެއްޗެއް ދޭނެ ވާހަކަ، މެކްސިމަމް ކިހާވަރެއްތޯ؟ އާދެ. ރީލޮކޭޝަން ކޮސްޓްގަ މި ކަވަރ ކުރެވެނީ އެޕާޓްމަންޓް ހޭންޑްއޯވަރ ކުރާއިރު ހުންނަ ފިނިޝިން ބަދަލު ކުރުމެއް ނޫން. މިސާލަކަށް ޓައިލްސް ބަދަލު ކުރުން މިކަހަލަ ކަންތައްތަކެއް ނޫން. އެކަމު މޫވް އިން ކުރާއިރު އަލަށް ގަންނަން ޖެހޭ ފަރނީޗަރ ނޫނީ މި ލާން ޖެހޭ މޫވަބަލް އައިޓަމްސްތަކަށް މި ސަބްސިޑައިޒް މި ކޮށްދެނީ. އެގޮތުން ދެ ކޮޓަރީގެ އެޕާޓްމަންޓަށް މި 160,000 ރުފިޔާ ދޭ ގޮތަށް، ތިން ކޮޓަރި އެޕާޓްމަންޓަކަށް 240,000 ރުފިޔާ ދޭ ގޮތަށް، ހަތަރު ކޮޓަރި އެޕާޓްމަންޓް 260,000 ރުފިޔާ ދޭ ގޮތަށް. މީ ދެން ޓާގެޓެޑް ކޮސްޓެއް. ދެން މީ ސަމް މަލްޓިޕްލައި ކުރީމަ ފުދޭވަރެއްގެ ބޮޑު މި ކޮސްޓެއް ހިނގާ ކަމަކަށް ވާތީވެ، ރިއަލިސްޓިކް ލެވެލްއެއްގަ ހުރިހާ ހަރަދުތަކެއް ނުކުރެވޭނެ އެކަމަކު ވީވަރަކުން ފެއާ ކޮމްޕެންސޭޝަނެއް ޕްރޮވައިޑް ކޮށްދެވޭ ގޮތަށް. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ މި އަލަށް ލިބޭ އެޕާޓްމަންޓަކީ މިހާރަށްވުރެ މޮޑަން ޒަމާނީ ދޫކޮށްލާ ތަނަށްވުރެން އަގު ބޮޑު ތަނަކަށް ވާނެތީވެ އެ ކޮސްޓް ނުހިމެނޭ މި. ޕްލަސް ޖާގަ ވެސް ބޮޑު ދެއްތޯ؟ ޖާގަ ވެސް. އާދެ، އެހެންވީމަ މި ހުށަހެޅިފައިވާ ޕްރޮޖެކްޓާ ރީލޮކޭޝަން ޕޮލިސީއާ ދޭތި އެއްކޮށް މި ކުރިއަށް ގެންދިޔުމުގެ މަޝްވަރާއަކަށް ހުޅުވާލަން. ސައިފް ފުރަތަމަ އަތް ނެންގެވި، ދެން ސުޖާ ޑެޕިއުޓީ. ޝުކުރިއްޔާ މޭޔަރ. މީ އަޅުގަނޑުމެން ވަރަށް ގިނަ ދުވަހު އިންތިޒާރު ކޮށްގެން ތިބި ކަމެއް މީ މާލޭގެ މި ބޯހިޔާވަހިކަމަށް ހައްލު ގެނައުމަށްޓަކާ އަޅުގަނޑުމެން ކައުންސިލް މެދުވެރިގެ މަސައްކަތްތަކެއް ކުރަން. އަޅުގަނޑުމެންގެ މެންޑޭޓް އޮވޭ މި މަސައްކަތް ކުރަން. އެކަމަށް އޭގެ މައްޗަށް އަދި އެއަށްވުރެ މާބޮޑަށް އަޅުގަނޑުމެންނަށް މިކަން ކުރަން މަޖުބޫރުވާ ސަބަބަކީ ސަރުކާރުން އެއްގޮތަކަށްވެސް މާލޭގެ ބޯހިޔާވަހިކަމަކަށް އަޅައެއް ނުލެއްވި. 5 އަހަރުގެ ދައުރެއް ނިމިގެން ދަނީ، 79 ދުވަސް ކަންނޭނގެ ދެން ބާކީ މިއޮތީ. އޮތްއިރުގަ އެންމެ ފްލެޓެއް އަޅާފަ އެންމެ މީހަކުވެސް ނުވެއްދުނު. އަދި އެންމެ ގޯއްޗެއް ކަނޑާފަވެސް ނުދެއްވުނު. އަޅުގަނޑުމެން މިތަނަށް ކުރިމަތިލީ އިރުގަވެސް އަދި މި ސަރުކާރު އައިއިރުގަވެސް ވައުދަކީ ގޯތި ކަނޑާފަ ދެއްވާނަމޭ، ބޯހިޔާވަހިކަން ހައްލުކޮށްދެއްވާނަމޭ. އެކަމު އެއްވެސް ނަތީޖާއެއް، އެއްވެސް ނަތީޖާއެއް އިނގޭތޯ ނުފެނުނު. އެހެން އިރާދަކުރެ އަޅުގަނޑުމެން މޭޔަރގެ މި ލީޑަޝިޕްގެ ދަށުން ގޮސް މާލޭގަ މިކަން އަޅުގަނޑުމެންނަށް ކުރެވޭނެ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ބޯހިޔާވަހިކަމަށް ހައްލުތަކެއް ހޯދާދޭނަން. ދެން އަޅުގަނޑުމެން މިކަމުގަ ފާހަގަކޮށްލަން ބޭނުންވީ ދެތިން ނުކުތާއެއް. އެއްކަމަކީ މި އަޅުގަނޑުމެން މިދޭ ފްލެޓްތައް ވާނެޔޭ ދިރިއުޅުމެއް އާއިލާއެއް ބިނާކުރަން އެކަށީގެންވާވަރަށް ތާކަށް. އެއީ ދެ ބެޑްރޫމް އެއީ 1010 އަކަފޫޓު، ތިން ބެޑްރޫމް އެއީ 1560 އަކަފޫޓު، ހަތަރު ބެޑްރޫމް އެއީ 1680 އަކަފޫޓު. ލަގްޒަރީ އެޕާޓްމަންޓްސްއެއް ބެއްލެވިޔަސް މިހާރު މިރަށުގަ އެހާ ތަނަވަސްކޮށް ތަންތަނެއް ނުހުންނާނެ، މަދުވާނެ އިނގޭތޯ އެހެން ހުރި ތަނެއް. އެހެންވީމަ މި އަގުގަ މިގޮތަށް ރައްޔިތުންނަށް އަޅުގަނޑުމެންނަށް މީގެ ލުއި ފަސޭހަކަން ފޯރުކޮށްދެވޭނެ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވީ މި އެބައޮތް ރީލޮކޭޝަން ޕޮލިސީއެއް. އަޅުގަނޑު ހިތުން ރީލޮކޭޝަން ޕޮލިސީ އަޅުގަނޑަށް ރަނގަޅު އިނގޭތޯ، ހަމަ މެއިން ގިޔަރސް ރަނގަޅަށް ހުރީ. ދެން އެކަމަކު އޭތި އެއްކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން އިނގޭ އަޅުގަނޑަށް ޑްރާފްޓެއްކަން ހުށަހަޅުއްވާފައި އޮތީވެސް އަދި މީގެ މެއިން އައިޑިއާކަން އަޅުގަނޑު މިއުޅެނީ. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވީ އެ ވިދާޅުވިހެން، ޝާހިދު ވިދާޅުވިހެން އަޅުގަނޑުމެން މި އެތަނުގެ 128 މީހުންނަށް މިކަމުގެ ބައްދަލުވުމެއް ބާއްވާ މީތި ރަނގަޅަށް ކިޔާދޭންވާނެ. އަދި މީގެ އިތުރަށް މި ދިވެހިން މި ޑޮކިއުމަންޓް އޮންނަންވާނެ ފަސޭހަ މީހުންނަށް ހަޖަމް ކުރެވޭ ގޮތަކަށް ބްރޯޝުއާއެއް ކަހަލަ ގޮތަކަށް އެ ތިރިވާން ޖެހޭނެ ގަނޑަކަށް. ދެން މި އެ ވިދާޅުވާ ގޮތަށް ޕަބްލިކް ކޮންސަލްޓޭޝަނެއް ކޮންމެސް ފެންވަރެއްގަ ހުޅުވާލައިގެން ހިންގުމަކީ ބޭނުންތެރި ކަމެއް ކަމަށް އަޅުގަނޑަށް ފެނޭ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް މި ސަރުކާރަށް ނުހުއްޓުވައިފީވިއްޔާ. އެހެން މި ދަންނަވަން ޖެހެނީ އަޅުގަނޑުމެން ގަސްތުކޮށްގެން ތިބީ އިރާދަކުރެއްވިޔާ މާލޭގެ ޕާކިންއަށް ވެސް ހައްލެއް ގެނެވޭނެ ކަމަށް އިނގޭތޯ. ޕާކިން ބިލްޑިން އަޅަން ނިންމާ އޭގެ ޕްލޭންސް ހަދާ ހުރިހާ ކަމެއް އިންވެސްޓަރުންނާ މި ހުރިހާ ޕްރޮސެސްއެއް ހިނގައިފި. އެހެން ނަމަވެސް ސަރުކާރުން ބޭނުންފުޅެއް ނުވި. ސަރުކާރަށް ނުކުރެއްވެންޏާ އަޅުގަނޑުމެން ކޮށްގެން ނުވޭ. އިނގޭތޯ، އެ މޮޅު އެބޭފުޅުން ބޭނުންފުޅުވޭ، އެކަމަކު ނުއެއް ކުރެއްވޭ. ދެން އަޅުގަނޑުމެން ކައުންސިލުން އެކަން ކުރަން އުޅުނީމަ ހުއްޓުވާފައި އޮތީ މި ދެންނެވި ގޮތަށް މި މަސައްކަތް ވެސް ސީދާ ގޮތުން ނުހުއްޓުވައިފި އިރާދަކުރެއްވިޔާ ހިނގާނެ. އަޅުގަނޑުމެން ފްލެޓް ވެސް އަޅާނަން، އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ މާލޭގެ މަގުތައް ވެސް ރަނގަޅު ފެންވަރަށް ތައްޔާރު ކުރާނަން. މި ބޮޑު ދުއްޕާނަކަށް ވާ ގޮތަކަށް ނޫން އަޅުގަނޑުމެން އެކަން ކުރާނީ، ދިގުދެމިގެންވާ މުސީބާތަކަށް ވާ ގޮތަކަށް ނޫން އަޅުގަނޑުމެން ކަންތައް ކުރާނީ އިރާދަކުރެއްވިޔާ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ސުޖާ. މި ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު ހަމަ މި ދެ ޕޭޕަރަށް ވެސް ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. އެހެން ނަމަވެސް އަޅުގަނޑު މި ފާހަގަކޮށްލަން ބޭނުންވާ ބައެއް ކަންތައްތައް އެބަހުރި. އެނގިވަޑައިގަންނަވާނެ މި ހުރިހާ ކަމެއް ވެސް މި ކުރެވެން މި އަންނަނީ މި މާލޭގެ ރައްޔިތުންނަށް މި ހިނގާ ނުހިނގާ ގޮތް ވަރަށް ބޮޑަށް ސާފުވާން އެބަ ޖެހޭ. އަދި އަޅުގަނޑަށް މި މައުލޫމާތު ލިބިފައިވާ ގޮތުން ނަމަ އަދި މި ލޭންޑް ޔޫސް ޕްލޭނެއް، ތަރައްގީގެ ޕްލޭނެއް، ސަރުކާރުން އެއްވެސް ކައުންސިލެއްގެ ލޭންޑް ޔޫސް ޕްލޭނެއް، ތަރައްގީގެ ޕްލޭނެއް ފާސްކޮށްދީފަކައެއް ނެތް. އިނގޭތޯ؟ މި ހުރިހާ ކަމެއް ވެސް މި ކުރެވެން މި އަންނަނީ ލޭންޑް ޔޫސް ޕްލޭނުން މި ވަކި އެއް ކޮމްޕޯނެންޓް ނުވަތަ އެއީ އަޅުގަނޑުމެން ތައްޔާރުކުރި ލޭންޑް ޔޫސް ޕްލޭނަކީ ރައްޔިތުންގެ ހިޔާލާ މަޝްވަރާ ހޯދައިގެން މި ތައްޔާރުކޮށްފައި އެލްޔޫޕީއެއް ވީމަ، އޭގެ އެއްވެސް އެޕްރޫވަލްއެއް ލިބިފަ އޮތްތޯ ނުވަތަ ނެތްތޯ، މި އެއީ ހަމަ ކޮންމެހެން ވެސް ރައްޔިތުންނަށް އެނގެން ޖެހޭނެ ކަމެއް ކަމަށް ވާތީވެ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިފަދަ ކަމެއް، މިފަދަ ފުރިހަމަ ޕޭޕަރެއް އަޅުގަނޑުމެންނަށް މިހިސާބަށް އާދެވޭއިރު އޮންނާނެ ކޮންމެސް ކަހަލަ ކޮމެންޓެއް ލިބިފަ. އެ ލިބިފައި ކޮމެންޓަކީ އާނއެކޭ ނަމަ، އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް މި އެނގުނީ ސަރުކާރުގެ އިހުލާސްތެރި ނިޔަތެއް މީގަ ނެތްކަން. ދެން ދެންމެ މި ކައުންސިލަރ ސައިފް ފާހަގަކުރެއްވި ފަދައިން މި ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ވެރިކަމަކީ އާންމުކޮށް މި އަޅުގަނޑުމެންނަށް ބަލާލި ކޮންމެ ދިމާލަކުން މި ފެންނަނީ މުޅިން ފޫވެއްޓިފަ އޮންނަ ތަން. މާލޭގެ ރައްޔިތުންނަކަށް ބޯހިޔާވަހިކަމެއް ފޯރުކޮށެއް ނުދެވުނު، ގޯއްޗެއް ނުދެވުނު، ކޮންމެ ކަމަކަށް ވެސް ދައްކަނީ އުޒުރު. އެހެންވީމަ، އެލްޔޫޕީ ފާސްކުރަން ގާތްގަނޑަކަށް މި ވޭތުވެދިޔަ ދެ އަހަރު ދުވަހު ތެރޭގަ އަޅުގަނޑުމެން އުޅެ އުޅެ ކަމެއް ނުވެގެން އެނގިވަޑައިގަންނަވާނެ މި އަޅުގަނޑުމެން މިއުޅެނީ ހިނގައިނުގަނެވިގެން ކައުންސިލް. އެކަމު ކައުންސިލް ބާރުވެރި ކުރުމާ ލާމަރުކަޒީ ނިޒާމު ވެރިކަން ހިންގާ މި ޑީސެންޓްރަލައިޒް މި ހަމަ މޮޑެލްއެއް ގެނެސްގެން ބޮޑު ސިންގާހާ ވާހަކަ ދައްކައިގެން ވެރިކަމަށް އައިސް ކަންތައް ކޮށްލި ގޮތް އަޅުގަނޑުމެންނަށް ފެނިގެން. އަޅުގަނޑު މީގަ އިނގޭތޯ އަޅުގަނޑުމެން ވަރަށް ފުރިހަމަ ޝާހިދު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން، މޭޔަރަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން މިއުޅެނީ ފުލެޓު އަޅާ، އަޅުގަނޑަށް ޔަގީން މިކަން ރައީސް ސޯލިހު ހުއްޓުވާނެކަން. އެއީ އޭނައަށް ނުލިބޭ ކްރެޑިޓެއް މި ކައުންސިލުން ކުރާކަން އޭނަ ހަޖަމެއް ނުވާނެ އިނގޭތޯ. އެހެންވީމަ، އަޅުގަނޑުމެން މާލޭގެ ރައްޔިތުންނަށް ޔަގީންކޮށް މި އަރުވަނީ، ރައީސް ސޯލިހު އަޅާ މި ފުލެޓުތަކަށްވުރެން ފުރިހަމަ އަޅަން ފަށާފަ އެބަހުރި. އެހެންނަމަވެސް އެނގިވަޑައިގަންނަވާނެ، އަޅުގަނޑުމެން ހަޅޭލަވަން ފެށީމަ ގޮއްސަ ތިރީގަ ކޮންމެސް ކަހަލަ މޮޑެލްއެއް ދައްކައިފި. އަދި އެއީ އަޅުގަނޑު ދާއިރާގަ އަޅާ ތަންތަން ކޮންތާ މީ 10 އަހަރު ފަހުން ވެސް ރައްޔިތަކަށް ނުވަދެވޭނެ ތަނަކަށް. 10 އަހަރު ފަހުން ވެސް ވަދެވޭކަށެއް ނެތް. އެހެންވީމަ، އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތަކީ އެނގިވަޑައިގަންނަވާނެ، ވަރަށް ބޮޑަށް ހުޅުވާލެވިގެން ހިނގާ، ވަރަށް ސްޕޭޝަސް ތަންތަން މި ހުންނަނީ. މި ތަންތަން އަޅާކަށް ކުރިއަށް މިއޮތީ ގާތްގަނޑަކަށް 70 ނުވަވަރަކަށް ދުވަސް. މިކަން ސްޕީޑް އަޕް ކޮށް ގެންދަން ކުރާ މަސައްކަތް ހުއްޓުވާނެ ކޮންމެސް ދިމާލަކުން. ރެކޯޑަށްޓަކާ މި ދެންނެވީ މާލެ ރައްޔިތުންނަށް އަޅުގަނޑު ދޭން ބޭނުންވާ ޔަގީން ކަމަކީ ގާނޫނުން އަޅުގަނޑުމެންނަށް ލާޒިމް ކުރާ މިކަން ނުހުއްޓުވައިފި ކަމުގަ ނަމަ މިކަން އަޅުގަނޑުމެންނަށް ކުރެވިގެންދާނެ. އަނެއްކަމެއްގެ ގޮތުގަ އަޅުގަނޑު މިހެން މި ދަންނަވާލަން ޖެހޭ ބައެއް ސަބަބުތައް ދަންނަވާލާފަ އަޅުގަނޑު ނިންމާލާނަން. މާލޭގެ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ދޭނެ ވައުދަކީ މި ސަރުކާރު ޖަޒީރާ މެނިފެސްޓޯ ލިޔެގެން އައި އެއްޗެއް، ލިޔެގެން އައި އެއްޗެއް. އާސަ މިއަދު ވިދާޅުވަނީ ގޯއްޗެއް ދެވޭކަށެއް ނެތޭ ހުޅުމާލެ ފަޅު ހިއްކައިން ނޫނީ. ކޮންތާ މި ޖެހުނީ؟ ހުޅުމާލެ ފަޅު، ހުޅުމާލޭގެ ފަޅަކީ ހިއްކާ ގޮތަކަށް އޮތް ތަނެއް ނޫނޭ. އެއީ ޔޮޓް މެރީނާ ހުރި އެއްޗެއް. ރައީސް ޔާމީން އެތަނަށް ޔޮޓު މެރީނާ އަޅާ ޔޮޓު ކައިރިކޮށްގެން އާމްދަނީ ރައްޔިތުންގެ ޖީބަށް ޑޮލަރު ވައްދަން އޮތް ތަނެއް އެއީ. މިހާރު އެކަން ނުވާތީވެ މި ޖަހަނީ. އެބަ އެނގޭނު އަޅުންމެން އެކަމާ ހަޅޭލަވާނެކަން. ހަމަ އެ ވާހަކަ ބުނި އަޅުންމެން ހަޅޭލަވަން ފަރާތް މިހާރު ދައްކާ ވާހަކައެއް. ނެތޭ ގޯއްޗެއް ދެވޭކަށް. މި މީހުން ހިތްހަމައެއް ނުޖެހޭ ހުޅުމާލެ ފަޅު ހިއްކަން ގޯތި. މިއޮތީ އެކްސްކިއުޒެއް ނު. މިއޮތީ އެކްސްކިއުޒް. މީ މީނަގެ ވެރިކަން ނިންމަން މިއުޅޭ ގޮތް. އެހެން ވެގެން އަޅުން މިދަންނަ ކޮންމެސް އެކްސްކިއުޒެއް މީގަ ދައްކާނެ. މިހާރު އެންމެ ފަހުން މިކަމަށް ވެސް މި ގޯސްވީ ޕީޕީއެމްއާ ޑިމޮކްރެޓުންނަށް. ޑިމޮކްރެޓުންނާ ޕީޕީއެމްއާ ގޯސްވީ. މިކަމާ ދެކޮޅު ހަދަނީ. މި މީހުން ނުކުމެގެން ފަޅު ހިއްކުމާ ދެކޮޅުވީމަ ކޮންތާކުން އަޅުންމެން ގޯތި ދެނީ؟ ބަލަ އަޅުގަނޑުމެން ބުނީމޭ ހުޅުމާލެ ދެވަނަ ފިޔަވަހީގަ ނުދެވޭނޭ ތި ގޮތަކަށް ގޯއްޗެއް. ތިހެން ދޭ ގޯތި ދޭ ގޮތަކަށް އޮތް ތަނެއް ނޫނޭ އެއީކީއެއް. އެހެން ނަމަވެސް ހަމަ އެކަން ކޮށްލި. ޕާކިން ބިލްޑިންގް އަޅުގަނޑު ރައީސް ސޯލިހަށް ގުޅިން. މޭޔަރަށް އެނގިވަޑައިގަންނަވާނެ. މޭޔަރ ވިދާޅުވީ، މޭޔަރ ޝިފާގެ ވެރިކަމުގަ، މޭޔަރޝިޕްގަ ހޯއްދަވާފައި 45,000 ސަކަފުޓުގެ ބިމެއް ހުޅުމާލޭގަ. އަޅުގަނޑުމެން އެތަން ތަރައްގީ ކުރަން ކުރަހާ، އިންވެސްޓަރު ހޯދާ، ފައިސާ ހޯދާ، ހުރިހާ ކަމެއް ކޮށްފަ އަޅުންމެން ގުޅާލީ އިންވެސްޓްމަންޓް ފީސިބަލްއެއް ނޫނޭ 2 އަހަރު ވެގެންނޭ. އަޅުގަނޑުމެން ބޭނުން އެޓް ލީސްޓް 30 އަހަރު ދޭށޭ. އަޅުންމެން މާލޭގެ ޕާކިންނަށް 80% ހައްލު ހޯދަދޭނަމޭ. އަޅުގަނޑު ސީދާ ރައީސް ސޯލިހަށް ގުޅީ. ގުޅާ ވިދާޅުވި، މި ކޯލް ބާއްވާ ތަނުން ޝުހޭލަށް ދަންނަވާނަމޭ ތިކަން. ބަލަ އެ ބާއްވާ ދެ ދުވަސް ފަހުން އެ ތިކަން ވާކަށް ނެތޭ. މިކަހަލަ މީހެއް މީ. އެހެންވެގެން އަޅުން މި ދަންނަވަނީ މީ އެއްވެސް އިހުލާސްތެރި ނިޔަތެއް މިޔަކު ނެތް. ވަރަށް މޮޅުވާނެ. ވަކި ހިސާބަކަށް ދާއިރަށް ރައީސް އޮފީހުން ހަމްދާނު ކިޔާ ކުޑަކުޑަ ސޮރެއް އޭނަ އަންނާނެ ސިޓީއެއް. މިކަން ކުރިޔަކަށް ނުދޭނެ. މީ މިކަން ހިނގާނެ ގޮތުގެ ވާހަކަ އަޅުން މި ދެންނެވީ. އެހެންވީމަ އަޅުން ހަމަ މިކަން ފާހަގަކޮށްލަން ބޭނުންވީ ޕާކިން ބިލްޑިންގް ވެސް ނެރެގެން ބައްލަވާ މިއަދު ހެދި ގޮތް. އެހެންވެގެން އަޅުން ތަކުރާރުކޮށް މާލޭގެ ރައްޔިތުން މި ޖަލްސާ ލައިވްކޮށް ބައްލަވަމުން ގެންދާތީ އަޅުން މި ދަންނަވަނީ. އެލްޔޫޕީ ފާސްވެފަތޯ ނުވަތަ ކޮމެންޓެއް ލިބިފަތޯ އޮތީ. އެހެން މި ދަންނަވަނީ ބައިބަޔަށް މާލޭގެ ބިންތައް ފޭރެމުން ސަރުކާރުން ދަނީ އަކުރަމް ކަމާލުއްދީން. ބައިބަޔަށް ދަނީ އުސްފަސްގަނޑު އަޅުންމެންގެ ތަނެއް، ހުޅުމާލޭގަ މި ވިލިމާލޭގެ އިންޑަސްޓްރިއަލް ޒޯން އަޅުންމެންގެ ތަނެއް ނޫން. މަޖީދީ މަގު އެއްބައި އަޅުންމެން ތަނެއް، އަނެއްބައި އަމީނީ މަގު އަޅުންމެންގެ ތަނެއް ނޫން. ޕާކިން ބިލްޑިން ހީނާމާގެ އަޅުގަނޑުމެންގެ ތަނެއް ނޫން. ކޮބާ ދެން މާލެ ސިޓީ ކައުންސިލް އިހްތިސޯސް ހިނގާ ތަނެއް؟ ބޭނުންވީމަ ސިޓީއަކުން ނެގޭ ގޮތަށްތަ ގާނޫނު އަސާސީ؟ އެހެނެއް ނުވާނޭ މިކަމެއް. ރައީސް ސޯލިހަށް އެނގިވަޑައެއް ނުގަންނަވައޭ މިކަންކަން މިކަން ދަނީ ކިހިނެއްކަމެއް. އެހެންވެގެން އަޅުގަނޑު ދަންނަވަނީ މާލޭގަ އަޅުންމެން ޑިވެލޮޕް ކުރަން ހުޅުވާލި ފުރުސަތުތަކު ރަނގަޅު ޕްރޮޕޯސަލް އެބަހުރި މި ކައުންސިލަށް. އެއީ މި ކައުންސިލަށް އިތުބާރު ކުރޭ ރައީސް ސޯލިހަށްވުރެން ބޮޑަށް. މިތާ މިއޮތީ ޕީޕީއެމްގެ މެޖޯރިޓީ ކައުންސިލެއް. ޕީޕީއެމަށް އިތުބާރު ކުރޭ ރައްޔިތުން. ޕީޕީއެމަށް އިންވެސްޓަރުން އިތުބާރު ކުރޭ. އެއީ އެ އިތުބާރާ އެއްގޮތަށް ކަންކަން ކޮށްފަ ހުރީމަ. އެހެންވީމަ ރައީސް ޔާމީނަށް އޮތް އިތުބާރު އެބައޮތޭ މި ކައުންސިލަށް. އެހެންވީމަ އިންވެސްޓަރުން ޝައުގުވެރިކަމާއެކީ ހުށައެޅީ ހީނާމާގެ ޕާކިން ވެސް ޑިވެލޮޕް ކުރަން ބޭނުމޭ. އަކުރަމް ކަމާލުއްދީނު ހެނދުނު ހޭލިއިރު ގޯސްކޮށް ހުރީ. ކުއްލިއަކަށް ސިޓީއަކުން މި ބުނީ ތިތަން ނެގީއޭ އަޅުންމެން. ކިހިނެއްތޯ އަޅުންމެން ޕާކިންނަށް ހައްލު ހޯދަދޭނީ؟ އެހެން ވެގެން މި ދެންނެވީ ޝާހިދުއޭ ބައްލަވައްޗޭ ރަނގަޅާ މިކަން ކުރެވޭނެ ކިތަންމެ މަސައްކަތެއް ކުރިޔަސް ކޮންމެސް ދިމާލަކުން އަންނާނޭ ހުއްޓާނެ ދިމާ، ހުއްޓާނެ ގޮތް އެމީހުން މިހާރު ރާވާފަ އޮންނަނީ. ކުރިޔަށް ގެންދަން މުއިއްޒުއަށް ދޭނީ އަދި ކުރެހުންތަކާ އިންވެސްޓަރާ ހުރިހާ އެއްޗެއް ހޯދާފަ މި ދެން ފަހުވަގުތު އަހަރެމެން އެ އިންވެސްޓަރަށް ޖަމްޕު ޖަހާނީ. މިހެން ވެސް ވިސްނާނެ އިނގޭތޯ؟ މިހެން ވެސް މީނަ ވިސްނާނެ. މީ ހިޔަޅު މީ. އެހެންވީމަ އަޅުން މި ދެންނެވެނީ މިކަން ބާރަށް ކުރިޔަށް ގެންދަންވީ. ހުއްދަ ލިބިފަ އޮތިއްޔާ އަވަހަށް ކުރިޔަށް ގެންގޮސް ގަލޮޅުގެ ރައްޔިތުންނާ ވަކިން ހާއްސަކޮށް އިބުޓީ ދާއިރާ ގަލޮޅުގެ ރައްޔިތުންނާ ޖުމްލަކޮށް މުޅި ރާއްޖެ މާލޭގެ ރައްޔިތުންނަށް، މާލޭ ލިބެން ޖެހެނީ ފުލެޓު، މާލޭގެ ރައްޔިތުންނަށް، މާލޭގެ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަމެއް ލިބިފަ. ދެން އަޅުންމެން އާމްދަނީ ހޯދަން މިހާރު އަޅުންމެންނަށް މައުލޫމާތު ލިބޭ ގޮތުގަ މިކަން އެބައި ކައުންސިލަށް އާމްދަނީ ލިބޭ ގޮތަށް ވިއްކޭ ކޮމްޕޯނެންޓެއް ވެސް. އެހެންވެ ރީލޮކޭޝަން ޕްލޭން ވެސް ޕޮލިސީ ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރޭ. އަޅުގަނޑު ހަމަ ސާފުކޮށްލަން ބޭނުންވާ ކަމަކީ ރީލޮކޭޓް ކުރާ ބިލްޑިންގުގަ މިހާރު ތިއްބެވި 128 އާއިލާ ތިބޭނީ ކިހާ ދުވަހަކުތޯ؟ އެ އަޅުގަނޑު ސާފުކޮށްލަން. އެއާ އެލްޔޫޕީއަށް މި އެޕްރޫވަލް ލިބިފަ އޮތްތޯ ސާފުކޮށްލަން ބޭނުންވަނީ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ތިޔަ ޑެޕިއުޓީއަށް ފުރުސަތު ދިނުމުގެ ކުރީގަ ރީލޮކޭޓް މިވަނީ ދާއިމީކޮށް. ދާއިމީ ގޮތުން އެބޭފުޅުންގެ ނިއު ހައުސް ދެއްތޯ؟ މި ސަރުކާރުން ލޭންޑް ޔޫސް ޕްލޭން އެއްކޮށް ފާސްކޮށްދީފަ ނެތަސް، އަޅުގަނޑުމެންނަށް ކޮންމެ ފަހަރަކު މި ފޮނުވާ ކޮމެންޓްގަ އެކި ވަކިވަކި ބިންތަކަށް ހުރޭ ކޮމެންޓް ކޮށްފަ. އެގޮތުން އޭގެން އެއް ސިޓީ، އެންމެ ފަހު ސިޓީއަކަށް ބަލަންޏާ 12 މާޗްގެ ސިޓީގަ ސިނަމާލެ 1، 2، 3 ރީޑިވެލޮޕްމަންޓް އެޔަށް ދަންނާފަ މި މިނިސްޓްރީ ކޮމެންޓްސް މި ޕޭޕަރުގަ އިންނަ. މިހާރު ސިނަމާލެ ފޭސް 1، 2، 3ގަ ދިރިއުޅޭ ފަރާތްތަކަށް ހައްލެއް ހޯދާދެއްވުމަށް ފަހު އަދި އެ ފަރާތްތަކާ މަޝްވަރާ ކުރައްވާ ކަނޑައެޅޭ އުސޫލެއްގެ ދަށުން ރީޑިވެލޮޕްމަންޓް މަސައްކަތް ކުރިއަށް ގެންދެވުމާމެދު އިއުތިރާޒެއް ނެތްކަން. އެ ކޮމެންޓަށް އޭނދި ޕޭޕަރުގަވެސް. އެހެން އިއުތިރާޒެއް ނެތްކަމަށް އޮތީ ބުނެފަ. ދެން މި އިންނަނީ ބުނެފަ، ކައުންސިލުން ހުށަހަޅުއްވާފައިވާ ގޮތަށް ބިން ޒޯން ކުރުން އެންމެ ރަނގަޅު ކަމަށް. އެހެންވީމަ އެ ކޮމެންޓް އެބަ އެ ބިމަށް އިނގޭތޯ؟ އެ ޕްރޮޖެކްޓަށް އޭގެ ޒާތުގަ. އެބޭފުޅުން މި ހުންނަނީ ކޮމެންޓް ކޮށްފަ ލޭންޑް ޔޫސް ޕްލޭން ފާސް ނުކޮށްދީ ވަކިވަކި ބިންތަކަށް އެބޭފުޅުންގެ ކޮމެންޓްސް ދެއްވަނީ. ދެން މުޅި ޕްލޭން ފާސް ކޮށްދޭނީ ނުދީ މި އަބަދުވެސް ފޮނުވާލަނީ ވަކިވަކި ބިންތައް އެންމެ ރަނގަޅު ކަމަށް. އެހެންވީމަ މީގަ އޭގެ ޒާތުގަ އަޅުގަނޑުމެންނަކަށް މިވަގުތަކަށް ހުރަހެއް ނެތް. ދެން މި އަޅާ ފްލެޓްތައް މި ދާއިމީ ފްލެޓްތައް އިނގޭތޯ؟ މިހާރު އެ ތިއްބަވާ އެއްމެދު އިމާރާތްތައް، އެ އިމާރާތްތައް މި ބާވެ ހަލާކުވަމުން ދާތީވެ މި އަޅަނީ އާ އިމާރާތްތައް. އެހެންވީމަ މިހާރު އެ މީހާގެ ގޯތި، އެ ގޯތި ބާވެ ބޮލަށް ވެއްޓޭތީ އާ ގޯއްޗެއް މިދެނީ މިހެން ގޮތަކަށް ދަންނަންޏާ ފްލެޓެއް. ހައުސިން ޔުނިޓް. ދެން ކޮންމެ އާއިލާއަކަށް މިހާ ދެ ބެޑްރޫމްގެ ފްލެޓް ލިބޭ ފަރާތަށް 1010 އަކަފޫޓުގެ ދެ ބެޑްރޫމްގެ ފްލެޓެއް ލިބިފަ، އަދި އެ ހަމަ ހިލޭ ލިބިފަ އޭގެ އިތުރަށް މި ގާތްގަނޑަކަށް 160,000 ރުފިޔާ އަތަށް މިދެނީ ފަރނިޗަރ ގަންނަންށާ އެހެން ހިނގާ ހިފާގެން އުޅޭ އެއްޗިހި ގަންނަން. ތިން ބެޑްރޫމްގެ ފްލެޓެއް 1560 އަކަފޫޓު އެތާ ހުރެ އެތަނަށް ވަންނަން ގާތްގަނޑަކަށް 240,000 ރުފިޔާ އަތަށް މިދެނީ އެއްޗިހި ގަންނަން. ހަތަރު ބެޑްރޫމް ފްލެޓް 1680 އަކަފޫޓު އެތަނަށް ވަންނަން ގާތްގަނޑަކަށް 260,000 ރުފިޔާ މި ލިބެނީ އެތަނަށް ވަންނަން. ފަރނިޗާ އެންޑް އެކަހަލަ އެއްޗިހި ގަންނަން. އެހެންވީމަ ވަރަށް، ވަރަށް މި ހަމަ ލުކްރެޓިވް ގޮތަކަށް މި އޮތީ. ދެން އަޅުގަނޑު ދަންނަވާލަން ހަމަ މިއާއެކީގަ އަޅުގަނޑުމެން މި ގެންނާނަން މި ހަމަ އީދު ބަންދަށްފަހު ހުޅުވި މާ ލަސްތަކެއް ނުވެ ސިނަމާލެ ހަތަރެއް، މި ސިނަމާލެ އެކެއް ދޭއް ތިނެއް، މާލެ ހިޔާ އެކެއް ދޭއް. ސިނަމާލެ ހަތަރެއްގެ ރީލޮކޭޝަންއާ ސިނަމާލެ ހަތަރެއް އެ ވިލިމާލޭގަ ހުރިތަން ހަމަ މި ސޭމް ބައްޓަމަށް ހަމަ މި ހަމަ ކަމާއެކީގައި ހަމަ އެކަން ވެސް ހަމަޖެހިގެން ދާންޖެހޭނެ. ހަމަ ވިލިމާލޭގަ މި ހަމަ މި ސޭމް އަނެކެތި އަޅުގަނޑު މި އިރާދަކުރެއްވިއްޔާމު އެ ވަކި ޕްރޮޖެކްޓެއް ގޮތުގަ ގެންނާނަން. އާދެ، ޑެޕިއުޓީ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ހަމަ ކައުންސިލަރ ސުޖާ އަދި ކައުންސިލަރ ސައިފްގެ ވާހަކައަށް ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. އެއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން އެބަ ބޭނުންވޭ، މި ސަރުކާރު ވެރިކަމަށް އައީ 20,000 ހައުސިން ޔުނިޓް ވައުދެއް ވެގެން، އެއީ އެބޭފުޅުންގެ އެޖެންޑާގަ، އެބޭފުޅުންގެ މެނިފެސްޓޯގަ ޖައްސަވާން އެބޭފުޅުން އައީ. އަޅުގަނޑުމެންގެ ޝަކުވާއަކަށް ވީ، އަދި އަޅުމެން ކައުންސިލަށް އައިއިރުގަ އެންމެ ގަދައިން އަޅުމެން ދެއްކި ވާހަކަޔަކީ، ގުޅީފަޅަކީ މާލޭ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަމުގެ މަންޒިލަކަށް އަޅުމެން ހަދާދޭނަމޭ. ސަރުކާރުން އެއަށް ހުރަސްއެޅި މިންވަރު މި ރާއްޖޭގެ ރައްޔިތުންނަށް ވަރަށް ސާފު، އަދި މާލޭގެ ރައްޔިތުންނަށް ވަރަށް ސާފުވެގެން ދާނެ. ދެން އަޅުމެންނަށް މި އަޑުއިވިގެން ދަނީ، މޭޔަރ، 4000 ގޯތި މާލޭ ރައްޔިތުންނަށް ދޭނަމޭ. ވުޖޫދުގަ ނެތް ބިމަކުން، ވުޖޫދުގަ ނެތް ބިމަކުން، ފެނުން މައްޗަށް ނާރާ ބިމަކުން 4000 ގޯތި މާލޭ ރައްޔިތުންނަށް ދެއްވާނެ ކަމުގެ ވާހަކަ މި އީދު ބަންދަށް ކުރިން ކޮންމެ މީހަކަށް ކަރުދާސްގަނޑެއް ދޭނެ ކަމުގެ ވާހަކަ، ނޫނީ ސްލިޕެއް ދޭނެ ކަމުގެ ވާހަކަ ވަރަށް ގަދައަށް އެބަ ދެކެވޭ މާލެ ތެރޭގަ. މާލޭ ރައްޔިތުންގެ ކަންބޮޑުވުން އެބައޮތް. ކީއްވެހޭ މާލޭ ރައްޔިތުން އިންތިހާބުކުރި ކައުންސިލަރުން ކާރީގަ ނޫނީ ކައުންސިލް ކާރީގަ ބަހެއްވެސް އަހާ ނުލާ ތިޔަ ގޯތިތައް ކަނޑައަޅަން ތިޔަ ނިންމީ؟ ތިޔަ ފްލެޓުތަކެއްގެ ވާހަކަ ތިޔަ ދައްކަނީ، ނޫނީ ތިޔަ ގޯއްޗެއް ދޭ ތަނެއް ކަނޑައެޅީވެސް މާލޭ ރައްޔިތުން އިންތިހާބު ކޮށްފަ ތިބި ކައުންސިލަރުން ކާރި ނޫނީ ކައުންސިލް ކާރި އަހާފަތޯ؟ މާލޭ ރައްޔިތުން އެބަ ސުވާލު ކުރޭ. މި ބިން ވީތަނެއް އަޅުގަނޑުމެންނަކަސް މޭޔަރު ނޭގެ. މި ބިން ވުޖޫދު ވާން އޮތީ ކޮންތާކުމެސް އަޅުމެންނަކަށް ނޭގެ. މި ބިން ފެންމައްޗަށް އަރަނީ ކޮންތާކުމެސް އަޅުމެންނަކަށް ނޭގެ. އެކަމަކު މާލޭ ރައްޔިތުންނަށް ލިޔުން އެބަ ދޭ. އެބަ ދޭ މޭޔަރު. މި ލިޔުން ހިފަން އަނެއްކާ 13 އަހަރު ވަންދެން ރައްޔިތު މީހާ ދުވަންވީތޯއޭ؟ ދައުލަތުގެ އެއް މުއައްސަސާއިން އަނެއް މުއައްސަސާއިން ކޮބާހޭ ތިމަންނައަށް އަކަ ކަނޑާފަ ދިން ގޯތި؟ މި ގޯތި ހޯދަން ދުވަންވީތޯއޭ؟ ދެން އަންނަ ސަރުކާރުތަކުން އަނެއްކާ މި ލިޔުމަށް އެ ރައްޔިތުންނަށް ގޮތެއް ހޯދަދޭން ޖެހޭނީތޯއޭ؟ މި ސުވާލުގެ ޖަވާބުތަކެއް ނުލިބި ހުއްޓާ އަޅުގަނޑުމެން މި މާލޭ ރައްޔިތުންނަށް ގޮތްތަކެއް ހޯދަދޭން ކުރި މަސައްކަތުގަ ދެންމެ ސުޖާ ވަރަށް ސާފުކޮށް އެ ކިޔާދެއްވީ ސަރުކާރުން އަޅަމުންދާ ހުރަސްތައް. ސައިފުގެ ވާހަކައިގަ އެ ދެންނެވި. ސައިފު ވާހަކަ ފާހަގަކުރި 5 އަހަރުގެ ދައުރެއް ވެގެން ދިޔައިރު އެންމެ ފްލެޓުގަނޑެއްވެސް، އެންމެ ފްލެޓުގަނޑެއްވެސް އިބްރާހިމް މުހައްމަދު ސޯލިހަށް ނޭޅުނޭ. ސުޖާ ފާހަގަކުރެއްވީ ޕީޕީއެމްގެ މެޖޯރިޓީ ކައުންސިލެއް އޮތަތީ މިތަނަށް އިންވެސްޓުންގެ ރަގަޅު 5 އަހަރު ދައުރުވިއިރު އަޅުގަނޑުމެން އަޅާ ފްލެޓުތައް ބިން ހިއްކާ ފްލެޓު އަޅާފަ އޮންނާނީ. ރައީސް ޔާމީން ހުރީ ފްލެޓުތައް އަޅާފަ. އެހެން ވީމަ ޕީޕީއެމްގެ ކައުންސިލަށް، ޕީޕީއެމްގެ ސަރުކާރަށް، ޕީޕީއެމްގެ ރައީސް ޔާމީނަށް ރައްޔިތުން އިތުބާރު އޮތީ. އެހެން ވީމަ މި ކައުންސިލުން ކަމެއް ކޮށްދޭން ވިދާޅުވީމަ ރައްޔިތުން އެއަށް އިތުބާރު ކުރަނީ. އެއީ އެކަމުގެ ހަގީގަތް އޮތްގޮތަކީ. މި ހަގީގަތަކާ އިބްރާހިމް މުހައްމަދު ސޯލިހަކަށް ދެކޮޅެއް ނެހެދޭނެ. އެ ހަގީގަތް އެހެން އޮތަތީ އަޅުގަނޑުމެންނަށް ރައްޔިތުން ކާރީ ކުރިމައްޗަށް އަރާ ދަންނަވަން ކެރެނީ، ރައްޔިތު މީހާގެ ކަންބޮޑުވުމާ އެއްވަރަށް އަޅުގަނޑުމެން ޑެލިވާ ކޮށްދެވޭތޯ މަސައްކަތް ކޮށްދޭނަމޭ، އެޔަށް ކޭޓާ ކޮށްދެވޭތޯ މަސައްކަތް ކުރެވޭނެ. އެހެން ނަމަވެސް ސަރުކާރު އަޅުމެންނަށް އެޔަށް ޖާގަ ދޭން ތިބިއްޔާ. ގާނޫނުގަ ބުނަނީ އަޅުމެންނަށް ޖާގަ ދޭން ޖެހޭނެ ކަމަށް. ގާނޫނު ބުނަނީ އެހެން. އެކަމަކު ލާމަރުކަޒީ ގާނޫނު ބަނޑުއަޅާ ވިހައިގެން އިބްރާހިމް މުހައްމަދު ސޯލިހު މި ވެރިކަމަށް އައިސް މި ވެރިކަމުގެ ތެރެއިން އިސްލާހު ގެނެސްގެން ކައުންސިލްތަކަށް ބާރު ދިނީ މޮހޮނަށް އޮޑިދޭ އުސޫލުންނޭ ބުނާ ބީދާން އަޅުމެންނަށް މި ފެންނަނީ. ދެންމެ ސުޖާ ވާހަކައިގަ ފާހަގަކުރެއްވިހެން އަމީނީ މަގުގެސް ހަނިއެރިއެއް ކައުންސިލަށް، މަޖީދީ މަގުގެސް ހަނިއެރިއެއް ކައުންސިލަށް، މާލޭ ބިމުން ފޮތިފޮތިކޮށްލާފަ އެތިއެތިކޮޅު ކައުންސިލަށް، ސިޓީއަކުން ހެދުނު އިރުއަރާއިރު އަކުރަމު ކަމާލުއްދީން ނަގާ އުސޫލުން ހަމަޖެހިފަ މި އޮންނަނީ. އެހެމަ އަޅުގަނޑު އެދެނީ މޭޔަރ ދައުލަތުގެ އިދާރާތަކުން ހޯދަންޖެހޭ އެންމެހާ ހުއްދަތައް އަޅުގަނޑުމެން ހޯދުމަށްފަހުގަ އެއްވެސް ހުރަހެއް ނެތިޔާ ވީ އެންމެ އަވަހަކަށް މި މަސައްކަތް މާލޭ ރައްޔިތުންނަށްޓަކާ ކޮށްދެއްވާ. ވީ އެންމެ އަވަހަކަށް ގްރައުންޑް ބްރޭކިން ސެރެމަނީ ބޭއްވޭނެ ގޮތަށް މިކަން ހަދާ އަޅުގަނޑުމެން މާލޭ ރައްޔިތުންނަށް ހިތްހަމަޖެހުމުގެ ނޭވާ ލެވޭނެ ޖާގަ ހޯއްދަވާ ދެއްވުން. މި ދެ ޕޭޕަރަށް ހަމަ އަޅުގަނޑުގެ ފުރިހަމަ ތާއީދު އޮއްވާކަ މޭޔަރަށް ދަންނަވަން. ހަމަ އިތުރު ބޭފުޅަކު އެދިފަ ނެތީމަ ކުރިއަށް ދާންވީ ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑު ވޯޓަށް އަހާލާނީ ސިނަމާލެ ރީޑިވެލޮޕްމަންޓް ޕްރޮޖެކްޓް އިވެލުއޭޝަން ރިޕޯޓާ ހައުސިން ރީލޮކޭޝަން ޕޮލިސީ ހުށަހެޅިފައިވާ ގޮތަށް ފާސްކުރުމަށް ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވާ. ޝުކުރިއްޔާ. އޮންލައިންކޮށް، ޝުކުރިއްޔާ. ހަމަ އިއްތިފާގުން ފާސްވީ. ދެން މިއޮތީ އަޟްޙާ ޢީދާ ގުޅިގެން އެކިއެކި ހަރަކާތްތައް ހިންގުމަށް މަގު ބަންދުކުރުމަށް އެދޭ ފަރާތްތަކަށް އެ ފުރުސަތު ދިނުމާ ބެހޭ ގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. އާދެ، ވަރަށް ގިނަ ފަރާތްތަކުން ރަށުން ބޭރަށް ވެސް އެބަ ދޭ ހަމަ އާއިލާ އެކީގަ. އެހެނަސް މާލޭގަ ތިއްބަވާ ބަޔަކުވެސް އެބަ ތިބި ވަރަށް ގިނަ ފަރާތްތަކުން. އަދި މާލެއަށް އެކި ކަންކަމުގަ ޒިޔާރަތްކުރާ ވަރަށް ގިނަ ބަޔަކުވެސް އެބަ ތިބޭ. ކުރީގަ ބައެއް އީދު ދުވަސްތަކުގަ އަޅުގަނޑުމެން މުޅި މާލެ އެބަ ހިނގާ ތަނަކަށް ބަދަލުވެސް ކޮށްލަން. އޭގެން ދިމާވާ ދަތިތައް ވެސް އެބަ ހުރި. ހާއްސަ ހުއްދަ ދޭންޖެހޭ ވެހިކަލްތައް ގިނަވެގެން ގޮސް އޭގެ މަފްހޫމް ގެއްލޭ ހިސާބަށް އެބަ ދޭ. ދެން އެހެންވީމަ އަޅުގަނޑު ހިތަށް އެރީ މިއަދު މަޝްވަރާއެއް ހުޅުވާލާއިރުގަ އަޅުގަނޑަށް ފެންނަ އެއްޗެއް ދަންނަވާލުމާ އެކީގެ ފުރުސަތު ދޭނީ. އެއްކަމަކަށް މި އެކި އެކި ފަރާތްތަކުން އަމިއްލައަށް އެބޭފުޅުންގެ ސަރަހައްދު ބަންދުކޮށްލައިގެން ކުދިކުދި އިވެންޓްސް ހިންގަން އެބަ އެދޭ. އެ ކަމަށް ހަމަ ހުއްދަ ދިނީމަ އެ ސަރަހައްދުގަ އެކަމެއް ހިނގާނެ. ދެން އަދި މުޅިން ހަމަ ނުޖެހުނަސް އަޅުގަނޑުމެން މި ބައެއް އީދު ކުޅިވަރު އެއްޗިހި ކުރިއަށް ގެންދަން ބޭނުންވާ ފަރާތްތައް އެބަ ކައުންސިލް ސިޓީ ފޮނުވާ މަޝްވަރާތައް އެބަ ކުރައްވާ. މިސާލަކަށް އެކަހަލަ ކަމެއް ހިންގަން ބޭނުންވެސް އެ ސަރަހައްދެއް ނޫނީ އެ މަގެއް ބަންދު ކުރާ ގޮތަށް ލޯކަލައިޒް ގޮތަކަށް މަގުތައް ބަންދުވާ ގޮތަށް ގެންދެވިއްޖެޔާ މުޅި މާލެ އެއްކޮށް ބަންދު ނުކޮށް. އެހެން ވެއްޖިޔާމު މި ހުރިހާ ފުރުސަތެއް އެބަ ދެވޭ، ހިނގަން ވެސް އެބަ ވަގުތު ދެވޭ، ފުރުސަތެއް އެބަ ދެވޭ، އެ ސަރަހައްދު އޮންނާނެ ސޭފްކޮށް. ދެން ދުއްވަން ވެސް ކޮންމެސް ވަރަކަށް މަގުތަކެއް ހުންނާނެ. އެހެންވީމަ މިކަހަލަ މިކްސްއަކަށް ދާން އެދޭ ފަރާތްތަކަށް ހުއްދަ ދޭ އުސޫލަކުން ކުރިއަށް ގެންދާ ގޮތަށް މި އީދު ދުވަހު އަދި ހަމަ ބޭނުންފުޅިއްޔާ ވަޅު އީދު ދުވަސް ވެސް ލެވިދާނެ. ދެ އެކަހަލަ ގޮތަކަށް މިފަހަރު ކިހިނެއްތޯއޭ ވާނެ ގެންދިޔައްޔާ. އޭރުން މި ވަރަށް ގިނައިން އާދެ، އެންމެ ގިނައިން އަންނަނީ އެއާޕޯޓަށް މި ދާ މީހުން އިނގޭތޯ. ތިމަންނަ ފުރަން ދާން ހަމަ މިއޮތީ މިހާރު ޓިކެޓް ނަގާފައި ދާން ގޮތެއް ނެތޭ ހާއްސަ ހުއްދައެއް ދޭށޭ. ދެން ނުދިޔަވެސް ނުވޭ. އެހެން ހާއްސަ ހުއްދަ ދީދީ ދީދީ ގޮސް އެންމެ ފަހުން ބަންދުކުރި ފަހަރު ހަމަ ވަރަށް ގިނަ ހާއްސަ ހުއްދަތައް އުޅުނީ މަގުމަތީގަ. އެހެން ނޫންތޯ؟ އެހެންވީމަ އެއަށް ވިސްނާވެސް ލާންވާނެ. އެކަ ހަމަ ކުދިން ނުކުމެ މަގުމަތީ އުޅެން ވެސް ފުރުސަތު ދޭން އެބަޖެހޭ. އެހެންވީމަ މި ދެންނެވި ކަހަލަ ގޮތަކަށް ދާން އަޅުގަނޑަށް ފެންނާތީ އެކަމަށް އަޅުގަނޑުގެ ހަމަ އަމިއްލަ ޚިޔާލެއް ތިބޭފުޅުން މަޝްވަރާ ކޮށްލަން އަޅުގަނޑު ފުރުސަތު ހުޅުވާލަން. ޝުކުރިއްޔާ މޭޔަރ. އީދު ބަންދާ ގުޅިގެން އަޅުގަނޑުމެންގެ ވެސް ސްޓާފުން ވެސް ބްރޭކް ވެސް ބޭނުންވާނެ. އަދި އަޅުގަނޑުމެންގެ ސްޓާފުން ހަމަ ޗުއްޓީއަށް ރަށްރަށަށް ދިއުމާ އާއިލާއެއްކޮށް ވަގުތު ހޭދަކުރުމާ އެކަންތައް ވެސް އޮންނާނެ. އެހެންވީމަ ތި ވިދާޅުވާހެން އެތައް ބައިވަރު ރިކުއެސްޓްތަކެއް ޚާއްޞަ ހުއްދަ، ޚާއްޞަ ހުއްދަ އައިމަ އެކަމަށް ވެސް ހަމަ މީހުން މިތާ މަޑުވެސް ކުރަން ޖެހޭ. ވަގުތުތަކެއް ވެސް ހޭދަވާ ކަމެއް. އަދި ތި ވިދާޅުވާހެން ނުދިޔައެއް ވެސް ނޯންނާނެ. ހަމަ ޒަރޫރީ ބޭނުންތަކަށް މާލެއަކީ ވަރަށް އެހެން ގޮތަކަށް މިހާރު އެއްތަނެއް ބައިވަރު ކަންތައް އެއްފަހަރާ ހިނގަމުން ދާ ތަނެއް. އަޅުގަނޑު ތިކަން ގަބޫލު ކުރަން. އެހެން ނަމަވެސް އަޅުގަނޑު ހިތަށް އެރީ ތި ވިދާޅުވާ ގޮތަށް އެ ހިސާބުގަނޑެއްގެ ބަޔަކު އެދިގެން، އެ ގޯޅިއެއްގެ ބަޔަކު އެދިގެން އެތަނެއް ބަންދުކޮށްގެން ހަރަކާތެއް ހިންގުމުގެ ހުއްދަ އަޅުގަނޑުމެންނަށް ދިނުމަކީ ރަނގަޅު ގޮތްކަމަށް ފެނޭ. އެހެން ނަމަވެސް އަޅުގަނޑު ދެން އަންނަ އީދަކަށް ސަޖެޝަނެއް، ތަންކޮޅެއް ވަގުތުވެސް ކުޑަވެއްޖެ ކަންނޭނގެ މި މަސައްކަތްތަކާ އެއްޗިހި ހުރި ގޮތުން. ދެން އަންނަ އީދަކަށް އަޅުގަނޑަށް ފެނޭ ހަމަ ބަންދު ކުރާ ބައެއް މަގުތަކެއް ދުރާލާ އަޅުގަނޑުމެން ޑިސްކަސް ކޮށްލާ ނިންމާފަ ބާއްވާ. އޭރުން ތި ވިދާޅުވާ ދަތި ދިމާ ނުވެ، ސެކްޝަންސް ބަންދު ކުރަން ވެސް ލިބޭނެ. އަދި ބައެއް ރޯޑްސް ވެސް ހުންނާނެ ބަންދު ކޮށްލެވޭނެ. މިސާލަކަށް ސޯސަންމަގުގެ އެއްފަޅި. މިސާލަކަށް މި ދެންނެވީ ވަކި ތަނެއް ޕަޓިކިއުލަރލީ ދަންނަވަނީކީ ނޫން. އެހެންމަ ބައެއް ރޯޑްސް އެހެން އައިޑެންޓިފައިކޮށް ބަންދުކޮށްލީމަ އޭރުން އެތަންތަނަށް ކުޑަކުދިންނަށް ވެސް ނިކުމެ ވައިޖައްސާލަން ވެސް ތިބެވޭނެ. އޭރުން ހިނގަން ވެސް، ހިނގާ ދުވަހެއްގެ ފީލްއާ އެއްކޮށް އަޅުގަނޑުމެން ކޮންމެ ރިކުއެސްޓެއް އެޕްރޫވް ކުރަން ނުޖެހޭ ގޮތް ވާނެ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު ތި ދެއްކެވި ވާހަކައަށް ތާއީދު ކުރާ އަދި އަޅުގަނޑު މި ހިޔާލު ހުށަހަޅާލީ. ޝުކުރިއްޔާ. ސުޖާ އެޕްރޫވް ނެންގެވިތޯ؟ ސުޖާ. މި މޭޔަރ އަދި ވަރަށް ރަނގަޅު. މި ސައިފްގެ ވާހަކަފުޅަށް ވެސް ތާއީދު. ޖުމްލަކޮށް މި މައްސަލާގަ އަޅުގަނޑު މޭޔަރ ހުށަހެޅުއްވި ހުށަހެޅުމަށް ތާއީދު ކުރަން އިނގޭތޯ. އެހެންވެގެން. އާދެ، އެހެންވީމަ އަޅުގަނޑު ހިތުން ކޮންސެންސަސް މީގަ އެބައޮތް. އެހެންވީމަ އަޟްޙާ އީދާ ގުޅިގެން އަދި ވޯޓެއް ހަމަ ކުރިން ހަމަ ސާފުކޮށްލަން. އަޟްޙާ އީދު ދުވަސް އެކަނިތޯ ނޫނިއްޔާ ޖެހިގެން އަންނަ ދުވަހާ ވަޅު އީދާ އެއްކޮށް ދާނެ ދެއްތޯ؟ އެހެންވީމަ އަޟްޙާ އީދު ދުވަހާ ވަޅު އީދު ދުވަހާ އެކީގަ އިނގޭތޯ ދެ ދުވަހު އެކި ފަރާތްތަކުން އެދޭ ގޮތަށް، އެ ފަރާތްތަކުން އެދޭ ސަރަހައްދެއް ބަންދުކުރަން ފުރުސަތު ދޭ ގޮތަށް އަޅުގަނޑުމެން އީދު ދުވަހު މި މަގު ބަންދު ކުރުމުގެ ކަންތައް އިންތިޒާމް ކުރުމަށް ތާއީދު ކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ޝުކުރިއްޔާ. އިއްތިފާގުން ފާސް. އާދެ، ޝުކުރިއްޔާ. އިނގޭތަ؟ ދެން މިއޮތީ ކުރިން ކައުންސިލް ބައްދަލުވުމުގަ އަޅުގަނޑު ފާސްކުރި ނިންމުމެއް އެކަމާ ގުޅޭ އުސޫލު. އެއީ ބޭރު މީހުން އަޅުގަނޑުމެންގެ ބެލުމުގެ ދަށުގަ މި ހުންނަ ގޭޓް ލެވިފަ ހުންނަ ދެ ޕާކު ކަމުގަވާ ލޮނުޒިޔާރަތް ޕާކާ ސަލްޓަން ޕާކަށް ވަނުމުގަ އަޅުގަނޑުމެން ގެންގުޅޭނެ އުސޫލެއް، ފީ ނެގުމުގެ އުސޫލެއް ފާސް ކުރުމަށް ގެނައިފަ މިވަނީ. އެހެންވީމަ، މި އުސޫލު ޚުލާސާ ގޮތެއްގަ ދަންނަވާލުމަށް ކޯޕަރޭޓް ކޮމިޓީގެ ޗެއާއަށް އަޅުގަނޑު ދަންނަވާލަން ކޮބާތޯ މީގަ މައިގަނޑު ހައިލައިޓްސްއަކީ. ޝުކުރިއްޔާ މޭޔަރ. މިހާރު މީގެ ކުރީ ޖަލްސާގަ އޮތީ ދެ ޕާކު ބިދޭސީން އަތުން ވަކި އަދަދެއްގެ ފީއެއް ނަގާތޯ އަޅުގަނޑުމެން ނިންމާފަ. އެހެންވީމަ އަޅުގަނޑު މި އުސޫލު ވަނީ ކޯޕަރޭޓް ކޮމިޓީގެ ދަށުން ނިންމާފަ. ދެން އަޅުގަނޑު އަނެއް މި ބިދޭސީ އަތުން މި ނަގާ ފައިސާ ނޫނީ ފީގެ އަދަދު ކިޔާލަދޭނަން. ވަރކް ޕަރމިޓް އޮންނަ ބިދޭސީ އަތުން މި ނަގަނީ ކޮންމެ މީހެއް އަތުން 15 ރުފިޔާ. ދެން އެއްވެސް ލިޔުމެއް ނެތް ބިދޭސީއެއް ނަމަ ކޮންމެ މީހެއް އަތުން 50. ޓުއަރިސްޓް ވިސާގަ އުޅޭ ބިދޭސީއެއް ނަމަ ކޮންމެ މީހެއް އަތުން 75 ރުފިޔާ. ކެމެރާ ހިފައިގެން އުޅޭ ބިދޭސީއެއް ނަމަ ނަގަނީ 500 ރުފިޔާ. ދެން އަދި މި އުސޫލުގެ އެބަ އަނެއް ހަތަރުވަނަ މާއްދާގެ ށަވިޔަނީގަ އިސް ރަށްވެހިން ނުވަތަ އިސް ރަށްވެހިންގެ އެހީތެރިން ގޮތުގަ އުޅޭ ބިދޭސީން ނުވަތަ މެއިޑުން އިސް ރަށްވެހިންނާ ޕާކްތަކަށް ވަންނަނަމަ އެއްވެސް ފީއަކާ ނުލާ ވަދެވޭ ގޮތަށް. ދެން އަޅުގަނޑު ބޭނުން އެ ށަވިޔަންޏަށް އިތުރުވެސް ކޮށްލަން އެކަ އަޅުގަނޑު ދެން ލިޔުމުގަ އިނދޭ ތަންކޮޅު މެއިޑުން ބައެއް ފަހަރު ދޭ ދެއްތޯ އަޅުމެންގެ ތުއްތު ކުދިން ވެސް ގޮވައިގެން. އެ ހާލަތުގައި ހަމަ ބިދޭސީ މެއިޑުން ވެއްޖެއްޔާމު ހިލޭ ވަދެވޭ ގޮތަށް އިންނަ. އެތަންކޮޅު އަނެއް އިތުރު ކޮށްލާފަ މި އުސޫލު ފާސްކޮށްލަން ހުށަހަޅަން. އާދެ، އަޅުގަނޑު މި އަޅުގަނޑަށް ފާހަގަވާ ކަމެއް ދަންނަވާލާފަ. މި ޑިޕްލޮމެޓިކް ކޯގަ ހިމެނޭ ފަރާތްތައް، ޑިޕްލޮމެޓިކް ކާޑް އޮންނަ ފަރާތްތައް އެއީ އަޅުގަނޑު ހިތުން ހަމަ ވަރަށް ގިނަ މި އިސްތިސްނާތައް ލިބޭ ފަރާތްތަކެއް، ހާއްސަ މި އިމްތިޔާޒްތަކެއް އޮންނަ ފަރާތްތަކެއް. އެހެންވީމަ ޑިޕްލޮމެޓިކް މި މިޝަންތަކުގެ ކާޑް އޮންނަ ފަރާތްތައް އަޅުގަނޑު ހިތުން މީގަ އިސްތިސްނާ ވާން ވާނެ. ފުރުސަތު ހުޅުވާލަން. ނަހުލާ. މޭޔަރ ތި ފާހަގަކުރެއްވި ނުކުތާއާ އެކީގަ ކައުންސިލަރ ޝަމްނާޒް އެ ހުށަހެޅުއްވި ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ. ޚިޔާލެއް އެއްޗެއް އެބައޮތްތޯ؟ ނެތް ދެއްތޯ؟ އެންމެ ރަނގަޅުތޯ މީގަ މިހިރަ އަގުތައް؟ 15 ރުފިޔާ، މި އެކްސްޕެޓް، މި ދެންނެވި ވޯކް ޕާމިޓް، ލީގަލް ވޯކް ޕާމިޓް އޮންނަ ފަރާތްތައް. އެއްވެސް ކަހަލަ ހުއްދައެއް ނެތި މި އުޅޭ ނުގަވާއިދުންނޭ މި ކިޔާ ބިދޭސީން ވެއްޖިޔާ 50 ރުފިޔާ މިއޮތީ. ދެން ޓޫރިސްޓް ވިސާ ވެއްޖިޔާ 75. ދެން ވިޔަފާރި އުސޫލުން އެކަ ކެމެރާ ކުރަން ވަންނަ ފަރާތްތައް ބިދޭސީން އިނގޭތޯ، ބިދޭސީން ބައެއް ފަހަރު އެބަ އާދޭ ކްރޫއެއް ގޮތަށް އައިސް ކެމެރާ ހިފައިގެން އައިސް ވަދެ އެކި ކަހަލަ ޝޫޓިން އެބަ ހަދާ. އެ ފަރާތްތަކަށް މިއޮތީ 500 ރުފިޔާ. ދެން އިސްތިސްނާ މިވަނީ ޑިޕްލޮމެޓިކް ކޯގެ ފަރާތްތައް އެމީހުންގެ ކާޑު ހިފައިގެން އައިސް ދެއްކީމަ. އަދި މި އިސްރަށްވެހިންގެ އެހީތެރިން ގޮތުގަ އުޅޭ އަދި ކުޑަކުދިން ގޮވައިގެން އަންނަ މި މެއިޑުން ބިދޭސީން، އެސިސްޓެންޓުން ގޮތުގަ އަންނަ ފަރާތްތައް ފްރީކޮށް މި އޮންނަނީ. ދެން މީގެ ތެރޭގަ ހަމަ ކުޑަކުދިން ގޮތުގަ ބެލެވޭ ބިދޭސީން ހަމަ މިދެންނެވި ހަމަ ކިޔަވަން ވެސް އެބަ އުޅޭ ބޭރު ކުދިން. އެ ކުދިން ނުހިމެނޭނެ. އެހެންވީމަ މީ ޚުލާސާއަކީ ނަހުލާ. އަދި މި އުސޫލުގެ ތެރެއަށް ހަމަ މި އިތުރުކޮށްލަން، މި ފާހަގަކޮށްލަން މި ބޭނުންވާ ނުކުތާއެއް އެބައޮތް. ފިލްމް ޝޫޓިން ކަހަލަ، މި ކަހަލަ ބައެއް ކަހަލަ ކަންތައްތަކަށް ވެސް މި މި ބޭނުންކުރާ ފަހަރު އެބަ އާދޭ. އެހެންވީމަ އެކަމަށްވެސް ހަމަ މި ފީއެއް ހިމަނާލުން މި މުހިއްމު ކަމުގަ އަޅުގަނޑު ދެކެން. ޝުކުރިއްޔާ. އަޅުގަނޑު ހިތުން އެ ކެމެރާ ދިވެހިން ނުލާ ގޮތަށް މި ބޭރު މީހުންނަށް އެކަނި މި އުސޫލު. އާދެ، ސައިފް، ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ފީއެއް ނަގާ ކަމަށް ވަނީވިއްޔާ ދިވެހިން އަތުން ވެސް އަދި ބޭރު މީހުން އަތުން ވެސް ނަގަން ވާނެ. އެހެންވީމަ ފޮޓޯ ޝޫޓެއް ހިންގި ނަމަވެސް، އަދި އެހެން އެތަނުގެ އެބާވަތު ކޮމާޝަލް ބޭނުމަކަށް އެތަން ބޭނުން ކުރާ ކަމަށް ވަނީވިއްޔާ ފީއެއް ނަގަންޏާ ހަމަ އެންމެން އަތުން ވެސް ނަގަން ވާނެ. ދެން ވަރަށް ބޮޑަށް މާފާ އެއްކޮށް ދަންނަވަން، އަޅުގަނޑު ހަމަ އުސޫލެއް ގޮތުން ތާއީދު ކުރާ ކަމެއް ނޫން ޕަބްލިކް ސްޕޭސަސްގެ އެކްސެސް އެއްވެސް ބަޔަކަށް ގެއްލޭ ގޮތަށް އަމަލު ކުރުމަކީ. އަޅުގަނޑު މި ވޯޓުގަ ބައިވެރިވެވޭކަށް ނެތް. ޝުކުރިއްޔާ. އޯކޭ. އެހެންވީމަ މި އަޅުގަނޑު މި ހުށަހެޅިފައިވާ ގޮތަށް އިސްލާހަތަކާ އެކީގަ މި ވޯޓަށް އަހާލާނެ އިނގޭތޯ. އެހެންވީމަ ދެންމެ މި ދެންނެވި ޑިޕްލޮމެޓިކް ކޯގެ ބަޔާ އަދި ކުޑަކުދިން ގޮވައިގެން އަންނަ ބިދޭސީންނަށް އެ ބައި އިތުރުވާ ގޮތަށް މި އުސޫލު ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. 11 ވޯޓު. ދެން ވަކި އަތަކަށް ވޯޓް ނުދެއްވަނީ ކިތައް ބޭފުޅުންތޯ؟ ތިނެއް. ހަތަރެއް. ރަމީޒް ދެގޮތަށް ވޯޓު ދެއްވިންތޯ؟ ކުރިން ވޯޓު ދެއްވިންތޯ؟ އޯކޭ. އެހެންވީމަ ހަތަރު ބޭފުޅުން ވަކި އަތަކަށް ވޯޓު ނުދެއްވަނީ. އެހެންވީމަ އަޣުލަބިއްޔަތުން ފާސް. މި ދެން މިއޮތީ މާލެ ސިޓީގެ ހިންގާ ގަވާއިދަށް ގެނެވޭ އިސްލާހެއް. ކޮބާތޯ އެ އިސްލާހު؟ އާދެ، ތިން ކައުންސިލަރުން ހުށަހަޅުއްވާފަ، ކައުންސިލަރ ސައިފް، ރީހާން އަދި މަރިޔަމް ނާޒިމާ. މި އިސްލާހު ދަންނަވާލަދެއްވުން އެދެން. ޝުކުރިއްޔާ މޭޔަރ. ކުރިން ދުވަހު މިތަނުން އަޅުގަނޑުމެން ފާސްކޮށްފަ އޮތީ ބިމާ ބެހޭ ގޮތުންނާ އަދި ފައިނޭންޝަލް ކަންކަމުގަ އަޅުގަނޑުމެންގެ ބަސް، އަޅުގަނޑުމެންގެ ދައުރު އިތުރުކުރުމަށްޓަކާ މިތަނުގެ ވާހަކަތަކެއް ދެކެވިފަ އޮތީ. އަޅުގަނޑު ހިތުން މިކަންކަން އިންސްޓިޓިއުޝަނަލައިޒް ކުރެވެން ޖެހެނީ. އައުނީ އަޅުގަނޑުމެންގެ އޭރަކު އެ ހުންނަ މީހަކު އެދޭ ނޫނީ އޭރެއްގެ އެ އޮންނަ މޫޑަކާ އެއްގޮތަކަށް ނޫން. އަޅުގަނޑުމެން އެކަން ވާނެ އަޅުގަނޑުމެން ހިންގާ ގަވާއިދުގެ ތެރެއަށް ލާން. އެ ހަމަތައް ހިންގާ ގަވާއިދުގަ ބަޔާން ކުރަން ޖެހޭނެ. އެނގިވަޑައިގަންނަވާނެ މިތަނުގެ ކޮމިޓީތަކަކީ ވަރަށް ބުރަކޮށް މަސައްކަތްކުރާ، ވަރަށް މުހިއްމު ޑިސިޝަންތަކެއް އަދި މިތަން ހިންގުމުގެ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ބައެއް. އެހެންކަމަށް ވަނީވިއްޔާ މިތަނުގެ ހިންގާ ގަވާއިދުގެ ތެރޭގަ އެއަށް ކޮންމެސް އަލިއަޅުވާލުމެއް އޮންނަންވާނެ. އަދި އެ ކޮމިޓީތައް އޮޕަރޭޓް ކުރެވޭނެ ޕެރަމީޓާސް އަޅުގަނޑުމެން ހުންނަންވާނެ ކަނޑައަޅާފަ. ކުރެވޭނެ ކަންތަކާ ނުކުރެވޭނެ ކަންތަކާ ހުންނަންވާނެ ސާފުކޮށް ބަޔާން ވެފަ. އަމްދުން އެހާ ބާރާ މި ބޮޑު ދައުރެއް އަދާކުރާ ކޮމިޓީތަކަކަށް ވާތީވެ. އެހެންވީމަ އަޅުގަނޑު މި ހުށަހަޅަނީ ހިންގާ ގަވާއިދުގެ ތެރެއަށް މި ބައި އިތުރުކުރަން. އެއީ 36 ވަނަ މާއްދާގެ ގޮތުގަ، 36 ވަނަ މާއްދާގެ ހ، ކައުންސިލުން ކަންކަން ނިންމުމުގަ ރައްޔިތުންގެ ލާބަޔާ މަންފާއަށް އިސްކަން ދޭންވާނެ. މިހާރުވެސް އޮންނާނެ. އެއަށް ށަވިޔަންޏަށް އަޅުގަނޑުމެން މި އިތުރުކުރަނީ މާލެ ސިޓީ ކައުންސިލްގެ މަސައްކަތްތައް އިސްލާހު ކުރުމަށާ، ވިލަރެސް ކުރުމަށާ، ސިޔާސަތު ކަނޑައެޅުމަށާ ދިމާވާ މައްސަލަތައް ހައްލު ކުރުމަށް ކައުންސިލްގެ އަޣްލަބިއްޔަތުން ފާސްކޮށްގެން ދާއިމީ ކޮމިޓީތައް އުފެއްދިދާނެ. އެ ކޮމިޓީތައް ހިންގަންވާނީ ކައުންސިލްގެ އެކުލަވާ ހާއްސަކޮށްފައި އޮންނަ އުސޫލެއްގެ ދަށުންނޭ. އެއިން ކޮމިޓީއަކުން ތިރީގަ ދަންނަވާފައިވާ އެއްވެސް ކަމެއް ނިންމި ނަމަވެސް، ކައުންސިލްގެ އާއްމު ރަސްމީ ބައްދަލުވުމެއްގެ އަޣްލަބިއްޔަތުން ފާސްކޮށްގެން މެނުވީ ތަންފީޒުކޮށްގެން ނުވާނެ. އެކެއް، މާލޭ ސިޓީގެ އާއްމު ހުސް ޖާގަތަކާ، ބިންތަކާ، ޕާކުތަކާ، މަގުތަކަށް ބަދަލު ގެނައުމަށް ނުވަތަ އެތަންތަން ތަރައްގީ ކުރުމަށް ނުވަތަ ވަކި ބޭނުމަކަށް އެކަށައެޅުމަށް ނުވަތަ ކުއްޔަށް ދިނުމަށް ނުވަތަ އެތަންތަނުގެ ޚިދުމަތުގެ ގަޑި ބަދަލު ކުރުމަށް. ދޭއް، މާލެ ސިޓީ ކައުންސިލުން ފޯރުކޮށްދޭ ޚިދުމަތަކަށް ނަގާ ފީއަކަށް ބަދަލު ގެނައުން. ތިނެއް، މާލެ ސިޓީ ކައުންސިލަށް އާމްދަނީއެއް ލިބޭނެ ކަމަށް ނިންމުން. ހަތަރެއް، މާލެ ސިޓީ ކައުންސިލް، މާފު ކުރައްވާށޭ. ތިނެއް، މާލެ ސިޓީ ކައުންސިލަށް އާމްދަނީއެއް ލިބޭނެ ކަމެއް ނިންމުން. ހަތަރެއް، މާލެ ސިޓީ ކައުންސިލުން ފާސްކޮށްފައިވާ އަހަރީ ބަޖެޓަށް ނުވަތަ ބަޖެޓުގެ ބަޔަކަށް އެއްވެސް ބަދަލެއް ގެނައުން. އެ އަޅުގަނޑުމެންގެ ހުށައެޅުމަކީ، އަޅުގަނޑަށް ވަރަށް ތަފްސީލްކޮށް، ދިގުކޮށް މި ބަހުސް ގެންދެވިދާނެ ކަންނޭނގެ. އެހެންނަމަވެސް އަޅުގަނޑު ހިތުން މިތަނު ކޮންމެސް ވަރެއް ކޮންސެންސަސްއެއް އެބަ އަޅުގަނޑުމެންގެ ތެރޭގަ އެއްބަސް ވެވޭ ކަންތަކުގަ އެހާ ބޮޑަށް މި ވަގުތު ނަގާލުމަކީ ބޭނުންތެރި ކަމެއް ކަމަށް ނުފެންނާތީ އަޅުގަނޑު ކުރުކޮށްލީ. ޝުކުރިއްޔާ. މި އަޅުގަނޑު އަޅުގަނޑު އެއްޗެއް އޮޅުން ފިލުވާލަ ދީފަ ނޫނިޔާ ފާހަގަކޮށްލާފަ ދަންނަވާލާނަން. މިހާރު ހުށަހެޅިފައިވާ އިސްލާހުގަ ހިމެނިފައިވާ ހަތަރުވަނަ ޕޮއިންޓް، ބަޖެޓް. އެކަމަކީ އަޅުގަނޑުމެން ކުރިން ނިންމުމެއް ނިންމާފައިވާ ކަމެއް. މި 70، މަޑުކޮށް، 62 ވަނަ ރަސްމީ އާއްމު ޖަލްސާއާއި 10 އޮގަސްޓް 2022ގަ ބޭއްވުނު ރަސްމީ އާއްމު ޖަލްސާގަ މިވަނީ ބަޖެޓް ކޯޑު ބަދަލުކުރުމާ ބެހޭ ގޮތުން ކައުންސިލުން ގޮތެއް ނިންމާފަ. އޭގަ މިވަނީ މި މައްސަލަ ކައުންސިލަށް ބަލައިގަތުމަށާ ކައުންސިލުން އެ އަހަރަށް ފާސްކުރާ ބަޖެޓުގެ ޖެނެރަލް ލެޖަރ ކްލެސިފިކޭޝަންގެ ތިން ޑިޖިޓުގެ ބަޖެޓް ކޯޑްތަކުގަ ހިމަނާފައިވާ ފައިސާ އެއް ކޯޑުން އަނެއް ކޯޑަށް ބަދަލުކުރަންޖެހޭ ހާލަތްތަކުގަ ކައުންސިލުގެ ކޯޕަރޭޓް ކޮމިޓީއަށް ހުށަހަޅުއްވައިގެން އެ ކޮމިޓީން ނިންމަވާ ގޮތެއްގެ މަތިން ކުރިއަށް ގެންދިއުމަށް އެދި ހުށަހެޅުނު ހުށަހެޅުމަށް ރިޔާސަތުން ވޯޓަށް އެއްސެވުމުން މިއަދު ޖަލްސާއަށް ވަޑައިގެންނެވި މެމްބަރުންގެ އަޣުލަބިއްޔަތުން ފާސްވި. 14 ބޭފުޅުން ވޯޓުގަ ބައިވެރިވިއިރުގަ 13 ފެންނަ ކަމަށް، ނުފެންނަ ނެތް، ވަކިގޮތަކަށް ވޯޓު ނުދޭ އެކެއް. އެހެންވީމަ އެގޮތަށް ފާސްވި ފާސްވުމެއް އެބައޮތް. އެހެންވީމަ އެގޮތަށް މިހާރު އަމަލު ކުރަމުން މިދަނީ ޑޭ ޓު ޑޭ، މި ހަމަ ބައެއްފަހަރު އާދޭ މި ކަންކަން. އެހެންވީމަ އެގޮތަށް މިހާރު އަމަލު ކުރަމުން މިދަނީ. ސުޖާ. މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވި ޕޮއިންޓް ދެންމެ މޭޔަރ ތި ފާހަގަކުރެއްވި. އަޅުގަނޑަށްވެސް އޭތި ނިންމުމެއްގެ ގޮތުގަ ނިންމާފަ އޮތީ އެ ނިންމުން ރިވާސް ނުކޮށް އެއަށް ބަދަލެއް ގެނެވޭނެ ކަމަށް ގަބޫލު ނުކުރޭތީ. އެނޫން ހުރިހާ ކަމަކަށް އަޅުގަނޑު ހަމަ ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. އެހެންވީމަ ސުޖާ އެ ހުށަހެޅުއްވި ގޮތް އެ މާއްދާ، މި ދެންނެވި ހަތަރު އައިޓަމް އެގޮތަށް ނުހިމަނާ ގޮތަށް ތާއީދު ކުރާ ބޭފުޅަކު އެބައިންތޯ؟ ރަމީޒް. މި އަދި އެބައިން ސައިފުގެ ހުށަހެޅުމުގަ މަގު މަރާމާތު ކުރާ އިރު ނުވަތަ މަގަށް ބަދަލު ގެންނަ އިރު އޭތި އިނދެގެން އަޅުމެން ކޮންމެ ފަހަރަކު އަޅުމެން މަގު މަރާމާތު ކުރަން މި ބޮޑު ފްލޯއެއް ގެންނަން ޖެހިއްޖިއްޔާ އަޅުގަނޑަށް ހީވަނީ މަސައްކަތެއް ނުކުރެވޭނެ ކަންނޭނގެ އެއްގޮތަކަށް. އެހެންވީމަ އެބައި އުނިކުރަން އަޅުގަނޑު ހުށަހަޅަނީ. އަނެއް އެކްސްޕްލެއިން ކޮށްދޭ. މަގަށް ބަދަލު ގެނައުމުގެ މާނައަކީ ކޮބައިތޯ؟ މި މަގަށް ބަދަލު ގެނައުމޭ މި ބުނަނީކީ މަގުގަ ކުރަން ހުންނަ ވަގުތީ ރިޕެއާޒް ކުރުމެއް ނޫން. މިސާލަކަށް މަގެއްގެ ފްލޯއެއް ބަދަލު ގެނެސްފާނެ. މަގެއްގަ މައިޒާނެއް ހަދާފާނެ. މަގެއްގެ ޕޭވްމަންޓު ބޮޑުކޮށް ކުޑަކޮށް އެގޮތް މިގޮތް އެބަ މާލެއަށް ވަމުން ދޭ އެކި ތަންތަނަށް. އިނގޭތޯ؟ އެހެން މި ބަދަލުތައް ގެންނަން ވާނީ މިތަނަށް ގެނެސްގެންނޭ އަޅުގަނޑު މި ދަންނަވަނީ. މިސާލަކަށް އެއީ އަދި މިތަނަށް އެކަންޏެއް ނޫން އިނގޭތޯ. އަޅުގަނޑުމެންނެއް ނޫން، ސިޓީ ކައުންސިލަކުން ނޫން މި ދަންނަވަނީ. މިސާލަކަށް އާރްޑީސީ ބަދަލު ގެންނަނީ ކޮން ހައްގެއްތޯ ލިބިގެންވަނީ މާލޭގެ މަގުތަކަށް މިތަނުގަ އަހާނުލާ ބަދަލު ގެނައުމުގެ؟ މި ދައްކަނީކީ ޖެނެރަލް ރިޕެއާޒްގެ ވާހަކައެއް ނޫން. އެކަމަކު މަގުގެ ފްލޯޔާ، މަގުގެ ސައިޒާ، މަގުގެ ޕޭވްމަންޓާ، ޖަހާ ބައްތިޔާ އެއްޗިހި ބަދަލު ކޮށްލަނީ އަޅުގަނޑުމެންނާ ވާ ބެހޭ ކަމެއް ނޫނޯ. އެހެނެއް ނޫން ގާނޫނު އޮތީކީ. އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން އެންމެނަށް އިނގެން، އަޅުގަނޑުމެން އެންމެންގެ އެއްބަސްވުމަކަށް އައިސްގެން މާލޭގެ ޕަބްލިކް ސްޕޭސަސްއަށް ބަދަލު ގެންނަން ވާނެ. އެހެންވީމަ އެގޮތުން އަޅުގަނޑު އެއޮތީ އެއްގޮތަކަށް ވެސް މަގަށް އެ ގެންނަން ޖެހޭ މިސާލަކަށް ގާއަޅާ ގާނަގާ އެ މަސައްކަތްތައް ހިނގާނެ އިނގޭތޯ. އާންމުކޮށް ހިނގާ ރޫޓީން ކަންތައްތަކެއް ނޫން. އޭގެ ބޭރުން މަގަކަށް ބަދަލެއް ގެންނަ ކަމަށް ވަންޏާ އެކަން އަޅުގަނޑުމެން މިތަނުން ފާސްކުރަން ވާނެ. އެއީ. ޝުކުރިއްޔާ. ޑިޒައިނެއް ބަދަލަށް ގެނައުން ކަހަލަ ދެއްތޯ؟ އޯކޭ. މަރާމާތެއް ނޫނޭ، މި ޑިޒައިނަށް ބަދަލެއް ގެނައުން، ސައިޒު ކުޑަކުރުން، ފުޅާކުރުން، ހަނިކުރުން، އެކަހަލަ ބަދަލުތައް ދެއްތޯ؟ އެހެން ވެއްޖާ ސާފު. އައިފާން. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ހަމަ ސުވާލެއް އޮތީމަ އޭތި ކްލިއާ ކޮށްލަން ބޭނުންވީ. މިހާރު މީގަ މި އިނީނުތޯ، އަނެއް ރާގަ މި، އަނެއް މި ތި ހަތަރުވަނަ ނުކުތާގަ މި އިނީނުތޯ މާލެ ސިޓީގެ ކައުންސިލް ފާސްކޮށްފައިވާ އަހަރީ ބަޖެޓަށް ނުވަތަ ބަޖެޓުގެ ބަޔަކަށް އެއްވެސް ބަދަލެއް ގެނައުން. މީގެ މި މުހިއްމު ކަމަކީ ކޮބާތޯ؟ މީގަ އަނެއް އަޅުމެން އަދި އަނެއް ކައުންސިލް އަދި މޭޔަރ ފަރާތުން ވެސް މި އަނެއް އަޅުމެން އަނެއް އިދާރީ ގޮތުން މީގަ އަޅުމެންނަށް ދިމާވެދާނެ ހުރަސްތަކެއް ކަމަށް އަޅުމެންގެ ތެރޭގަ އަނެއް މަޝްވަރާ ކުރެވޭ. މީގެ ސަބަބުން އަޅުމެން އިދާރީ ގޮތުން ހިންގުމުގެ މަސައްކަތްތަކަށް ހުރަސް އެޅިދާނެ ކަމެއް. އެހެންވީމަ މި ކިހިނެއް ވިސްނަވާފަ ލާފަ އިން ނުކުތާއެއްތޯ؟ ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑުމެންގެ ވިސްނުމަކީ ބަޖެޓަކީ އަދަދެއް ނޫނޭ. ބަޖެޓަކީ އެލޮކޭޝަނަކާ ޕްރޮޖެކްޓަކާ އަޅުވާފަ އޮންނަ އަދަދެއް. އެއީ ޖުމްލަ އަދަދެއް ކަމަކަށް އަޅުގަނޑަށް ގަބޫލެއް ނުކުރެވޭ. އެހެންވީމަ، ގާނޫނުގަ ބުނަނީ ފައިނޭންޝަލް އެއްވެސް އިމްޕްލިކޭޝަނެއް އަންނަ ކަމެއް. އޭގެ މާނަޔަކީ މާލީ އެއްވެސް އިލްތިޒާމެއް ބަދަލެއް އަންނަ ކަމެއްވިއްޔާ އަޅުގަނޑުމެން މިތަނުންނޭ ނިންމަން ވާނީ. އަޅުގަނޑު ހިތުން ގާނޫނުގެ ރޫހަކީ އެއީ. ގާނޫނުގަ އަޅުގަނޑުމެންގެ ކައުންސިލްގެ މައްޗަށް ކުރުމަށް ލާޒިމްކޮށްފައިވާ ކަމެއް އަޅުގަނޑުމެންނަކަށް ޑެލިގޭޓެއް ނުކުރެވޭނެ ކުޑަ އެހެން ބަޔަކަށް އަޅުގަނޑަށް ފެންނަ ގޮތުން. އެހެން އެ ވިސްނުމުގަ އަޅުގަނޑު ދީ، އަޅުގަނޑު ހިތުން އެއް ކޯޑު އަނެއް ކޯޑަށް ބަދަލުކޮށްގެން ކުރަންޖެހޭ ކަންތައްތަކެއް އޮފީސް ތެރޭގަ ވެސް ހުންނާނެ. އެހެންނަމަވެސް މުހިއްމު އަޅުގަނޑުމެންނަށް އެކަން އިނގުން އިނގޭތޯ. އަސްލުގަ ލާމަރުކަޒީ ގާނޫނުގަ ބަޖެޓަރީ އިމްޕްލިކޭޝަންސް ހުންނަ ކަންތައް، މާލީ ކަންތައް މިތަނުން ނިންމަން އޮންނަނީ އަޅުގަނޑުމެން އެންމެންނަށް އިނގިގެން އެކަން ޑިސްކަސް ކުރެވިގެން އޯޕަން މާހައުލެއްގަ އެކަމާމެދު ބަހުސް ކުރެވިގެން އެ ބަދަލު ގެނައުން އަސްލު ލާމަރުކަޒީ މި ގާނޫނު ތަސައްވަރު ކުރާ ހަމަޔަކީ. އިނގޭތޯ؟ ބަޖެޓަށް ބަދަލެއް، މިހާރު ބަޖެޓެއް މި ފާސްކުރަނީ އަޅުގަނޑުމެން މިވެނި މިވެނި އެލޮކޭޝަންތަކެއް ލާފަ. ބައްލަވާ މިހާރު ސަރުކާރުން އެ އަމަލު ކުރައްވާ ގޮތް ބައެއް ފަހަރު. އަޅުގަނޑުމެން އަބަދު މި ދައްކަނީ ބަޖެޓުގަ ނެތް ކަންތައްތައް ވެސް އެއްތަނުން ޓަސްދާފަ އިންތިހާބަކާ ގުޅުވައިގެން ކޮމަންޑޫ، ދެ ކޮމަންޑޫ ގުޅުވާލަން ވެގެން ބޮޑު ޕްރޮޖެކްޓެއް އިއުލާން ކުރައްވަނީ. އެއީކީ އެއްގޮތަކަސް އަލަށް ބައިވަރު ލާރިތަކެއް ލިބިގެން ނޫން. އެހެން ތަނަކުން ނަގާ ގެނެސް ލަނީ. އަޅުގަނޑުގެ ވާހަކަޔަކީ އެހެން ތަނަކުން ނަގާ ގެނެސް ލާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންގެ އެޕްރޫވަލްއެއް ދެން އޮންނަން ވާނެ. އަޅުގަނޑުމެން ކުރިން މި ބަޖެޓެއް ފާސްކުރަނީ ވަކި ކަމަކަށް ވަކި އެމައުންޓެއް ކަނޑައަޅާފަ. އޮއްވާ އެއްކަލަ ސަރުކާރުން އެ ހަދާ ގޮތަށް މި އެހެން ޕްރޮޖެކްޓަކުން ނަގާ ގެނެސް އަނެއް ރަށުގެ ބަނދަރު ނާޅާ ގޮތަށް މި ރަށުގެ ބަނދަރު އަޅަން މި ގެނެސް ލަނީ ކުރިން ފާސްކޮށްފަ އޮއްވާ. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ސަރުކާރަކަށް އެގޮތަށް ހެއްދެވޭނެ ކަމަށް. ހަމަ އެހާމައިން އަޅުގަނޑު ގަބޫލު ނުކުރަން މިތާ ތެރޭގަ ވެސް އެގޮތަށް ކަންތައް ކުރެވިދާނެ ކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެން ވަކި ކަމަކަށް ވަކި އަދަދެއް ކަނޑައަޅައިގެން ބަޖެޓެއް ފާސްކޮށްފަ މި އޮންނަނީ. ގާނޫނުގަ ބުނަނީ މާލީ އިމްޕްލިކޭޝަނެއް އޮތިއްޔާ އަޅުގަނޑުމެން ނިންމަން ވާނެ. އަޅުގަނޑަކަށް ނުފެނޭ އަޅުގަނޑުމެންގެ ތެރޭގަ އެކަން ޑިސްކަސް ކޮށްފަ މެޖޯރިޓީ އެއްގޮތަކަށް އޭގެ ވިލިންގްނަސް އޮތިއްޔާ ނިންމުމުގަ ދޫކޮށްލުމުގެ އެއްވެސް ހާމެއް. އަދި އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއީ ހުޅުވާލެވިގެން ރީތިކޮށް ޑިމޮކްރެޓިކް މާހައުލެއްގަ އެކަން ކުރެވޭނެ ގޮތް. ޝުކުރިއްޔާ. ކުރިގެންދާ. ޝުކުރިއްޔާ މޭޔަރ، އަނެއް، ޝުކުރިއްޔާ ސައިފް. އަނެއް، މި އަޅުގަނޑު ހަމަ އެސްޖީ އަރިހުން އެބަ ބޭނުންވޭ ކްލިއަރ ކޮށްލަން މީގެން އަޅުމެންނަށް އިދާރީ ގޮތުން ހިންގުމަށް ދިމާވެދާނެ ދައްޗަކީ ކޮބާތޯ. އަޅުމެން ހަމަ މާލެ ސިޓީ ކައުންސިލަކީ ވަރަށް ވަރަށް ބާރު ސްޕީޑުގަ ކުރިއަށް ދާން ބޭނުންވާ ކައުންސިލެއް ކަމަށް ވާތީ މީގަ އިދާރީ ގޮތުން އަޅުމެންނަށް އަނެއް ދިމާވެދާނެ ކޮމްޕްލިކޭޝަނެއް އެއްޗެއް އޮތްކަމުގަ ވަންޏާމު ސާފުކޮށްލަން. އެސްޖީ. ޝުކުރިއްޔާ. މި އޭގެ ދެ އޭންގަލްއަކުން އަޅުމެންނަށް ވާހަކަ ދެކެވޭނެ އިނގޭތޯ. މިސާލަކަށް ފުރަތަމަ ކަމަކީ ކަމުގެ ޕްރެކްޓިކަލިޓީ. މި ގާނޫނެއްގަ އަދި ލިޔެފަ އިން ކަމުގަ ވިޔަސް އިމްޕްރެކްޓިކަލް ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަ ހުރޭ އަޅުމެންގެ ތެރޭގަ. ދެން އެ ނަޒަރިއްޔާތުން ބަލާ ކަމުގަ ވަނީނަމަ ކޮންމެ ފަހަރަކު ގާނޫނުގަ ބުނޭ ތިން ކޯޑު، ތިން ޑިޖިޓުގެ ކޯޑެއް އިންނަ ކޮންމެ ފަހަރަކީ މި ކައުންސިލުގެ ފްލޯއެއްގެ އެހެން ނޫނީ ކައުންސިލުން ރުހުން ދޭން ޖެހޭ ފަހަރެކޭ. އަނެއް ކައުންސިލުން މި ނިންމާފަ މިއޮތީ ހަމަ އެންމެންގެ ވޯޓާ އެއްކޮށް އެ ރެސްޕޮންސިބިލިޓީ ކޯޕަރޭޓް ކޮމިޓީންނޭ ކުރިއަށް ގެންދާނީ. އެ ކޯޕަރޭޓް ކޮމިޓީން ނިންމޭ ނިންމުންތައް ކައުންސިލް ފްލޯއަށް ގެނެވިދާނެ އެ ބޭފުޅުންގެ ކޮންސިޑަރޭޝަން ދައްކާލަން. އޭގެ މާނައަކީ ކޮންމެ ފަހަރަކު އަޅުމެން ކައުންސިލް ފްލޯއަށް ގެނެސްގެން އެކަން ކުރާ ކަމުގަ ވަނީ ނަމަ، މީހުން ހަމަކޮށްގެން އެ ކޯރަމް ބާއްވައިގެން އެކަމެއް އަޅުމެންނަށް ޓައިމްލީ ނުވެފައޭ އޮންނާނީ. އެހެންވީމަ، އެބައި ޕްރެކްޓިކަލް އެއް ނޫން ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. ދެން އޮތް ކަމަކީ މި އަޅުމެން މިހާރު މި މޫވް ކޮށްފަ މިއޮތީ ޕްރޮގްރާމް ބަޖެޓަކަށް. އޭގެ މާނައަކީ އިނިޝިއަލީ ހުރިހާ ކަމެއް އަޅުމެން ތިބޭފުޅުންގެ އެޕްރޫވަލްއަށް ހުށަހަޅާއިރުގަ، ފިނޭންސްގެ އެޕްރޫވަލްއަށް ހުށަހަޅާއިރުގަ، ކުރެވޭނެ ހުރިހާ ކަމެއް އެހެންނޫނީ އަންދާޒާކޮށް ކޮންކޮން ޕްރޮޖެކްޓްތަކެއް ކަމެއް ކުރާނީ ވަރަށް ޑީޓެއިލްކޮށް އެލޮކޭޓް ކުރާނެ ފައިސާ ކޮންމެ ލެވެލްއެއް. އެ ހުރިހާ އެއްޗެއް އެކިއުމުލޭޓް ވެގެންނޭ ބަޖެޓް ޓޯޓަލް ފިގާއެއް މި އަންނަނީ. އެޔަށޭ މި އެޕްރޫވަލް ވެސް މި ލިބެނީ، އެޔަށޭ އެ ހުރިހާ އެއްޗެއް ކޮންސިޑާ ކޮށްފައި ފިނޭންސް މިނިސްޓްރީން ވެސް ހުއްދަ މި ދެނީ، އަޅުމެންނަށް ބަޖެޓް އެލޮކޭޓް ކޮށްދެނީ ވެސް. ދެން މިދިޔަ އަހަރަކީ ހަމަ މި ވަރަށް ރަނގަޅަށް ފިނޭންސް މިނިސްޓްރީން އެކަން ކުރި އަހަރެއް. އަޅުމެން ހަމަ ކައުންސިލުން އެދުނު ލެވެލްގަ، ހަމަ މައިނިއުޓް ޑީޓެއިލްގެ ލެވެލްގަ އެއްވެސް އެއްޗެއް އުނިކުރުމެއް ނެތި ސަރުކާރުން އަޅުމެންނަށް މިފަހަރު ބަޖެޓް އެލޮކޭޓް ކޮށްދެއްވި. ދެން އެއާއެއްކޮށް އަޅުމެންގެ މަސައްކަތްތައް ވެސް މިހާ ބާރަށް މި ކުރިއަށް ގެންދެވެނީ. ދެން އެއަށް އަޅުމެން ހަމަ ފުލް ކްރެޑިޓް ދޭންޖެހޭ. ދެން އަޅުމެން މި ދަންނަވަނީ އަޅުމެން ކޮންމެ ފަހަރަކު މި ފްލޯއެއް ގެނެސްގެން އެކަން ކުރަން އުޅެފި ކަމުގަ ވަނީ ނަމަ އަޅުމެން ތިބެން ޖެހެނީ މުވައްޒަފުން ހަމަ އަތް އުރާލައިގެން މަޑުމަޑުން. މިހާރު ވެސް އަޅުމެންނަށް ކޯޕަރޭޓް ކޮމެޓީ އެއްކޮށްގެން މި އެ އެލޮކޭޝަންތައް ހެދުމުގަ ހަމަ ވަރަށް ބައިވަރު ދަތިކަން އާދޭ. ކޮންމެ ދުވަހަކު އެންމެން އެއްތަނަކަށް ގެނެސްގެން ހުރިހާ ޑޮކިއުމެންޓެއް ހުށަހަޅައިގެން އެކަން ކުރަން އަޅުމެން ހަމަ ވަގުތުތަކެއް ހޭދަ ކުރަން ޖެހޭ. ގިނަ އެއްޗިހި ހަމަ ލެގްވެފަ އަޅުމެންނަށް މަސައްކަތް ނުކުރެވި ހަމަ ތިބެން އެބަ ޖެހޭ. އެހެންވީމަ މި އަޅުގަނޑަށް ރަނގަޅީ ތިބޭފުޅުން މި އަޅުމެންނަށް ވެސް އެކަން ކުރެވޭނެ ޒާތަކަށް ބައްޓަންކޮށް ބޭއްވުން. އަދި ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކުރަން މިހާރު މި ކައުންސިލް އޮޕަރޭޓް ކުރާ ލެވެލްއަކީ ވަރަށް ބޮޑު އޮޓޮނޮމީއެއް ކައުންސިލްގެ އެސްޖީއަށް ދީގެން މި ނިޒާމުގެ ތެރޭގަ ކުރިއަށް ގެންދާ ގޮތަށް މިއޮތީ. އެގޮތަށް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ މި އަނެއް ސާކިއުލާތައް އެކި ލެވެލްގަ އަންނަތަން، ފައިނޭންސްގެ ސާކިއުލާތައް ވެސް، ސިވިލް ސަރވިސްގެ ސާކިއުލާތައް ވެސް، އެ އޮޓޮނޮމީ ވަރަށް ބޮޑަށް ދިގު. އެ ވާގޮތަކީ ހުރިހާ އެއްޗެއް ސިވިލް ސަރވިސްއަށް ފޮނުވައިގެން އެޕްރޫވް ކުރުމާ، ހުރިހާ އެއްޗެއް ފިނޭންސް މިނިސްޓްރީއަށް ފޮނުވައިގެން އެޕްރޫވް ކުރުމާ، އެއީ ކުރިން އަޅުމެން މި އަނެއް ސިސްޓަމް ތެރޭ ކުރާ ކަމަކީ ބަޖެޓް ކޮންޓްރޯލެއް ހަދާ ކޮންމެ ފަހަރަކު ޖެހޭނެ ފިނޭންސް މިނިސްޓްރީއަށް ފޮނުވައިގެން ފިނޭންސްގެ ފައިނޭންޝަލް ކޮންޓްރޯލާގެ އެޕްރޫވަލް ހޯދާ. އެގޮތަށް ވޯކް ކުރަމުން ގޮސް މި ގާތްގަނޑަކަށް 2014އިން ފައްޓައިގެން އެ އޮޓޮނޮމީ ހުރިހާ ދިމާޔަކަސް ދެވިފަ މިއޮތީ. އެގޮތުން މިހާރު އަޅުމެން މި އައި ބަދަލުތަކާ ގުޅިގެން ހުރިހާ ކައުންސިލެއްގެ އެސްޖީ ލެވެލްގަ އެ މާލީ އިލްތިޒާމް އެ އަންނަ ކޮންމެ ކަމެއް އެޕްރޫވް ކުރަމުން ގެންދަނީ. އެގޮތަށް ތިބޭފުޅުންނަށް ފެންނާނެ މުވައްޒަފުން ނެގުމުގައި ވެސް، މުވައްޒަފުން ދޫކޮށްލުމުގައި ވެސް، އިތުރު ޕްރޮޖެކްޓެއް ގެނައުމުގައި ވެސް، މި ލިޔުމުން އެކަން އަޅުގަނޑަށް އެޕްރޫވް ކޮށްދެވިއްޖާމު، އެ ކުރިއަށް ގެންދިޔުމުގެ ބާރު ދީފައި މި އޮންނަނީ. އެހެން ވެއްޖެ އަނެއްކާސް މި އަންނަނީ އެ ބާރު ހަނިކުރުމުގެ ބައެއް. އެ ދެން އުނދަގޫތަކެއް އަންނަނީ އަޅުގަނޑު މި ބުނާ ހަނި ނުކުރި ކަމުގަ ވިޔަސް މިކަހަލަ މި ޕްރެކްޓިކަލީ އަޅުމެންނަށް ވޯކް ނުކުރެވޭ ކަހަލަ ލެވެލްއަކަށް ކައުންސިލުން އެކަން ކޮށްދީ މި ކުރަން މަސައްކަތް ކޮށްފިއްޔާ އަޅުގަނޑަށް ހީވަނީ ހަމަ އަނެއްކާވެސް ސޮއްސާލައިގެން ފަހަތަށްހެން މި ދަނީ އެ ބާރުވެރިކަން ދެއްތޯ. ހަމަ ހިފަހައްޓާ ކޮންޓްރޯލް ކުރުމުގެ ނިޒާމެއްގެ ތެރޭ މި ދަނީ. އެހެން އެކަން އެހެން ނުކުރަން އަޅުގަނޑު ހަމަ މި ގަޑީގަ އިލްތިމާސް ކުރަން ތިބޭފުޅުންނަށް. އެއީ އަޅުމެންނަށް އުނދަގޫވާނެ ކަމެއް އިދާރީ ގޮތުން ކުރިއަށް ގެންދިޔުމުގަ. އެހެން ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. ނަހުލާ. އަދި މި މާލެ ސިޓީ ކައުންސިލްގެ މި ހިންގާ ގަވާއިދަށް މި ގެނެވޭ އިސްލާހުގެ މި ށަވިޔަނީގެ 4 އުނިކޮށްފަ މި ކައުންސިލަރ ސުޖާ ހުށައެޅުއްވި ގޮތަށް އަޅުން ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. ދެން އެސްޖީ އެ ފާހަގަކުރެއްވި ނުކުތާއަކީ ވެސް ހަމަ އަޅުން ދަންނަވާނީ ހަމަ ވަރަށް މުހިއްމު ނުކުތާއެކޭ. އެހެން ކައުންސިލްތަކުގަ ވެސް ހަމަ މި އަދި ޚާއްޞަކޮށް މާލެ ސިޓީ ކައުންސިލަކީ ވަރަށް ގިނަ ކަންކަން މި ކުރުމަށް މި ރޭވިފަ އޮތް ކައުންސިލެއް، ވަރަށް ގިނަ ބަޔަކަށް ޚިދުމަތްދޭ ކައުންސިލެއް މި ކައުންސިލަކީ. މާލެ ސިޓީ ވީމަ، މާލޭގެ ދެބައިކުޅަ ތިންބައި އާބާދީ ދިރިއުޅެނީ މިތާ ކަމަށްވާތީ. އެހެންވީމަ، އެ ވިދާޅުވި ގޮތަށް މާލެ ސިޓީގެ ކަންކަން ކުރުމުގަ މަޑު ނުޖެހޭނެ ގޮތަކަށް، އަވަސްވާނެ ގޮތަކަށް ކަންކަން ބައްޓަންވެގެން ދިއުމަކީ އެއީ މި ކައުންސިލުން ހަމަ ޔަގީނުން ވެސް ވިސްނާނެ ކަމެއްކަން އަޅުން ހަމަ ގަބޫލުކުރަން. އެސްޖީ އެ ފާހަގަކުރެއްވި ނުކުތާ ހަމަ އެ އަޅުން ވެސް ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. ޝުކުރިއްޔާ. މަރިޔަމް ނާޒިމް. ޝުކުރިއްޔާ މޭޔަރ. މިހާރު އެސްޖީގެ ވާހަކައެއް ފާހަގަކުރައްވައިފި. މިހާރު ވެސް އެ ކަމާ ގުޅުން ހުރި ކޮމިޓީގެ ބައްދަލުވުން ނުބޭއްވިގެން މިކަމަށް ދަތިވާ ވާހަކަ. އެހެންކަމަށް ވާނަމަ މޭޔަރ މިހާރު ވެސް ކަނޑައަޅުއްވާފަ އޮތީ ޝެޑިއުލްއެއް ހައްދަވާފަ. އެގޮތަށް އަޅުގަނޑަށް ފެނޭ ކޮމިޓީތައް ހިނގާތޯ މޭޔަރ ހަމަ ކައިރިން ބެއްލެވުން. އެއަށްފަހު ހަމަ ޔަގީނުންވެސް ކޮމިޓީއަށްވުރެ އަޅުގަނޑުމެންނަށް ޔަގީންކަން އޮވޭ މި ބައްދަލުވުން އޮންނާނެކަން ކޮންމެ ހަފްތާއެއްގެ ބުދަ ދުވަހު. އެހެންވީމަ، އެ ކޮމިޓީން ރިވިއު ނުކުރެވޭ ހާލަތެއްގަ ހަމަ މި ބައްދަލުވުމަށް، ވާހަކައެއް ކޮމިޓީ ނުބޭއްވިގެން އެކަން އެހެން އޮތްކަމަށް ވަންޏާ މި ބައްދަލުވުމަށް ގެންނެވީމަ ހަމަ އެކަމެއް ހިނގާނެ އިނގޭތޯ. އެ ޔަގީންކަމެއް. އެހެންވީމަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން އެއީ އަޅުގަނޑަށް މުޅިއަކުން ގަބޫލެއް ނުކުރެވޭ އެސްޖީ އެ ދެއްކެވި ވާހަކަ. ޝުކުރިއްޔާ. މި އައިފާން. ޝުކުރިއްޔާ. އަނެއް މޭޔަރ، އަދިވެސް ހަމަ އެއް ސުވާލު ހަމަ. މި ވަރަށް ފްރީކުއެންޓްކޮށް ހަމަ އާދޭތޯ މި ކޯޑު ޗޭންޖް ކުރަން އާންމުކޮށް ގާތްގަނޑަކަށް ކިހާ ފްރީކުއެންޓްކޮށް އާދޭތޯ؟ މި ހަމަ އެހާ އަވަސް އަވަހަށް ކުރަން ޖެހޭ ކަމެއްތޯ؟ ޝުކުރިއްޔާ. އަޅުމެންގެ ސިސްޓަމް ވިޔަ މޮޑިއުލް އިންނަ ގޮތުން ވެއްޖިއްޔާމު، ވިޔަ މޮޑިއުލްއަށް މި ފައިސާ މި ވަންނަނީ މި ކޮންމެ ދުވަހަކު ހަމަ ވަންނަމުން ދާނެ. އެ ފައިސާއަކީ އަންއެލޮކޭޓެޑް ފައިސާ. ކޮންމެ ދުވަހަކު މި ވަންނަ ފައިސާތަކަކީ. އެއީ މި ރެންޓު ވަންނާނެ ކޮންއިރަކު ކަމެއް އަޅުމެންނަކަށް ނޭނގޭނެ. ފީތައް ވަންނާނެ ކޮންއިރަކު ކަމެއް ނޭނގޭނެ. މީހުން ހިދުމަތަކަށް އެދޭނީ ކޮންއިރަކު ކަމެއް އަޅުމެންނަކަށް ނޭނގޭނެ. ޕްރޮގްރާމް ބަޖެޓެއް ފާސްކޮށްފަ މި އޮންނަނީ އެކި މި ޕްރޮގްރާމްތަކަށް ކުރިއަށް ގެންދަން. ދެން އަދި ހާއްސަކޮށް މި އަޅު ފާހަގަކުރަން އާންމު ހިދުމަތާ ގުޅޭ ގޮތުން އަޅުމެން ހަރަދު ކުރަންޖެހޭ ކަންކަމަކީ އަޅުމެންނަށް އަންދާޒާ ކުރެވޭ ކަމެއް ނޫން. އެއީ މާލޭގެ އެކި ކަންކަން އެކި ލެވެލްގަ ކުރިއަށް ދަނީ. މިސާލަކަށް މަގެއް ހަލާކުވާނީ ބުނެފައެއް ނޫން، ގަހެއް ވެއްޓޭނީ ބުނެފައެއް ނޫން. މި އެއަށް އެ މަސައްކަތްތައް އަޅުމެން ކުރިއަށް ގެންދަން އެބަޖެހޭ ބާރަށް. މިހާރު ބާރަށް ކުރިއަށް ނުގެންދެވޭނެ ވާހަކަ އަޅު މި ދެންނެވީ މި އަނެއް ހަފްތާއަކު އެއްދުވަހު އޮންނަ ބައްދަލުވުމަކަށް ހުރިހާ އެއްޗެއް ގެނެސްގެން އަނެއްކާ ތިބޭފުޅުންނަށް އެހާ ވަގުތެއްވެސް ނޯންނާނެ. މި ހުރިހާ އަނެއް އެ ލެވެލްގެ ޑީޓެއިލްތައް ބަލައިގެން އެކަން ކުރާން. އެހެންވެގެން ކަންނޭނގެ އަޅުގަނޑު ހީވަނީ އިނިޝިއަލީ ވެސް އެ އައިޑިއާގަ ކުޑަ ކޮމިޓީއަކަށް އެކަން މި ހިއްސާ ކުރާ ކަހަލަ ގޮތަކަށް ކުރިއަށް ގެންދިޔައީ. ދެން މި ފްރީކުއެންސީ ބަޖެޓް ކޯޑުތަކަށް ލާރި އެޅުމުގެ ފްރީކުއެންސީ މި އިންނަ ގޮތަކީ ހަމަ ދުވާލަކު އަޅަން ޖެހިދާނެ ކިތަންމެ ދިމާލަކަށް ކޯޑު. އެއީ މި އަންއެލޮކޭޓެޑް ފައިސާ އަޅުމެން އަނެއް ޕްރޮގްރާމް ކޮށްފަ ހުންނަ ކޯޑުތަކަށް މި ދެނީ. އެ ދުވަހެއްގަ މަސައްކަތް ހުންނަ ލެވެލްއެއްގަ އަޅުމެންނަށް ބިލްތައް އަންނަ ލެވެލްއެއްގަ އެ އެމައުންޓުތައް ބޮޑު ކުޑަ މިނަށް ބަލާފަ، ބައެއް އެމައުންޓްތަކެއް އަޅުމެންނަށް ހެދޭ ވަރަށް ވަރަށް ބޮޑެތި ބިލްތައް އެބަހުރޭ އެއްދުވަހު. އެއީ އަޅުމެންނަށް ފައިސާ ނުލިބޭ އެހާވަރަށް އެދުވަހަކު. ފައިސާ ލިބޭ މިންވަރަކުން ކޮންމެ މަހަކުވެސް އަޅުމެން ހަރަދުތައް މި ބަލަހައްޓަނީ. އަދި މި ކިތަންމެ ވަރަކަށް މަސައްކަތްތައް އޮތްކަމުގަ ވިޔަސް އަޅުމެންނަށް ލިބޭ ފައިސާ މި ޖެހެނީ ހަމަ ދައުލަތުގަ މި ހިނގާ ގޮތަށް އަނެއް ޕްރަޔޮރިޓައިޒް ކޮށްގެން އެކަން ކުރަން. ދައުލަތުގެ ހިނގާ ގޮތަކީ ހަމަ ބައިވަރު ފައިސާތަކެއް އެއްދުވަހަކު ހުރެގެނެއް ނޫން ބިލްތައް ދައްކަމުން އެދަނީ، މަސައްކަތް ކުރަމުން ދަނީ ވެސް. މި ގައުމުގެ ނިޒާމް އޮތީ އެގޮތަށް ބައްޓަން ކުރެވިފަ. އެހެންވީމަ ފައިނޭންޝަލް ނިޒާމް ވަރަށް ރަނގަޅަށް އެނގޭހެން އަޅުގަނޑު ހީވަނީ މި ކަހަލަ ކަންކަމަށް ކޮމެންޓް ވެސް ކުރަން ވާނެ. މި އެހެން އެގޮތަށް ކުރިއަށް ގެންދަން އަޅުގަނޑު ހަމަ އިލްތިމާސް ކުރަން. އަދިވެސް އަޅުގަނޑު ފަސޭހަވާނެ ކަހަލަ ގޮތަކަށް ތިބޭފުޅުން ހެއްދެވުމަކީ ހަމަ މިތަން ހިނގުމަށް ލިބޭނެ ކުރިއެރުމެއް އަޅުގަނޑު ހީވަނީ. މި މާލޭގެ ރައްޔިތުންނަށް އަޅުމެންނަށް ހިދުމަތް ދެވޭނީ ހިދުމަތް ދެވޭ ގޮތަކަށް އިދާރީ ގޮތުން ކަންކަން ބައްޓަންކޮށްފަ ބާއްވައިގެން އަޅުގަނޑު ހީވަނީ. މި ވާހަކަ ދަންނަވަން. ޑެޕިއުޓީ. އަޅުގަނޑު ހިތުން އެސްޖީގެ ވާހަކައެއްވެސް އަޅުމެން މި ކޮންސިޑާ ކުރަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އެހެންވީމަ އަޅުގަނޑު މި ކައުންސިލަރ ސުޖާ އެ ހުށަހެޅުއްވި ގޮތަށް މި ހަތަރު ވަނަ ނަންބަރު މި އުނިކޮށްފަ މީތި ފާސްކުރަން އަޅުގަނޑު ހަމަ އެދޭ ވާހަކަ ދަންނަވަން. އަނެއް އެއަށް ތާއީދުވެސް ލިބިފަ އިނީ. ދެން އަޅުގަނޑު ކައުންސިލަރ ސައިފް އަރިހުން ވެސް އެދެން އެއަށް ކޮންސިޑާ ކޮށްލަދެއްވަން. އިނގޭތަ؟ ސައިފް. ފުރުސަތު ދޫކޮށްލާފި. އެހެންވީމަ، ހުށަހަޅުއްވާފައިވާ އިސްލާހު، މާލެ ސިޓީ ކައުންސިލްގެ ހިންގާ ގަވާއިދަށް ގެނެވޭ ހަވަނަ އިސްލާހުގެ ދަށުން 36 ވަނަ މާއްދާއެއް ގޮތުގަ ކައުންސިލްގެ ކަންތައްތައް ނިމުމުގަ ރިއާޔަތް ކުރަންޖެހޭނެ ކަންތައްތައް ބަޔާންކޮށް ހުށަހަޅުއްވާފަ އިސްލާހު. އެ އިސްލާހުގަ ދެވަނަ ށަވިޔަނީގެ ދަށުން ދޫކޮށްލި ވާހަކަ. އާދެ، އެހެންވީމަ، އަލުން ކުރިއަށް ގެންދާނެ. އާދެ، މާލެ ސިޓީ ކައުންސިލްގެ ހިންގާ ގަވާއިދަށް ގެނެވޭ ހަވަނަ އިސްލާހުގެ ދަށުން 36 ވަނަ މާއްދާއެއް ގޮތުގަ މާއްދާއެއް އިތުރުކުރުމަށް ކައުންސިލަރ ސައިފް އަދި ރީހާން އަދި މަރިޔަމް ނާޒިމާ ހުށަހަޅުއްވާފައިވާ ގޮތަށް އުނިއިތުރެއް ނެތި ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ފަހެއް، ހައެއް. އޯކޭ. އެހެންވީމަ ހަ ވޯޓް ލިބުނީ. ދެން އަޅުގަނޑު އަހާލާނަން އެ މާއްދާގެ އެ އިސްލާހުގެ ށަވިޔަނީގަ ހިމެނޭ ހަތަރުވަނަ ނަންބަރު، އެއީ ހަތަރުވަނަ ނަންބަރު އުނިކޮށްފަ ހަމަ އެ ތިން ބޭފުޅުން ހުށަހަޅުއްވާފަ އިސްލާހު ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ހަތަރުވަނަ މާއްދާ އުނިކޮށްފަ ފާސްކުރަން. އެހެންވީމަ އިއްތިފާގުން ފާސްވި. އިނގޭތަ؟ އުނިކޮށްފަ ފާސްކުރުން. އާދެ. ސާފު ވެއްޖެ. އަދި އެއްފަހަރު އަހާލަފާނަން ވެއްޖެ. މިކަން ފާސް ވެއްޖެ ދެއްތޯ؟ މައްސަލަ ނެތެއް ނޫންތޯ؟ މައްސަލަ ނެތް. އާދެ. ޔާ، ޔާ. އޯކޭ. އެސް، ހަމަ ރަނގަޅު. އިނގޭތޯ ހަމަ، އާދެ ރަނގަޅު. އެހެންވީމަ، ހަމަ މި ހުށަހެޅި ގޮތަށް ހަމައެކަނި ހަތަރެއް އުނިކޮށްފަ ފާސްވީ. އިނގޭތޯ؟ އަޅުގަނޑު އެހީ އެހުމުގަ އޮޅުމެއް އުޅުނީ ކަމެއް. އެކަމަކު އަޅުގަނޑު ފުރަތަމަ އެހީ ވެސް އުނިއިތުރެއް ނެތިއޭ. އެހެން އެހީމަ ސާފުވާނެ ކަމަށް އަޅުގަނޑު ހީކުރީ. އިނގޭތޯ؟ އެހެންވީމަ އެގޮތަށް އެ ނިމުނީ. އިނގޭތޯ؟ ދެން މިއޮތީ އިދާރީ ގޮތުން ހުށަހަޅާ މައްސަލަ، މި ފަހު މައްސަލަ. އަޅުގަނޑު މިކަން ދަންނަވާލާނަން އިނގޭތޯ، މި ހުށަހަޅާ ގޮތް ނޫނީ އަޅުގަނޑު މި މައްސަލަ. މާލެ ސިޓީ ކައުންސިލުގެ އެކި މަސައްކަތްތައް ކުރުމަށާ އޮނިގަނޑަށް ގެނެވޭ އެކި، މާލެ ސިޓީ ކައުންސިލުގެ އެކި މަސައްކަތްތައް ކުރުމަށާ އޮނިގަނޑަށް ގެނެވޭ އެކި ބަދަލުތަކުގެ ސަބަބުން ނަގަންޖެހޭ ކޮންޓްރެކްޓް މުވައްޒަފުންނާ ކޮންސަލްޓަންޓުން ނެގުމުގެ ކުރިން، އެފަދަ މުވައްޒަފުން އެފަހަރެއްގަ ނަގަން ބޭނުންވާ ސަބަބާ އަދަދު އަދި އެ މުވައްޒަފުން ނެގޭ ސެކްޝަން ނުވަތަ ޑިޕާޓްމަންޓް ކަނޑައެޅުމަށްޓަކާ ކައުންސިލްގެ ރަސްމީ އާންމު ޖަލްސާއަކަށް ހުށަހަޅާ ފާސްކުރަން ވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. މީ މިހާރުވެސް އަމަލު ކުރަމުންދާ ގޮތް. މީގެ ކުރިން ވެސް ހަނދުމަފުޅު ހުންނާނެ މިސާލަކަށް ވޭސްޓް މެނޭޖްމަންޓް ސެކްޝަން އުފެއްދި މިތަނަށް ހުށަހަޅައިގެން ކިތައް މުވައްޒަފުންތޯ ނަގާނީ، ހަމަ އެގޮތަށް ފާސްކޮށްގެން. އަދި ފަހުން ކޮމިއުނިޓީ އެންގޭޖްމަންޓް ޔުނިޓް އުފެއްދިއިރުގަ ވެސް މުވައްޒަފުން ނަގާނެ އަދަދާ ސަބަބާ ފާސްކުރިން. އަދި އިތުރުކުރަން، ސުޕަވައިޒަރުން އިތުރުކުރަން ޖެހޭތީ އިތުރުކުރީ ވެސް ހަމަ އެގޮތަށް ފާސްކޮށްގެން. އެ އަމަލު ކުރަމުންދާ އުސޫލު. އެހެންނަމަވެސް އެއީ ލިޔެކިޔުމުގެ ނޫނީ ކައުންސިލްގެ ނިންމުމަކުން ރަސްމީކޮށް އަޅުމެންގެ ޕޮލިސީއެއް ގޮތުގަ ކަނޑައަޅާފައި ކަމަކަށް އަދި ފާހަގަވެފައެއް ނެތް. އެހެން ކަނޑައެޅިފައި ކަމަކަށް. އެހެންވީމަ، މިގޮތަށް މި އަމަލު ކުރަމުންދާ އަމަލުކުރުން ރަސްމީ ކުރުމަށްޓަކާ ކައުންސިލްގެ ރަސްމީ ޖަލްސާއަކުން ފާސްކޮށް އެއީ އަޅުމެންގެ ސިޔާސަތެއް ގޮތުގަ ކަނޑައެޅުން އެއީ އަޅުގަނޑު ދެކޭގޮތުގަ ރަނގަޅު ކަމެއް. އޭރުން އަޅުމެންގެ އިދާރީ ހިންގުމަށް އިތުރު ހަރުދަނާކަމެއް އެބަ ލިބިގެންދޭ. ދެން ހަމަ ފާހަގަކޮށްލަން ބޭނުން، ކަމާބެހޭ އިދާރާތަކުގެ މި ނިންމުންތަކަށް ބަލާލާއިރު، މިސާލަކަށް ސިވިލް ސަރވިސް ކޮމިޝަނުން ވެސް އެބައި ހަމަ ދަންނަވާފަ، މި ކައުންސިލްތަކަށް، ސިޓީ ކައުންސިލްތަކަށާ ރަށު ކައުންސިލްތަކާ ހުރިހާ ތާކަށް 22 ޑިސެމްބަރު މިދިޔަ އަހަރުގެ. އޭގަ ވެސް ދަންނަވާފަ އޮންނަ ސަރކިއުލާގަ މި އޮންނަނީ، މުވައްޒަފުން މިދެންނެވި ކަހަލަ ތަފާތު މުވައްޒަފުން ކޮންޓްރެކްޓް އުސޫލުން އިނގޭތޯ ނަގާ މުވައްޒަފުން ނެންގެވުމުގަ ފިނޭންސް މިނިސްޓްރީއަށް އިތުރު ހުއްދައަކަށް އެދޭކަށް ނުޖެހޭނެ ކަމަށް. އެ ކައުންސިލްތަކަށް ދޫކޮށްލެއްވި. އެ ދޫކޮށްލެވި ދޫކޮށްލެވުން އެބައި މި އެލްޖީއޭން ވެސް ހަމަ އެގޮތަށް ދޫކޮށްލައްވާފަ، މި އެ ނިންމުން އައި ދުވަހުގެ ދުވަސްކޮޅެއް ފަހުން ހަމަ އަނެއްކާވެސް މި އޮންނަނީ އެލްޖީއޭން ފޮނުވާފަ މި އޮންނަނީ ހަމަ އެ ނިންމުން އެގޮތަށް ކުރިއަށް ގެންދެވޭނެ ކަމަށް، މި އިތުރަށް ފިނޭންސް މިނިސްޓްރީއަށް ނޫނީ ސިވިލް ސަރވިސްއަށް ނުފޮނުވާ ކައުންސިލްތަކަށް އެ ބާރު ދީފަ ކޮންޓްރެކްޓް އުސޫލުން މުވައްޒަފުން ނަގައިގެން ކުރިއަށް ގެންދިޔުން. އެހެންވީމަ، އިދާރާތަކާސް އެލައިން ވޭ. އެކަމް އަޅުގަނޑުމެންގެ ރަސްމީ ނިންމުމެއް ގޮތަށް އެހެން ނުހެދި، އެހެންނަމަވެސް ހަމަ އެ އިދާރާތަކުން އެގޮތަށް ފުރުސަތު ދީފަ އޮތީމަ އަޅުގަނޑު އަމަލު ކުރަމުން މިއައީ މިއަދާ ހަމަޔަށް. އެހެންވީމަ މިކަން ރަސްމީ ކޮށްލަން ޖެހޭ ކަމަށް ފެންނާތީ އެކަން ފާސްކޮށްލަން އެދޭތީ އަޅުގަނޑު ހުށަހަޅާ، ނޫނީ އަޅުގަނޑު މި މައްސަލަ ގެނެސް މިއޮތީ. އާދެ، ފުރުސަތު ހުޅުވާލަން. ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. މީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރާ ކަމެއް. އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މިތަނުގަ އަޅުގަނޑުމެންނަށް ސިވިލް ސަރވިސުން މުވައްޒަފުން ނަގަން ދިމާވި ދަތިތަކާ ގުޅިގެން އަޅުގަނޑުމެން ނަގަން ކުރަން ޖެހުނު، ގެންނަން ޖެހުނު މެޝަރސްތަކެއް މީ. އަޅުގަނޑު ބޭނުން މިތަނުގަ މިހާރު ވަރަށް ބައިވަރު މުވައްޒަފުން އެބަ ތިއްބެވި، ވަރަށް ބޮޑަށް ވަރަށް ރަނގަޅު ޚިދުމަތް ކޮށްދެއްވާ ބޭފުޅުން. އެބޭފުޅުންނަށް އަޅުގަނޑު ބޭނުން އެޝުއަރެންސެއް މިތަނުން އަރުވަން. އެބޭފުޅުންގެ ވަޒީފާޔަކަށް އެއްވެސް އަސަރެއް، އެބޭފުޅުން ކޮންޓްރެކްޓަކަށް އެއްވެސް އަސަރެއް މިކަމަކުން ނުކުރާނެ. އަޅުގަނޑުމެން ބޭނުން ވަނީ މިހާރު ކުރިއަށް އޮތް ތަނުގަ ކުރާއިރުގަ މިތަނުން އޭގެ އެޕްރޫވަލްއެއް ލިބުން. އަދި މި އަޅުގަނޑު ދެކޭ ގޮތުގަ މިހާރުވެސް ކޮންޓްރެކްޓްގަ ތިބި މުވައްޒަފުން އެ ކުރައްވާ ބުރަ މަސައްކަތުގެ އަގު ވަޒަން ކުރަން އަޅުގަނޑުމެން ބޭނުން ކަމަށް ވަނީ ވިޔަ ސިވިލް ސަރވިސް ކޮމިޝަންއާ އަޅުގަނޑުމެން ވާހަކަ ދައްކަން އެބޭފުޅުންގެ ވަޒީފާ ދާއިމީ ކޮށްދެވޭތޯ ބަލަންވީ. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ އަމާޒަކަށް ވާންވީ ކޮންޓްރެކްޓުގަ، މިހާރު ކޮންޓްރެކްޓުގަ ތިބުމަކީ ވަރަށް އެހެން ކަހަލަ ކަމެއް އިނގޭތޯ އޭގެ ނޭޗާގަ. އެ ވާގޮތަކީ އެ ސަރުކާރުގެ ބައްލަވާ މި ސަރުކާރު ކުންފުނިތައް އެ ހައްދަވާ. ކޮންޓްރެކްޓުގަ ތިބެނީ ދެން އެމީހުން ތިބެނީ އެ އެމްޑީއެއްގެ މާސީގަ ނޫނީ އެ ބޯޑުގެ މާސީގަ. އެއްވެސް އަތަކަށް އެމީހުންނަށް ޖެހިލެވޭކަށް ނޯވޭ. އެމީހުންގެ ސިޔާސީ ވިސްނުމާ ހުރިހާ އެއްޗެއް އޮންނަނީ އެ ވަޒީފާއާ ގުޅި ލާ މެހިފަ. އަޅުގަނޑުމެން މިތަނުން މީހުން ގެންގުޅޭއިރުގަ އެގޮތަށް ގެންގުޅެގެން ނުވާނެ ވަޒީފާގަ. އަޅުގަނޑުމެން ވީ އެންމެ ބޮޑެއްކޮށް އަޅުގަނޑު މިއޮތް ގޮތަށް މިއޮތީ ހުށަހެޅުއްވި ގޮތަށް އަޅުގަނޑު ތާއީދު ކުރާ ހާލު ދަންނަވަން ބޭނުން ހަމަ ވަރަށް ބޮޑު އެފަޓެއް ލާން ޖެހޭ މި މީހުން ދާއިމީ ކުރަން މި މަގާމްތައް ސިވިލް ސަރވިސްގެ އޮނިގަނޑުގެ ތެރެއަށް ވައްދަން. ދެން އެކަމަށް ހުރި ހުރަސްތަކެއް ހުރިކަމަށް ވަނީ ވިޔާ މިތަނަށް ހުށަހަޅުއްވައިގެން މިތަނުގަ ޑިބޭޓް ކޮށްގެން އަދި އާންމުންނަށް އަޅުގަނޑުމެން އެކަންކަން އޮޅުންފިލުވައި ދީގެން ނަމަވެސް، ސަރުކާރަށް ޕްރެޝަރ ކޮށްގެން ނޫނީ ސިވިލް ސަރވިސް ކޮމިޝަނަށް ޕްރެޝަރ ކޮށްގެން ނަމަވެސް، މިދެންނެވި މަގާމްތައް ދާއިމީ ކުރެވޭނެ ގޮތެއް ހަމަޖެއްސުމަށް މަސައްކަތް އެބަ ކުރަން ޖެހޭ. އެހެންވެ އެކަމަށް މިއަށް ތާއީދު ކުރާ ހާލު އަޅުގަނޑު މި އެޝުއަރެންސް އަރުވާފަ، އަދި އަޅުގަނޑުމެން މި މަސައްކަތް މިގޮތަށް ކުރުމުގެ ނިޔަތާ، އަޅުގަނޑުމެން ނިޔަތް އޮތްކަމާ، އަދި އަޅުގަނޑުމެން އެގޮތަށް އަމާޒު ހިފާނެ ކަމުގެ ޔަގީންކަން ދޭން ބޭނުންވާތީ މި ފުރުސަތުގެ ބޭނުން. ސައިފް، ހަމަ އަޅުގަނޑު ދަންނަވާލާ، އަޅުގަނޑުމެން ހަމަ ތި ވިދާޅުވި ގޮތަށް ކޮންޓްރެކްޓް ސްޓާފުން ދާއިމީ ކުރުމަށް މަސައްކަތް، އޭގެ އިދާރީ ކަންކަން އެބަ ހިނގާ އިނގޭތޯ ވަރަށް ބާރަށް. މިހާރު ފުރަތަމަ ކަމަކަށް ޖެހެނީ އޮނިގަނޑު ފާސް ކުރަން ދެއްތޯ. މިހާރު އެ އޮނިގަނޑު މި ސިވިލް ސަރވިސް އަޅުގަނޑުމެންނާ ދޭތެރޭގަ މި މުއާމަލާތް ކުރެވި މިހާރު އެޗްއާރުން ވެސް އެ ފާސް ކުރަން ޖެހޭ ބަދަލުތައް ވެސް ގެނެސް ނިންމާ އެ ގަންނަން ޖެހޭ ޑީޓެއިލްތަކެއް އެބަހުރި. ޕޮއިންޓަކީ އެއްޗިހި ހަދާ އެބަ ނިމޭ. އިނގޭތޯ ނިމުނީމާ އަޅުގަނޑުމެން ފޮނުވާލާނަން އަނބުރާ ސިވިލް ސަރވިސްއަށް. އެ ހިސާބުން ދެން އޭތި ފާސް ވާނެ. ފާސް ވީމާ ދެން އަޅުގަނޑުމެންނަށް ދާއިމީ ކޮށްލެވޭނެ. އެ މަސައްކަތް އެބަ ހިނގާ ވަރަށް ބާރަށް. ޑެޕިއުޓީ. ސުޖާ. ޝުކުރިއްޔާ. މީ ވަރަށް ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް. މީ ހާދަ ރަނގަޅު މައުޟޫއެކޭ ވާހަކަ ދައްކާލަން އިނގޭތޯ. މި އަސްލު މި ހިސާބަށް ދާން ވެސް އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންނަށް މި ޖެހިފަ މިއޮތީ މީގަ ކުރިން ހަމަ މި އެ ހުއްދަތައް އެގޮތަށް ލިބިފަ އޮތީމަ. މިސާލަކަށް އަޅުގަނޑު ހަމަ މީގަ ވާހަކަ ދަންނަވާލަން ބޭނުން. އަޅުގަނޑުމެން ބޭނުމެއް ނޫނޭ އިނގޭތޯ މިސްކިތްތަކުގަ މަސައްކަތް ކުރާކަށެއް މި އަމިއްލަ ކުންފުނިތަކަށް ހަވާލު ކުރާކަށް. އަޅުގަނޑު މީ އެކަކު އެއް ކައުންސިލަށް މިކަމުގަ ސިވިލް ސަރވިސްއާ ވާހަކަ ދެއްކި މީހެއް އަޅުގަނޑަކީ. އަތޮޅުތެރޭގެ ކައުންސިލްތަކުން ކުރަނީ ސިވިލް މުވައްޒަފުން ލައިގެން މިސްކިތްތައް ބަލަހައްޓަނީ. މިއަދު އަޅުގަނޑުމެން މިސްކިތްތައް ފޮޅާ ސާފު ކުރަން މުވައްޒަފުން ނުނެގިގެން މިއުޅެނީ ސަރުކާރުގެ ނުފޫޒު ސިވިލް ސަރވިސް ކޮމިޝަންގެ މައްޗަށް އޮވެގެން މި ކައުންސިލަށް އެ ބާރު ނުދިނީމަ. އެހެންވެގެން މި ޖެހެނީ ކޮންޓްރެކްޓް މުވައްޒަފުން ނަގައިގެން މި ކައުންސިލްގެ މަސައްކަތްތައް ބާރަށް ކުރިއަށް ގެންދަން ނަގަން މި ޖެހެނީ އެހެންވެގެން. މިސާލަކަށް ސިވިލް މުވައްޒަފުން ނަގައިގެން ސިވިލް މުވައްޒަފުންގެ ފުރުސަތު އަޅުގަނޑުމެން ކައުންސިލަށް ލިބޭ ނަމަ، އަޅުގަނޑުމެން ނުޖެހޭނެ މިސްކިތްތައް ސާފު ކުރާކަށް ކޮންޓްރެކްޓް އުސޫލުން ކުންފުނިތަކާ ހަވާލު ކުރާކަށް ހަގީގަތުގަ. އެހެންވީމަ، އަޅުގަނޑު މި ވަރަށް ބޮޑަށް ތާއީދު ކުރަން މިގޮތަށް މި ރަސްމީކޮށްލަން، މި ރަސްމީކޮށްލާ މިކަން އޮތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންނަމަވެސް މިކަމަކީ އަލަކަށް މި ކައުންސިލުން ކުރާ ކަމެއް ނޫން. މިދިޔަ ކައުންސިލްގައި ހަމަ ކޮންޓްރެކްޓް މުވައްޒަފުން ނަގައިގެން މިކަން ހަމަ ކުރޭ، ކުރަން ޖެހޭ ކަމެއް. އެހެންނަމަވެސް ނަގާއިރު އަޅުގަނޑު ހިތުން މިކަން އޮތީ ވޭސްޓް މެނޭޖްމަންޓް ސެކްޝަން އުފެއްދިއިރުވެސް، މަގުފާރަވެރިން އުފެއްދިއިރުވެސް، މިތަނުން މި އިންނަނީ، މި އަޅުގަނޑުމެން އިންނަނީ މި ވަކި އަދަދުތަކެއް ކަނޑައަޅާ، އަދަދު ކަނޑައަޅާފަ މި އެކަން ކުރުމަކީ ހަމަ އެންމެ ރަނގަޅު ގޮތް. ރަސްމީ ކޮށްލުން އަނެއްހެން ބުނާ ކަމުގަ ވަނަ ރަސްމީ ކޮށްގެން ނިންމުމެއްގެ ގޮތުގަ ނިންމައިގެން މިކަން ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެން ނަމަވެސް އަޅުގަނޑު ހަމަ މީގަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، ކީއްވެހޭ ކޮންޓްރެކްޓް މުވައްޒަފުން ނަގަން ޖެހުނީ؟ ނަގަން ޖެހުނީ އިބޫ މި އިބްރާހިމް މުހައްމަދު ސޯލިހު މި ދުއްޕާން ކުރީމަ. އެހެން ނޫނަމަ އަޅުގަނޑުމެންނަށް މިކަން ވާން ޖެހޭނެތާ؟ ވަރަށް ފަސޭހަ. މި ކައުންސިލް ހިންގިޔަ ނުދީގެން ނަގަން ޖެހުނީ. އެހެންވީމަ، ނަގާ އިރުވެސް މިކަންކަން ހުރިހާ ބޭފުޅުންނަށް އެނގިގެން ދާނެ ގޮތަށް އަޅުގަނޑުމެން މަޝްވަރާ ކުރެވިގެން ދިޔާމަ، އަޅުގަނޑު ހިތުން ވަރަށް ރަނގަޅަށް އޮންނާނެ. ދެންމެ ސައިފްގެ ވާހަކަފުޅުގަ ފާހަގަކުރައްވާ، މީގެ އެންމެ ބޮޑު ލަނޑުވެސް އަސްލު ހަގީގަތުގަ މި ލިބިގެން މިއުޅެނީ ރައީސް ސޯލިހަށް. މި ދެން އެއްގޮތަކުން ވައްކަން ކޮށްގެން ޓިކެޓު ހޯދައިފި. އެހެންނަމަވެސް، މި ވާގޮތަކީ މި ސަރުކާރަކީ މި ރައީސް މުހައްމަދު ނަޝީދުގެ ފުރިހަމަ މި އެހީތެރިކަމާއެކީ ލިބުނު ސަރުކާރެއް މީ. ދެން ޕްރައިމަރީއަކަށް ދިޔަ މި ވީގޮތަކީ، ރައީސް ސޯލިހު މި ހުރިހާ މަގާމުތަކެއް މި ދެނީ ކުންފުނިތަކުން. ދިނީމަ އެ ކުންފުނިތައް މަގާމު ދިން ހުރިހާ މުވައްޒަފުން އުލުބާންދާގެން މީނަ މި ވޯޓު މި ހޯދަނީ އަސްލު ހަގީގަތުގަ. އެހެންވީމަ، ހަގީގަތުގަ މި ހުރިހާ ކަމެއް ކުރެވެން މިޖެހެނީ ނިޒާމު ސަރުކާރު ތެރޭގަވެސް ބައްޓަން ވެފަ އޮންނަނީ އެހެން ކަމަށް ވާތީ. ސިވިލް ސަރވިސް ކޮމިޝަނުން ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ކައުންސިލަށް އެއްބާރުލުން ދޭ ނަމަ އަޅުގަނޑުމެން ނުޖެހޭނެ ކޮންޓްރެކްޓް މުވައްޒަފުން ނަގާކަށް. އެހެން ނަމަވެސް ކޮންސަލްޓަންޓުން ނަގަންޖެހޭ ހާލަތްތައް އެބަހުރި. އާދެ، އެއީ މީގެ ކުރިން ތިންވަނަ ދައުރުގައިވެސް މިކަން ހިނގާފައި، ހަތަރުވަނަ ދައުރުވެސް ހިނގާފަ. ވަރަށް ބޮޑަށް މޭޔަރަށް ޝުކުރު ދަންނަވަން މިކަން ރަސްމީކޮށްލާފަ، މިކަން ކުރިއަށް ގެންދެވޭނެ އިންތިޒާމެއް އަޅުގަނޑުމެން މިތަނުން ނިންމީތީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވީމާ، އާދެ، މި ވޯޓެއް އަހާލަން ޖެހޭ ނޫންތޯ؟ ހުށަހަޅާ ތާއީދު ލިބިފަ އޮތީމަ ދެއްތޯ؟ އެހެންވީމާ، އަޅުގަނޑު ހަމަ މި ގޮތަށް ދަންނަވާލާނަން އިނގޭތޯ؟ މާލެ ސިޓީ ކައުންސިލް އެކި މަސައްކަތްތައް ކުރުމަށާ އޮނިގަނޑަށް ގެނެވޭ އެކި ބަދަލުތަކުގެ ސަބަބުން ނަގަންޖެހޭ ކޮންޓްރެކްޓް މުވައްޒަފުންނާ ކޮންސަލްޓަންޓުން ނެގުމުގެ ކުރިން، އެފަދަ މުވައްޒަފުން އެފަހަރެއްގަ ނަގަން ބޭނުންވާ ސަބަބާ އަދަދު އަދި އެ މުވައްޒަފުން ނެގޭ ސެކްޝަން ނުވަތަ ޑިޕާޓްމަންޓް ކަނޑައެޅުމަށްޓަކާ ކައުންސިލުގެ ރަސްމީ ޖަލްސާއަކަށް ހުށަހަޅާ ފާސް ކުރުމަށް ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. އެކެއް. ތިރިއަސް އެބަވޭ. މިހާރު ގުނާލަނީ. އޯކޭ. އިއްތިފާގުން ފާސް. އެހެންވެ މައްސަލަ އެގޮތަށް ނިމުނީ އިއްތިފާގުން. މި އަޅުގަނޑު މި ނުވަވަނަ އައިޓަމް ދަށުން ހަމަ އެއްޗެއް އޮޅުންފިލުވާލަން ނޫނީ ޚިޔާލެއް އަހާލަން އިނގޭތޯ. މި އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ގޮއްސި، މިހާރުވެސް އެބަ ހިނގާ އުސްފަސްގަނޑުގަ ނައިޓް މާކެޓެއް އިނގޭތޯ. މި ކައުންސިލުން ފާސްކޮށްފަ އޮންނާނެ އުސޫލު. އޭގެ ދަށުން އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދަނީ. ދެން މާލެއަކީ ތޮއްޖެހިފަ އޮތް ތަނެއް ވީމާ އަޅުގަނޑުމެން ހުޅުމާލޭގަ އެކަނި މިވަގުތު ނައިޓް މާކެޓް މި ކުރިއަށް ގެންދަނީ ވެސް. ދެން އިކޮނޮމީ މިނިސްޓްރީ އުސޫލުގަ ވެސް މި އޮންނަނީ ކައުންސިލްގެ ހުއްދަ ހޯދަން ވާނެ. އެހެންވީމަ އޭގެ ދަށުން އަރބަންކޯއިން ވެސް ހުޅުމާލޭގަ ހުއްދަ ދޭނީސް އަޅުގަނޑުމެން ހުއްދަ ހޯދަން. އެހެންނަމަސް އަޅުގަނޑުމެން މި ކައުންސިލް އެއްވެސް ވަރަކަށް އެނގުމެއް ނެތި ނައިޓް މާކެޓް އެތަނުން ހިނގަމުން ދާތީ ދެން އަޅުގަނޑުމެން އެބޭފުޅުންނަށް މި ދަންނަވައިގެން މިހާރު ދެން އުސޫލު ތެރެއިން އެއްކަ ހިނގަމުންދާ ތަނެއްވީމާ އަޅުގަނޑުމެން މި ހުށަހަޅައިގެން މިހާރު ހުއްދަ އޮތީ ދެވިފައި، ފީ ވެސް ދައްކައިފި. އެކަމު މިދެންނެވި ވާހަކައަކީ މީ ކަންކަން ވާންޖެހޭ ގޮތެއް ނޫން. ކޮންމެސް ބަޔަކު ހުއްދަ ދިނީ، ޕްލޭނިން މިނިސްޓްރީން ހުއްދަ ދެއްވީ އަޅުގަނޑުމެންގެ އެއްވެސް ކަހަލަ ސޭ ނުހޯދާ ގަވާއިދުގަ އެހެން އޮއްވަ ވެސް. އެ ހުއްދައިގެ ދަށުން ތަން ހިންގަން ފެށި، އެތާ ބިދޭސީން ވެސް ނުގަވާއިދުން ހަމަ މިދެންނެވި ގަވާއިދުގަ އޮންނަ ގޮތުން ސޭޓުންނަކަށް ބިދޭސީންނަސް ނުތިބެވޭ. ދެން ތަނުގެ ސާފުތާހިރުކަމެއް ވެސް ނުބެލެހެއްޓޭ. ހަމަ ވަރަށް މި އެންމެ ރީތި ހިސާބު އޮތް ބްރިޖުން އަރައިގެން އަންނަ ހިސާބުގަ މި ސަތަރި ދަމާފަ ވަރަށް މި މަންޒަރު ހުތުރު ގޮތަކަށް ހިނގަމުން ދިޔަ. އެހެންވީމަ އަޅުގަނޑުމެން މިތަނުން ކައުންސިލް ނިންމާފަ ވާނީ މިހާރު މާލޭގަ މިކަހަލަ ކަމެއް ކުރަންޏާމު ވަރަށް ރީތިކޮށް ސްޓައިލްގައި އެހެން ގޮތަކަށް ދަންނަވަންޏާ ވަރަށް މި މާލެ ސިޓީއާ ގުޅޭ ކަހަލަ މި ގޮތަކަށޭ ހިންގަން ވާނީ. އެހެން ނަމަވެސް މިކަން ވެސް އަޅުގަނޑުމެންގެ ނިންމުމަކަށް ރިއާޔަތެއް ނުވެ ނުކުރައްވާ އެއޮތީ ހުއްދައެއް ދެއްވާފައޭ. މިކަން ހަމަ ތިބޭފުޅުންގެ ސަމާލުކަމަށް ގެންނަން މި ބޭނުންވަނީ މި ކުރިއަށް އޮތްތާގަ ކައުންސިލުން އިތުރަށް ކޮން ކަމެއް ކޮށްގެން ބާވައޭ މި މިކަހަލަ ކަންކަން ހުއްޓުވޭނީ. އަޅުގަނޑުމެންނަށް ނޭނގި ހަމަ އަޅުގަނޑުމެންގެ ލޯ ކުރިމަތީގަ ހުއްދަ ދީގެން އެކަން ފެށުނީއޭ. ދެން އަޅުގަނޑުމެން މިހާރު އެ ހިނގަމުން ދިޔަ ކަމެއް ވީމަ އެބޭފުޅުންނަށް އެކަމުގަ ދެން ސްޓެލްކޯއިން އެއަށް އެހީތެރިކަމެއް ދިން ކަރަންޓު މައްސަލާގަ. އެބޭފުޅުން އަޅުގަނޑުމެންގެ ހުއްދަ ނެތްކަން އެނގުނީމަ އެތަނުން ކަރަންޓު ވަކިކުރީ ވަގުތީ ގޮތުން. ވަކި ކުރީމަ ޖެހިގެން އައި ދުވަހު އަޅުގަނޑުމެންނަށް ހުށަހަޅައިގެން މި ދެން އަޅުގަނޑުމެން މިތަނުން ހުއްދައެއް ދީގެން ފީ ވެސް ދައްކައިގެން މިހާރު އެ ކުރިއަށް ދަނީ. އެކަމް އެއީކީ އަޅުގަނޑުމެން ބޭނުންވެގެން ކުރާ ކަމެއް ނޫނޭ. ހިނގަމުން ދިޔަ ތަނެއް ވީމަ ބަޔަކަށް ބޮޑު ގެއްލުމެއް ވެދާނެތީ އަޅުގަނޑުމެން ހުއްދައެއް އޮތީ ދީފަ. އެކަމް އަޅުގަނޑުމެން ހަގީގަތުގަ މިތަނުގެ މިންގަނޑަކަށް ނޫން އެ ހިނގަނީކީ. ދެއްތޯ؟ އެހެންވީމަ މިކަހަލަ ސިޓުއޭޝަނެއް އެވޮއިޑް ކުރެވެން ވާނެތާ ކުރިއަށް އޮތްތާގައި. އަޅުގަނޑަކަށް ނުވެސް އިނގޭ، އިނގޭތޯ ކިހާ ދުވަހެއް ކަމެއް ވެސް. އެހެންވީމަ، މިހެންވީމަ މިކަން އެބަ ޖެހޭ އެވޮއިޑް ވާން ކުރިއަށް އޮތްތާ. ކިހިނެއްތޯ އަޅުގަނޑުމެން ހެދޭނީ؟ ޕްލޭނިން މިނިސްޓްރީން ހުއްދަ ދިނީ އިނގޭތޯ އަޅުގަނޑުމެން ދުށިން އެ ސިޓީ ފަހުން. އާދެ، ވަރަށް ގިނަ ބޭފުޅުން އަތް ނެންގެވި. ސުޖާ، ޑެޕިއުޓީ، ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. އިނގޭތޯ އަޅުގަނޑުމެން ހީކުރީ ހަމަ ވަރަށް ރަނގަޅަށް ހިންގާލާނެ ކަމަށް. އެއްގޮތަކަށްވެސް ނުހިނގާ، އެއްވެސް ކަމެއް ނުހިނގާ، ލާމަރުކަޒީ ނިޒާމެއްވެސް ނުހިނގާ، ބާރުވެރިކަމެއްވެސް ނުދިން، އެއްވެސް ކަމެއް މި މާލޭގަ އަޅުގަނޑުމެން ބޭނުންވާ ގޮތަކަށް ނުހިނގާ. މިކަން ހިނގައިގެން މިއުޅެނީ ސީދާ އިކޮނޮމިކް މިނިސްޓަރު މި ހުއްދަ ދިނީމަ. އޭނަ މިއަށް ހުއްދަ ނުދިންނަމަކަ މިކަމެއް ހިނގައިގެން ނުވާނެ. އިނގޭތޯ؟ ހުޅުމާލޭގެ އާބަންކޯއިން ބޭނުންވީ ވަކިން މިކަން ކުރަން. އަޅުގަނޑަށް މައުލޫމާތު ދިނީ އާބަންކޯއިން އިކޮނޮމިކް މިނިސްޓްރީގަ އެދުނީމާ، އިކޮނޮމިކް މިނިސްޓްރީން ބުނީ މިހާރު ސިޓީ ކައުންސިލް މެދުވެރިވެގެން ނޫން ގޮތަކަށް ތިކަން ހިނގުމުގެ އެއްވެސް ފުރުސަތެއް ނުދޭނަމޭ. މާލޭގަ ވީމަ އުސްފަސްގަނޑުގެ. އެހެންވެ މީގެން މި ދޭހަކޮށްދެނީ އިކޮނޮމިކް މިނިސްޓަރު ފައްޔާޒުއާ އަކުރަމް ކަމާލްދީނާ ގުޅިގެން ހިނގާ ކަމެއްކަން މީ. މީ އެއްގޮތަކަށްވެސް އަޅުގަނޑުމެންނަކަށް ގަބޫލު ކުރެވުނު، އަޅުގަނޑުމެން ހީކުރީ ހިނގާނެ ކަމަށް. އެކަމު ނުހިނގާ، ގާނޫނެއްވެސް ނުހިނގާ، ލާމަރުކަޒީ ނިޒާމެއްވެސް ނުހިނގާ، ނިޒާމުގެ ބާރު ކަނޑުވާލާ ހިނގާކަށްވެސް ނޭނގެ. އިނގޭތޯ؟ މީ އަޅުގަނޑަށް ދޭހަވާ ކަމަކީ، ވިއު އެންމެ ރީތި ވިއުއަކީ މިއެއް ނޫން. ހުޅުމާލެއަށް އަރާ ދާ މަގު ހައިވޭއަކީ އެންމެ ރީތި ވިއު. މޫދު ނުފެންނަ ގޮތަށް ބަންދު ކޮށްލަން އެތިބި ޕްރޮޖެކްޓެއް ހިނގާ. ބައްލަވާ. ކަރަންޓު ވީ ބޮޑު. ކަރަންޓު އަގު ވީ ބޮޑު. އަދި ކުރިއަށް އޮތްތަނުގައި ވާނީ ބޮޑު. އޭގެ އުޒުރަކަށް މިބުނީ ހޫނު މޫސުމޭ މީ. ބަލަ ހޫނު މޫސުން އަޅުގަނޑުމެން ރައީސް ޔާމީންގެ ވެރިކަމުގައި ތަޖުރިބާ ކުރީމަ ބިލެއް ބޮޑެއް ނުވޭ، ޖީބެއް އިރާނެއް ނުދޭ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ، އަނެއް ވާހަކައެއް ގޮތުން ދެންމެ މޭޔަރ ވާހަކަ ވެސް ސްޓެލްކޯ. މާލެ ސިޓީ ކައުންސިލުން ސްޓެލްކޯގެ ހިދުމަތަކަށް އެދެންޏާ އެސްޖީއާ ދިޔަ، އެސްޖީއާ މޭޔަރާ އަޅުގަނޑުމެން އެންމެން އުޅެންޖެހޭ ނުނިދާ ކަރަންޓު ނުދީގެން. ދެން މި ބުނަނީ ލާރި ދައްކަން. ބަލަ އަޅުގަނޑުމެންނަށް ލާރި ދައްކަން އެބަދޭ. މާލެ ރައްޔިތުންނަށް އެބައޮތޭ 60 މިލިއަން ރުފިޔާ ސްޓެލްކޯއިން ދައްކަން. އެހެން ނޭނގިގެން މިއުޅެނީ. މާލޭގެ ރައްޔިތުންނަށް އެނގެންޖެހޭ ކަމެއް މި. މި ކައުންސިލުން ރައްޔިތަކަށް ހިދުމަތެއް ދޭން ކަރަންޓަށް އެދުނީމަ މި ބުނަނީ ސިޓީ ކައުންސިލަކަށް ތިކަން ވާކަށް ނެތޭ، އެބަ ހުއްޓޭ ކޮންމެސް ވަރެއްގެ ފައިސާކޮޅެއް ދައްކަން ޖެހޭ. އެކަމު މާލޭގެ ރައްޔިތުންގެ ބިން ބޭނުންކޮށްގެން ދައްކަން ޖެހޭ 60 މިލިއަން އޮތްކަމެއް މާލޭގެ ރައްޔިތުންނަށް އެބަ އެނގެން ޖެހޭ މިކަން. އަޅުގަނޑުމެން އުޅެން ޖެހެނީ މި ހުރިހާ ކަމަކަށް. 80 މިލިއަން ރުފިޔާ ރަމީޒު. 80 މިލިއަން ރުފިޔާ އެބައޮތް ދައްކަން ސްޓެލްކޯއިން. އެހެންވެ މީން އެއްވެސް ފައިސާއެއް ނުދީ އަޅުގަނޑުމެން ހިދުމަތަކަށް މާލޭގެ ރައްޔިތުންނަށް ސްޓެލްކޯގެ ވާހަކަ މި ދައްކަނީ. މާތް ކަލާކޯ އެންމެ ކުންފުންޏެއް ވިސްނިސް ސަލާމަތުން ވަކި ލާރި ގުނާ އަޑު އިވެނީ. އެހެންވީމަ އަޅުގަނޑުމެން ދަންނަވަން ބޭނުން ވަނީ މޭޔަރ މީ އަޅުގަނޑު ހައިރާންވާ ކަމެއް ނޫން. މިކަން ކުރާނެ. މިކަން ކުރާނެ. މީ ވައްކަމެއް ކުރާ. މީ އިކޮނޮމިކް މިނިސްޓްރީ ތެރެއިންނާ އެއްބަޔަކު ގުޅިގެންނާ، މި ހައުސިން މިނިސްޓްރީ ތެރެއިން އަކުރަމާ އެންމެން ގުޅިގެން ހިނގާ ވައްކަމެއް މީ. މިކަން މި މާލޭގެ ބިމެއްގަ ބޮޑުސިންގާ ނައިޓު މާކެޓެއް ބޭއްވޭތަ މި ކައުންސިލަށް ނޭނގި؟ މީ ކިހިނެއްވާނެ ކަމެއް؟ މީ ނިޒާމު ވެސް ދަންނަ ކަމެއް ނޫން. ލާމަރުކަޒީ ނިޒާމު ދަންނަ ބޭނުން. މި ވާހަކަ ދައްކަން އައި އާސް އެއްވެސް ކަމެއް ނުހިނގާ، ނިޒާމު ވެސް ހިނގާކަށް ނޭނގެ، ވެރިކަން ކުރާކަށް ވެސް ނޭނގެ، އެއްވެސް ކަމެއް ކުރަން ނޭނގި، 79 ދުވަސް ބާކީ އޮތީ. ކޯޗެކޭ ބުނަން އޮތީ، ބުނަން އޮތީ އިބްރާހިމް މުހައްމަދު ސޯލިހު ނުހޮވޭނެ. ވަރަށް ބޮޑު ޝުކުރިއްޔާ. އަޅުގަނޑު މިއަށް ތަރުތީބު ސޮޅި ޑެޕިއުޓީ މޭޔަރ. މޭޔަރ، އަނެ، މޭޔަރ ފާހަގަކުރެއްވި މި ކިހިނެއްތޯ އަޅުމެން ހަދާނީ. އަޅުމެން ގަބޫލުކުރާ ގޮތުގަ މާލޭ ސިޓީގަ މި ލެވެލްގެ ކަމެއް ނޫނީ މި ބާވަތުގެ ކަމެއް ހިނގާ ކަމަށް ވަންޏާމު، އަޅުގަނޑުމެން ގަބޫލުކުރާ ސްޓޭންޑަޑަކީ ކޮބައިކަން އާއްމު އެންމެންނަށް ސާފުވާނެހެން، މީގަ ހުއްދަތައް އަންނަ ތަރުތީބަކީ ކޮބައިކަން އާއްމު އެންމެންނަށް ސާފުވާނެހެން، އަޅުގަނޑުމެން އެބަޖެހޭ ރަސްމީކޮށް އާއްމު އިއުލާނެއް ގެޒެޓު ކުރަން. އެބަ އަޅުމެން ކައުންސިލުން ގަބޫލުކުރާ ސްޓޭންޑަޑަކީ ކޮބައިކަން މި މާލޭގަ ކަމެއް ބާއްވާ ކަމަށް ވަންޏާ އެކަން ކުރަން. އޭގެ ފެސިލިޓޭޓް ކުރުމަށްޓަކާ ކައުންސިލްއަށް އެ މަޤްޞަދުގަ އަޅުގަނޑުމެން އަނެއް މި އޭރު ޓެންޓުތަކެއް ވެސް ގެނައި. މާނަޔަކީ އަޅުމެން ގަބޫލެއް ނުކުރަމޭ މާލޭގަ މި ސަތަރި ޖަހައިގެން އަނެއް އެކަންތައްތައް ކުރާނެ ކަމަށް، ކުރަން ޖެހޭނެ ކަމަށް އަޅުމެން ގަބޫލު ނުކުރާތީ އަޅުމެން އެގޮތަށް ބޭނުންވަނީ. އެހެންވީމަ އެންމެ މުހިއްމު ކަމަކަށް އަޅުގަނޑަށް ފެންނަނީ މީގަ އެބަހުރި މި ނަގަންޖެހޭ ހުއްދަތަކެއް ކަމަށް ބަޔާން ކުރާ. މިސާލަކަށް އެކޮނޮމިކް މިނިސްޓްރީން އަނެއް ނެރެފައި އުސޫލެއް އެބައިދޭ. މި ކައުންސިލުގެ ހުއްދައެއް އިންނަން އެބަޖެހޭ. އެހެން ވެއްޖެކަމަންޏާ އެ އުސޫލާ މީގަ މިވަރު ކަންކަން ސާފުވާނެ ގޮތަށް އަދި މާލޭ ސިޓީގަ މިވަރު ކަމެއް ބާއްވާ ކަމަށް ވަންޏާމު، އެ ބާއްވަންޖެހޭ ސްޓޭންޑަޑަކީ ކޮބާކަން ސާފުވާނެ ގޮތަކަށް އާއްމުކޮށް، އެންމެންނަށް ސާފުވާނެ އިއުލާނެއް އޮތުން އަޅުގަނޑަށް ހީވަނީ ބުއްދިވެރިހެން. އޭރުން މިކަންތައްތައް މިގޮތަށް ނުވާނެ. އެ މާނައަކީ އެ ސްޓޭންޑަޑް ނުފެތޭ ކަމަށް ވަންޏާ ހުއްދައެއް ނުލިބޭނެ މިތަނަކުންނެއް. އެއޮތީ ވަރަށް ސާފުކޮށް އެކަން އަޅުމެންނަށް ހައްލު ކުރެވިފަ. އެ ސްޓޭންޑަޑަކީ ކޮބާކަން އަޅުމެން ލިޔެލާފަ އޮތީމަ، އެ ސްޓޭންޑަޑް އަނެއް ނުވާކަމަށް ވަންޏާ ނުވާނެ. ދެން މި ވާނެ ގޮތަކީ، ދައުލަތުގެ އިދާރާތައް ގުޅިގެން ހިނގާ ކަންތައްތަކުގަ ހުރިހާ އެންމެން ވެސް މި އަނެއް އެއްބާރުލުން ދޭނެ. ފުރަތަމަ މި ސަރުކާރު ވެރިކަމަށް އައިސްގެން މި ސްޓެލްކޯ ހިންގާން ވެގެން ގެންގުޅުނު ބޭފުޅާ ކަމުނުގޮސްގެން ދެން ހޯދީ ވަރަށް ގިނަ ދުވަސް ވަންދެން އިއުލާނުކޮށްގެން ސައިންޓިސްޓެއް، ފުރަތަމަ ފަހަރަށް ސައިންޓިސްޓެއް ސްޓެލްކޯގެ އެމްޑީ ކަމުގަ މަގާމުގަ މިހާރު އެހެރީ. އޭނައަށް އެނގޭ ކުރިއަށް އޮންނަ މަހުގަ ރައްޔިތު މީހާގެ ބިލަށް އިތުރުވާނެ އަދަދު. ކުރީބާގަ ބުނެލަން އަންދާޒާ ކޮށްފަ އެވަރުގެ ސައިންޓިސްޓެއް މިހާރު އެހެރީ ސްޓެލްކޯގެ އެމްޑީއަކަށް. އެހެންވީމަ ވާނެ ގޮތަކީ މާލޭ ރައްޔިތުންގެ ބިމުގަ ސްޓެލްކޯ އެމްޑީ އިބްރާހިމް މުހައްމަދު ސޯލިހު ޕްރޮމޯޓް ކުރަން ވެގެން ލެޑު ޕެނަލް ޖަހަން އުޅެނީ މާލޭ ސިޓީ ކައުންސިލުގެ ހުއްދަ ނުހޯދާ. ނުހޯދާ އެކަން ކުރަނީ. އެހެން ވެއްޖެ އެ ވާހަކަ އަހަރުން ދައްކާނެ. އެއީ މާލޭ ރައްޔިތުންގެ ހައްގެއް، މާލޭ ރައްޔިތުންނަށް އެ ބިންތަކުން ދޭންޖެހޭ ލާރި ނުދީ ހުރި. ނުދީ ހުއްޓާ އަނެއްކާ ލެޑު ޕެނަލްތަކެއް ޖަހައިގެން އެ އުޅެނީ އިބްރާހިމް މުހައްމަދު ސޯލިހު ޕްރޮމޯޓް ކުރަން. އެ ވާހަކަ އަހަރުން ދައްކާނަން. ދެން އެކަންކަމުގަ މި ކައުންސިލުން ބަސް ނުބުނެ އޮތުމަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ވަރަށް މި އަނެއް ކޮށްގެން ވާނެ ކަމެއް ނޫން. މި ކައުންސިލުން ފޮނުވަންޖެހޭ ސިޓީތަކާ އެ ހުރިހާ އެއްޗިސްތައް އެކޮޅަށް ފޮނުވާ ނަގަންޖެހޭ ހުއްދަތައް ނުނަގާ ކަމަށް ވަންޏާ މި ކައުންސިލުން ގޮތެއް ނިންމައިގެން އެ ލެޑު ޕެނަލްތަކަށް ގޮތް ނިންމަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މި ކައުންސިލަށް އޭގެން އާމްދަނީ ލިބެން ޖެހޭނެ. އަޅުގަނޑު ގަބޫލު ކުރާ ހަމައެކީ. އެހެން ވެއްޖިއްޔާ އެ ލާރި ނުލިބޭ ގޮތަކަށް އެކަން ކުރާ ކަމަށް ވަންޏާ އެކަން ހުއްޓުވެން ޖެހޭނެ. ހުއްޓުވެން ޖެހޭނެ. އެ ވާހަކަ އަޅުގަނޑު ދަންނަވާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. މޭޔަރ، ބާރުތައް އަތަށް ނަންގަވަމުން، ނަންގަވަމުން، ނަންގަވަމުން ގޮސް، މިހާރު މިނިސްޓްރީ އޮފް ނޭޝަނަލް ޕްލޭނިން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރުން މާލޭގަ ނައިޓް މާކެޓް ބާއްވާ ހިސާބަށް ކަންތައް ދިޔައީ. ތިމަންނަގެ އަތުން ކޮށްދެވޭނީ، ކޮންމެ ކަމެއް ވެސް ކޮށްދެވޭނީ ތިމަންނަޔަށޭ ބުނުމުގެ ގޮތުން މަސައްކަތް ކުރަމުން ގޮސް މިހާރު ބޮޑު މިނިސްޓްރީއެއް، ސަރުކާރުގެ އެންމެ ބޮޑު ވުޒާރާ، އެންމެ ބޮޑު ބަޖެޓް އޮތް ތަނުން މިހާރު ނައިޓް މާކެޓް ހިންގަވަނީ. ޚުދު ސަރުކާރުން އަމިއްލައަށް އެކަމަށް އެކުލަވާލެއްވި، އަޅުގަނޑުމެންގެ މަޝްވަރާއާ ނުލާ އެކުލަވާލެއްވި ގަވާއިދުގަ ވެސް ބުނާ ގޮތާ ޚިލާފަށް. އަޅުގަނޑަށް ޝައްކު ގާނޫނީ ދައުލަތެއްތޯ ގާނޫނީ ވެރިކަމެއްތޯ ކުރައްވަން ގަސްތު ކުރައްވަން އެއުޅުއްވަނީ. މުޅިން ފެންނަނީ މޭޔަރ މި ކަހަލަ ވިޔާނުދާ ކަންތައް. އަމިއްލައަށް ހަދާ ގާނޫނާ ގަވާއިދަކަށް ވެސް އެއްވެސް އިހުތިރާމެއް ނެތް. ލާމަރުކަޒީ ނިޒާމް އޮޅާލައްވައިފި. އޮޅާލީމަ ނޫންތޯ ސަރުކާރުން މިހާރު ނައިޓް މާކެޓު ހިންގަން ހިފަން މި ޖެހެނީ. އެހެންވީމަ އަޅުގަނޑަކަށް މި ސަރުކާރުން ކޮށްފަ ނުކުރާނެ އެއްވެސް ކަމެއް އެއްކަމަކަށް ނުފެނޭ. މިހާރު ސަރުކާރުން މި އިންތިޚާބަށްޓަކާ ހަމަ ކޮންމެ މީހަކަށް ކޮންމެ ހުއްދައެއް އަދި ގާނޫނާ ގަވާއިދު ކޮންމެ އެއްޗެއް ބުންޏަސް ދީގެން ކުރިއަށް ގެންދާ ގޮތަށް މިއޮތީ. ކުޑަކުދިންނާ ބެހޭ މީހުން، ވަރަށް ސާފުކޮށް މި ދަންނަވަނީ، ކުޑަކުދިންނާ ބެހޭ މީހުން، ރޭޕުގެ މައްސަލަތަކުގަ ހުރި މީހުން، މަސްތުވާ އެއްޗިހި މި ރާއްޖެއިން އެތެރެކޮށްގެން ތިބި މީހުން އެ ދޫކޮށްލައްވަނީ އިންތިޚާބަށް. ދެން ވިދާޅުވަނީ އޭގެ ނަންތައްވެސް ހާމަ ކުރެއްވޭކަށް ނެތޭ. އެހެންވީމަ އަދި ނައިޓް މާކެޓެއް ހިންގަވަފާން ނޫންތޯ އިންތިޚާބު ކާމިޔާބު ކުރައްވަން. ވަރަށް ވިޔާނުދާ ކަމެއް. އަޅުގަނޑު ގާތުން ދަންނަ މީހެއް މިނިސްޓަރ އޮފް ނޭޝަނަލް ޕްލޭނިން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ. އަޅުގަނޑު ހިތުން ބައްލަވަން ވާނެ އިނގޭތޯ ނައިޓް މާކެޓް ހިންގުމުގެ ހުއްދަ ދިނުމާ އެކަހަލަ ކަންތައްތަކުގެ ތެރެއަށްވެސް ފައިބާ ވަޑައިގަންނަވާ އިރުގަ ވިސްނަވަން ވާނެ އިނގޭތޯ މިރާއްޖޭގެ ގާނޫނުތަކާ ގަވާއިދުތަކާ އަދި ތިމާމެންގެ ވެސް ކޮންމެސް އަގަކާ ފެންވަރެއްވެސް ހުންނަން ވާނެ އިނގޭތޯ. ތަނަށް އެބަ މެންޑޭޓެއްވެސް ކަނޑައަޅުއްވާ. ތިމާއަށް ދަސްވެފަ ހުރި އެއްޗިހިތަކެއްވެސް ހުންނާނެ. ތައުލީމް ހާސިލްކޮށްގެން ހޭހުރި ރަނގަޅު މީހުން އައިސް މިހާރު އިންތިހާބެއް ކާމިޔާބު ކުރައްވަން މިހިރި މަގުތަކުގަ ނައިޓް މާކެޓު ހިންގާ ހިސާބަށް ކަންތައް މިއޮތީ ސަރުކާރުގެ ފެންވަރު ދަށްވެފަ އިނގޭތޯ. ދެން އެ ހަމަ ބޮޑު ސޯބުގަ ހުރި ފެންވަރު ދެން ހުރި އެއްޗީގަ ވެސް ހުންނާނީ އިނގޭތޯ. އެއީ އެ ވާގޮތަކީ ރައީސް މުހައްމަދު ސޯލިހް، އިބްރާހިމް މުހައްމަދު ސޯލިހް ހުންނަވަނީ ޚިޔާލު ބޭންކްރަޕްޓް ވެފަ. އެހެންވީމަ މިކަހަލަ ކަންތައް ކުރައްވަނީ އިނގޭތޯ. މިހާރު ދެން ހަމަ އަޅުގަނޑަށް އެއްގޮތަކަށް ވެސް ނޭނގެ ދުވަސްކޮޅަކުން ކޮން ފަދަ ކަމެއްކަމެއް މި ރަށުގަ ދެން މި ކުރިއަށް އޮތް 79 ވަރަކަށް ދުވަސް ތެރޭގަ ކުރައްވާނީ. ހަމަ އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ އަޅުގަނޑުމެންގެ ހަމަ ހުރިހާ ބާރުތަކެއް ވެސް މި މުއްދަތުގެ ތެރޭގަ ނަންގަވައިގެން ހުރިހާ ކަމަކާ ހަވާލުވެ ވަޑައިގަންނަވަން އުޅުއްވަފާނެ. މަގުފާރަވެރިން ވެސް އެއީ މިނިސްޓްރީގަ އިންނަ ސްޓޭޓް މިނިސްޓަރ ކުރައްވާ ކަމަކަށް އެ ބޭފުޅާގެ ދަށަށް ގެންދަވާފާނެ. ކޮންމެ ފަދަ ކަމެއް ވެސް ކުރައްވަފާނެ އިނގޭތޯ. ޝުކުރިއްޔާ. މާފުކުރައްވާތި، އަޅުގަނޑު އަދި މި ދަންނަވާލަން ބޭނުންވީ މިގޮތަށް މީހުން ގަދަ ދައްކައިގެން ގާނޫނާ ގަވާއިދާ ޚިލާފަށް ކަންތައް ކުރީމަ މިތަނުން އަޅުގަނޑަށް އެނގޭ މި ސިޗުއޭޝަންގަ ދެން ގޮތެއް ވެސް ނެތް. އަޅުގަނޑުމެން ގަދަބާރު ބަޔަކަށް ގެއްލުން ވެސް ދޭކަށް ނުވާނެ. އެހެންނަމަވެސް ދެން އެހެން މިތަނުން ހައްދަވައިގެން ނުވާނެ. މިތަނުން ނަގަންޖެހޭ ހުއްދަ ނެގުމަށް ފަހު ކުރަންޖެހޭ ކަމެއް ކުރައްވައިގެން ނުވާނެ ހުއްދަ ނުނަންގަވައޭ އިނގޭތޯ. ދެން އަޅުގަނޑުމެން ފަހުން މި ހުއްދަ ދެނީ ސަރުކާރުގެ ގަބުކަމާ ގަމާރުކަން ހުރިވަރުން އެތައް ބަޔަކަށް ގެއްލުންވާ ގޮތަށް ގާނޫނާ ޚިލާފަށް މިކަން ކުރުމަށް މި ދެނީ. ދެން އެމީހުންގެ މައްސަލައެއް ނޫން މި މައްސަލަޔަކީ. ސަރުކާރުގެ ގަބުކަމާ ގަމާރުކަން. އެހެންވީމަ އެކަމުގެ ސަބަބުން ބަޔަކަށް ގެއްލުންވާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން އެ ގެއްލުން ފެސިލިޓޭޓް ކޮށްދޭކަށް ނުވާނެ. އަޅުގަނޑުމެން ބަލަން ވާނީ އެ ވީހާވެސް ކުޑަކުރެވޭތޯ. އެހެން ނަމަވެސް، އާންމު ރައްޔިތުންގެ، މާލޭގެ ރައްޔިތުންގެ ސަމާލުކަމަށްޓަކާ އަޅުގަނޑު ދަންނަވަން، އެއްގޮތަކަށް ވެސް މި މިނިސްޓްރީ އޮފް ނޭޝަނަލް ޕްލޭނިން، ގައުމީ މާ ރޭވުމުގެ އިދާރާ، ވުޒާރާއިން ކުރާ ކަމެއް ނޫން ނައިޓް މާކެޓް ބޭއްވުމަކީ. އެއީ ވަރަށް ލޯކަލް އިޝޫއެއް އަޅުގަނޑުމެން ކުރާ ކަމެއް އިނގޭތޯ. އެހެން ފަހަރެއްގަ ތަނެއްގަ އިންނަވާ ސްޓޭޓް މިނިސްޓަރ ކޮންމެސް ކަހަލަ ޕޮލިޓިކަލް ޕޮއިންޓެއް ނަންގަވަން ވެގެން ވިދާޅުވެދާނެ ތޯއްޗެއް ތިމަންނައޭ އެކަން ވެސް ކުރަނީ ކިޔާން ފޭކް ހުއްދައެއް ވެސް ދީފާނެ. މާތްކަލާކޮ ކުރެވޭކަށް ވެސް އެއްކަމެއް ނޫން އެހެން އެގޮތަކަށް. އެއީކީ އިކޮނޮމިކް މިނިސްޓްރީ ގަވާއިދު ވެސް ހުއްދަ ދޭ ތަނެއް ނޫން. އަނެއްކާ މާލޭގެ ބިންތަކާ މާލޭގެ ޕަބްލިކް ސްޕޭސަސްއާ މިބާވަތު ކަންތަކީ މާލެ ސިޓީ ކައުންސިލް ގާނޫނީ ގޮތުން ޒިންމާ ކުރެވިފައިވާ ކަންތައް. މިތަނުގަ އޮންނާނެ އުސޫލެއް. އަޅުގަނޑުމެން އިރާދަކުރޭ ރައްޔިތުންނަށް ޑެޕިއުޓީ މޭޔަރ ވިދާޅުވި ގޮތަށް އެކަން ސާފުކޮށް އަރުވާނަން. ސަރުކާރުން މި ހިންގަވާ ވިޔާނުދާ ކަންތައްތައް ހުއްޓަވާލައްވަންވީ އިނގޭތޯ. ހުއްޓަވާލައްވަންވީ ލާމަރުކަޒީ ބާރުތައް ލޫޓު ކުރެއްވުމުގެ މަސައްކަތް، ލޫޓުމާރު ކުރެއްވުމުގެ ކަންތައް ހުއްޓަވާލައްވަންވީ. ޝުކުރިއްޔާ. ސަރުކާރުގެ ފެންވަރު ތި ނައިޓް މާކެޓުގަ ޖަހާފަ ހުރި ސަތަރިން އެބަ ދޭހަކޮށްދޭހެން އަޅުގަނޑަށް ހީވަނީ. ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހުރިހާ ބޭފުޅުންނަށް މި ބޮޑު ބަންދެއް އަންނާތީ ހަމަ އީދުގެ ތަހުނިޔާ އަދި ޙައްޖުގެ ހެޔޮދުޢާ ދަންނަވަން. މި ޙައްޖު، އާދެ، އަޅުގަނޑު ފުރުސަތު ދޭނަން އިނގޭތޯ. މި އަޅުގަނޑުމެން ނިންމި ނިންމުމުގެ ދަށުން އީދުގަ މާލެތެރެ ޒީނަތްތެރި ކުރުމަށްޓަކާ ލައިޓް ހަރުކުރުމުގެ މަސައްކަތް ފެށި، މި އެބަ ހަރުކުރެވެމުންދޭ. ދެން ޙައްޖު ވިލޭރޭ ދިއްލަން. އެހެން މާނަޔަކީ ޙައްޖު މަހު، ޙައްޖު ވިލޭރޭ އިނގޭތޯ. އެރޭ މަޣުރިބް ނަމާދު ނިންމާފަ، ޖުމްހޫރީ މައިދާނުގަ އަޅުގަނޑު މި ތިބޭފުޅުންނަށް ހަމަ ދައުވަތު އަރުވަން ހުރިހާ ވެރިންނަށް ވެސް ދަންނަވަން، ސްޓާފުންނަށް ވެސް. އެސްޖީ ޖުމްހޫރީ މައިދާނުގަ އަޅުގަނޑުމެން ކުޑަކުޑަ އިވެންޓެއް، އެތަނުގަ ބެހެއްޓޭ މައި މި ގިޑިގެ ލައިޓް ދިއްލާލުން އިރާދަކުރެއްވިޔާ ބާއްވާ ގޮތަށް ޕްލޭން ކޮށްފަ މިއޮތީ. ދެން މުޅި މާލެ ވަށާ މައި މަގާ މަޖީދީ މަގު ކަހަލަ ތަންތާގަ ހުންނާނީ ލައިޓް ހަރުކުރެވިފަ، ވިލިމާލޭގަ ވެސް ހުންނާނެ. މި އަރބަންކޮށް ހުޅުމާލެ ބަލަހައްޓާތީ އަދި ހުޅުމާލެ މިވަގުތު ނުދެވުނަސް. އެހެންވީމަ މި އެރޭ ލައިޓްތައް ދިއްލަން ނިންމާފަ މިވަނީ. ދެން އެރޭ ދިއްލާ އިރުގަ މިދެންނެވިހެން އެކަން ފާހަގަކޮށްލުމަށް ހަމަ ކުޑަކުޑަ އިވެންޓެއް މަޣުރިބް ނަމާދަށް ފަހު 6:45ގަ ޖުމްހޫރީ މައިދާނުގަ ބާއްވަން ހުރިހާ ބޭފުޅުންނަށް ދައުވަތު އަރުވަން. ދެން އީދު ނިމި، އީދު ފެސްޓިވް ޕީރިއަޑް ނިމެންދެން އަޅުގަނޑުމެން ލައިޓް ދިއްލާ ބަހައްޓާނެ. ދެން މި ލައިޓްތަކަކީ ހަމަ ދެން އަންނަ އިވެންޓަކަށް ވެސް ބޭނުން ކުރެވޭ ކަހަލަ ލައިޓް. އިރާދަކުރެއްވިޔާ ފިތުރު އީދަށް ވެސް ހަމަ ރައްކާތެރިކޮށްފަ އަދި ހަމަ ބޭނުން ކުރެވޭނެ. އެހެންވީމަ އެކަން ފާހަގަކޮށްލާފަ މި އަޅުގަނޑު ތިބޭފުޅުންނަށް އެކަން ދަންނަވާލަން ބޭނުން. ޑެޕިއުޓީ އެއްޗެއް ދަންނަވާލަން ބޭނުން. މި އީދުގެ ކުރިން އަޅުމެން ބާއްވާ އެންމެ ފަހު ކައުންސިލް ބައްދަލުވުން ވާތީ އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުން. އަޅުމެން ކައުންސިލުން ނިންމީ މި އުޟްޙިޔާ ކަތިލުމުގެ އިވެންޓުގެ ވާހަކަ، އޭގެ މި ކަންތައް މިހާރު ގޮއްސަ އިން ހިސާބާ އެ ވާހަކަ ސާފުކޮށްލަދެއްވި. ކަން އަޅުގަނޑު ހަނދާނުން ކައްސާލީ. އުޟްޙިޔާ ކަތިލުމުގެ ބަކަރި ގެނައުމަށް މަސައްކަތް ބަޔަކާ ހަވާލު ކުރެވިގެން އަދި ރާއްޖެ ހަމައެކަނި އާދެ. އެހެން ނަމަވެސް ވަރަށް އަވަހަށް ކޮންމެ ގޮތެއް އީދު ކުރިން އަންނަން ޖެހޭނެ ދެއްތޯ؟ އެކަން އެބަ ހިނގާ. އެހެންވީމަ އަޅުގަނޑު އަތުގަ މިވަގުތު އަޕްޑޭޓް ނެތީމަ މާފުކުރާ، ދެވެން ނެތީ. އެހެން ނަމަވެސް އިރާދަކުރެއްވިޔާ އެ މަސައްކަތް އެބަ ކުރިއަށްދޭ. އާދެ، އިއުލާނުވެސް ކުރެވެން. ދެން އަނެއް ޕްލޭނިން މިނިސްޓްރީއަށް ލިޔެފަވާނީ މި އެބަ ނައިޓް މާކެޓް ނިމޭތޯ ބަލަން އެބަ ޖެހޭ. އަޅުގަނޑުމެން އެތަން ހޯދަން ލިޔެގެން މިއުޅެނީ ބަކަރި ކަތިލަން އިނގޭތޯ. އެތަން ނުލިބިއްޖެ އަނެއްކާ. އެހެންވީމަ ނައިޓް މާކެޓް ބާއްވަމުން އެދާ ތަނުގަ އުސްފަސްގަނޑުގަ ބަކަރި ކަތިލުން ބާއްވަން ވިސްނާފަ މިއޮތީ. ދެން އެހެންވީމަ އެކަމުގެ އަޕްޑޭޓެއް އަޅުގަނޑަށް މިވަގުތު ދެވެން ނެތީމަ ނުދެންނެވުނީ އިނގޭތޯ. އެހެންވީމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް. ބައްދަލު ނިމުނީ. އައްސަލާމު ޢަލައިކުމް.